ในตอนนี้ เจริญพร ก่อนเดินเรื่องเข้าในเรื่องนิทานธรรม ก่อนสินำเอาคำสอนมาแจกแจงให้โยมฮู้ สิกี่หอยต้องมีคู สิกี่ปูต้องมีเยื้อง บ่เปลืองไฟดอกสินธาร จารย์ทองเพชรผู้ประพันธ์หันปากกาแต่งแต้มเขียนเรื่องแต่ก่อนมา พระอาจารย์กิตติศักดิ์ วรกิตติ ผู้เพิ่นเป็นหัวหน้าพากันท่องบทนิทาน ฉันสังวาลผู้องค์สองหากต่อรองประคองคำ เพิ่นอาจารย์กรวัตรน้อย ผู้เพิ่นปัญญาล้ำจัดสรรมาปันหน้าที่ ละเทศน์นิทานในเรื่องนี้ดีหายให้คอยฟัง เพิ่นก็ยังว่าสี่เฒ่าย่อมพลาดพลั้ง ปาดกระดังคือเดียว ทางเคยเที่ยวอาจลืมหลง คันผ่านดงย้อนตำไม้ บัดนี้เจ้าหัวหลาน คณะตักกศิลาเสียงธรรมกสิขอขานใส่เป็นแสงไฟกระบองเติม ย่านโยมลืมสันดอกว่า คันมาฟังเรื่องต่อนิทาน บัดนี้อาตมาภาพจะได้หันมาว่าในหน้าที่ของแม่ตุลุนี สืบต่อไปจับเอาเนื้อในใจความว่า สามาตา ฝ่ายว่ามารดา ชื่อว่าตุลุนี เมื่อสมความมุ่งหมายแล้ว ส่วนบุตรชายบุตรสาวก็มีครอบครัวทั้งสองคนแล้วก็ไม่แคล้วที่จะเป็นห่วง เพราะสมบัติทั้งปวงที่ยังมีอยู่นั้นยังไม่แบ่งให้ใคร เอกทิวสัง คันอยู่มา ณ วันหนึ่ง แม่ตุลุนีจึงเรียกบุตรีของตนเข้ามาสู่ที่ใกล้ไล่เรียง แล้วก็ออกเอ่ยเผยวาจาว่า นี่ละลูกหล่า ภาวดีเอ้ย แม่นเจ้าทำงานสร้างการหยัง ได้ยินเสียงแม่เอิ้นเรียก กรุณาเอ่ยอ้างมาจ๋าเว้าสู่แม่ฟัง ทำหยังอีหยังอยู่น้อลูกหล่า มาหาแม่จักคราวแน่ ภาวดีลูกหล่า บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่หญิงสาวที่ชื่อภาวดีสืบต่อไป มีใจความว่า โอ้ย อีแม่จอมเอ้ย จะเป็นจั่งใด ลุกแต่เดิกตื่นแต่เช้า หุงข้าวเป่าไฟ อันแม่ใหญ่ตุลุนีนั่นน่ะ สมชื่อตุลุนีอยู่ดอก ตุหลูตาหลานั่น จะมันเว้ายากคักซะแม่ฉันเนี่ย อันมาแต่เล่นแต่เที่ยว ว่าสินอนแสบๆ จมปูดจมปูด คาหมากคาปากอยู่ จะบ่คาคอลาวจักมื้อเนี่ย ข้อยจะมาซังคักโพดโพ อันมันเป็นจั่งใดก่อแม่เอ้ย อันมันเอิ้นลูกเอิ้นเต้าออกมานี่ แม่นมีความมีในเอิกในใจ แม่นเจ้าปวดหัว หัวเข่าปวดแอว ความดันเบาหวาน สารบาดเจ้าขึ้นติแม่ เอาลูกเอ้ย ภาวดีลูกหล่า ที่แม่เอิ้นใส่ เอิ้นใส่เจ้านี่ก็มีความสิปากสิเว้าสันดอก อันมีความสิปากสิเว้า แม่น อันคันมีความสิปากสิเว้าก็หันหน้ามาหาลูกหาเต้าแน่ อันงวกซ้ายงวกขวาแล้วมันงวกหาหยังเดี๋ยวเนี่ย อันเพิ่นตั้งจังซี่ก็ได้อวยจังซี่ล่ะลูกหล่า โอ้ ติ่งแฮง ติ่งแฮงบ่ได้ ย้านเฮียนพาหลูสติ ก็จังว่านี่ล่ะ ติ่งแฮงก็บ่ได้ อันแม่ ตั้งแต่ข่อยสิขึ้น ข่อยก็เคาะเบิ่งซะก่อน ป๊อกป๊อกป๊อกซะดอก มึงแฮงผู้น้อยอยู่ มันเคยมีประวัติแล้วซะดอกแม่ เอาละลูกหล่า ภาวดีเอ้ย อันว่าจังไหนแม่ เดี๋ยวนี้เพิ่นว่าสังขารคนนับมื้อเฒ่า สังขารานับมื้อแก่ จ้า แม่นี่ก็แก่ก็เฒ่าแล้ว จ้า แต่เรื่องที่มันของมันคะอยู่นี่ก็ย้อนจากว่า แม่ไปวัดไปวานี่ก็หมู่เพิ่นก็ถามแม่ ไผถาม อ้าว ซุมแม่บ้านแม่ออกอยู่นี่ล่ะ เพิ่นถามว่า ปัญญาตุเอ้ย ว่าซั่น ปานใดเจ้าสิทำบุญแจกข้าวหาพ่อเจ้าผู้ที่ลาวตายไป อันมื้อเช้าเนี่ย อันเจ้าไปจังหันนั่นน่ะ วันพระนั่นน่ะ แม่น อันแม่ใหญ่จอมน่ะที่เป็นผู้ถามเจ้านั่นน่ะ ก็จังซั่นตั๋ว อันซอเจ้านั่นน่ะ อันแล้วซอหาหยัง สมัยยากนำครอบนำครัวผู้อื่นแท้ แต่ชีวิตเจ้าของก็มันรอดเปียง มันก็จะฟ้าวไปว่าให้เพิ่นแม่นล่ะเนาะ เอาก็ว่าโลดล่ะ สิมาหายากนำเฮียนอื่นเฮ็ดหยังเนาะ นั่นล่ะ เพิ่น นึ่งข้าวก็บ่นึ่งข้าวกินนำกันเนาะ นึ่งไผกินไผกินมันตั๋วแม่ นั่นล่ะลูกหล่า เพิ่นก็เลยถามแม่ว่า ปานใดสิทำบุญแจกข้าวหาพ่อเจ้าผู้ที่ลาวตายไป นั่นล่ะ แม่ก็อยากเอิ้นลูกเอิ้นเต้าออกมาปรึกษา แม่นหยังเกาะ ปรึกษาหารือว่าพวกเจ้าน่ะมีส่ำใดเงินคำกำแก้ว ซั่นดอกลูกหลาน อันปรึกษานี่ปรึกษาหยัง ฉันฟังบ่คัก ซั่นดอก เอาเว้าใกล้ๆ ไมค์เบิ่งกันน่ะ มันคือดังค่อยแท้แม่ ว่าพวกเจ้านี่สิทำบุญแจกข้าวหาพ่อเจ้าผู้ที่ลาวตายไปบ่ เงินคำกำแก้วมีพร้อมส่ำใด อันแม่ออกอันเพิ่นสอนเจ้า แล้วก็เจ้าเลยมาถามฉัน นั่นล่ะ อันว่ามีเงินมีคำบ่ พอสิได้เฮ็ดบุญเฮ็ดทานหาพ่อบ่ ซั่นเด้เดี๋ยวนี้ สิได้แจกข้าวบ่ เออ เอ้า สร้างสิซักไท้ไล่เลียงแท้แม่เอ้ย อันเงินคำกำแก้วเนาะ คันว่านายกว่าซั่นก็เปลี่ยน 88 เทื่อแล้วเด้แม่ นั่น อันเงินดิจิตอลดิจิแตนพุ้นน่ะก็ว่าสิได้ก็บ่ได้จักเทื่อ กอกจนว่าวิดกับหม่อง บ่ได้หลับบ่ได้นอนก็ยากแต่นำเงินดิจิตอลดิจิแตนนี่ตั๊วแม่เอ้ย จ่มปูดจ่มปูด ผิดกันนำลูกนำเมีย หาลางคนน่ะหยุมหัวกันพุ้นตั๊ว มึงได้กูบ่ได้ อยู่หั่นลงให้กูบ่ได้ ระบบ อ้าว ค้างอยู่น่ะแม่เอ๋ย เอาอีหล่า อันที่แม่เว้าแม่ปรึกษาอยู่นี่บ่ได้ว่ายากนำเงินนำคำดิจิตอลดิจิตอลอิหยัง ก็แม่นอยู่ อันเรื่องเงินเรื่องคำนี่เนาะแม่ เฮาก็พอได้ใช้ได้จ่าย เดี๋ยวนี้นั่นไอ้มิทยาก็ได้เมียแล้วแม่นบ่ แม่น ฉันก็ได้ผัวแล้ว เออ ผัวก็บ่แม่นผัวธรรมดาเด้แม่ มันเป็นจังได๋ ผัวฝรั่งพุ้นล่ะเนาะ นั่นติ บ้านหนองโนพุ้นล่ะเนาะ เอาก็ดีล่ะลูกหล่าเอ้ย คันได้ผัวอันนอกผัวหน้านี่มันก็มีเงินคำกำแก้วตั๊ว คันว่าจังซั่น หลายปานใดก็เงินคำกำแก้วมีอยู่ อย่าเว้าแฮงหลาย เฮ้อ อย่าเว้าแฮงหลาย เอาคือว่า อยากอายแม่ออกบ้านบ่น้อย เออ ฝรั่งขี้นก เอา มันแล่นนำเขา บ่แม่นเขาแล่นนำข่อย มันบ่มีพอบาท อย่าปาก อันเว้าจังเว้านี่ไปแล่นนำเขา อันเพราะมันมียี่ห้อซื่อๆ ดอกแม่ โอ้ย อันเจ้าสิมาเว้าเรื่องบุญแจกข้าวนี่เนาะแม่เนาะ เออ อันแม่นอนคิดเบิ่งไปเมื่อคืนนี่คิดคักๆ คิดแน่ๆ ต้องคักแล้วติ จักสิว่าอยากเฮ็ดบุญเฮ็ดทานเด้อนี่แม่ อ้าวล่ะเอ้ย อันบุญศีลกินทานนี่มันบ่ธรรมดาเด้แม่ นั่น มันยากแท้เด้ ซุมื้อนี้คันบ่มีเงิน 200,000 300,000 นี่เฮ็ดบ่ได้เด้แม่ หลายอันหลายอย่างบ่ธรรมดาเด้แม่ อันพ่อก็ตายไปแล้วแม่นบ่ บ่เห็นแววดอกพ่อไง มีแต่ขี้ถ่านไฟตายแล้วสูญเสื่อมสิ้น บ่เห็นร่างดอกงางเฮา นั่น ให้ฉันถามแน่บัดเนี่ย ถามหยัง อันไปวัดไปวาไปจังหันจังเพลเนี่ย พร้อมมาจาโลกา คือว่าหนึ่งหั่นน่ะ มันเป็นจังได๋โตบุญให้ฉันถามเบิ่งกันนะ มันเป็นจังได๋ มันลอยองค์ลงมาบ่บัดนี้ มันมานำน้ำสีบ่แม่บัดเนี่ย อันคำว่าบุญบุญนี่เพิ่นก็เอิ้นว่าแปลว่าความสุขความอิ่มความเต็ม มันบ่ ความสุข เป็นโต อันคันเฮ็ดไปแล้ว เฮ็ดไปแล้วมันมีความทุกข์มันสิเป็นบุญติแม่ มันก็เป็นบาปมันแล้ว อันพ่อลาวตายไปแล้วบ่เห็นแววพ่อไง มีแต่ขี้กระดูกไฟตายแล้วสูญเสื่อมสิ้นบ่เห็นร่างห่างเงา อันมันปั่นหมู่นั่งฟังเทศน์อยู่เนี่ยบ่พอผู้ละ 200 บ่บุญนะแม่ เออ มันอิ่มคือจังทอดปลาทูบ่แม่ อ้าวอีหล่า ให้ฉันถามแน่ เอ้ย มัน ก็สิอยากได้อยากโพดอยากโพแท้ แม่นผู้ใดเว้าสู่เจ้าฟัง หลวงพ่อธนาติไปปั่นหูเจ้านั่นน่ะ อ้าว เสียสาเสียสายเด้อพระจะไปเว้านำพระ อันบ้านใดเมืองใดเพิ่นก็เฮ็ดกระทำทุกบ้านทุกเฮือนนั่นน่ะลูกหลาน เมืองเนี่ยเปียงสางว่าซั่น มันเป็นหน้าที่ของลูกของเต้า เสาศาลาว่าซั่นตั้งรากซากอยู่พุ้นน่ะ จักสิแล้วยามใดพุ้นน่ะ จะสิไปเสียลาวบ่ได้เด้ ขายนาเบิดทมก็บ่ได้เด้ เข้านาปังนั่นน่ะ เป็นจังใด สิไปเสียความเพิ่นได้ติ ลูกเต้าก็ได้ เจ้าก็ได้เนาะแม่ นั่นล่ะ อันเว้าเรื่องบุญศีลกินทานนี่เด้อแม่ มันบ่แม่นธรรมดาเด้ ยากตั้งแต่มื้อกางเต็นท์บัดเนี่ย ยากหม่องไหนวะติแม่ ยากหม่องไหน คันว่ามากางเต็นท์จังซี่ เออ เฮาไปเล่าจังซี่ นั่น ก็ไปเว้าต่อ สิเอาบุญสุนทานแม่อีตู่สิเฮ็ดบุญแจกข้าวหาผัว ก็ไปเอิ้นมา 10 คน 20 คน อันผู้ใหญ่บ้านนั่นน่ะ ผู้ใหญ่บ้านบ้านหนองโนน่ะ ไปเล่าพี่เล่าน้อง ประกาศซ้ำบัดเนี่ย เฮาบอกว่าไปเอิ้นทีละคนสองคนไปประกาศ มาแล้วๆ บัดนี้ กางแล้วๆ แทนที่สิเมียเฮียนไปหากินข้าวเจ้าของ มาหายากนำสันหาข้าวหาน้ำให้กิน คราวหนึ่งก็ว่ากระทิงน้อยแน่ ก็ได้ไปหามาสู่กิน บัดนี้แม่เอ้ย ฮ้อนมื้อบุญบัดนี้แม่ แม่นหยังอีก ฮ้อนมื้อบุญว่าติ เออ คันวันเสาร์วันอาทิตย์แม่นบ่ เฮาเชิญว่าซั่น คุณแม่จอมนะ วงเล็บหนึ่งคน จูงลูกจูงหลานมาบัดนี้ คันเสาร์อาทิตย์บัดนี้ นั่น อีนั่นก็อยากกินน้ำแดง บางนั่นก็อยากกินน้ำโค้ก เอา ผู้นั้นก็อยากกินข้าวปุ้น หยุมหัวกันอยู่บัดเนี่ย ทานว่าซั่น 20 บาทว่าซั่น ตู้จนสิขาดดากตั๊วแม่เอ้ย อธิษฐานแล้วอธิษฐานอีกตั๊วแม่เอ้ย อ้าว อันเวียกบ่งานการบ่สร้าง คันมาฟังเทศน์จังซี่ ลองเบิ่งเปียง มาฮอดมาสิกินข้าวมาแต่เฮียน มาฮอดใจละเดี๋ยวกิน บ่มีข้าวกูบ่ฟังเทศน์ บ่ได้ออกฮ้อนท้องตั๊วบัดเนี่ย กินข้าวแล้วแล้วบัดนี้แม่ เคี้ยวหมากบัดนี้ ยากนะบัดนี้ เอาหมากมาแม่บัดนี้ เออ หมากเคี้ยวแล้วแล้วบัดนี้ ทมปูทมปูด เอ้ย จะบ่ฮู้จักความ เอาคักลูกซะ เอ้ย เจ้า ฉันบ่เฮ็ด ฉันบ่พร้อมดอกแม่เอ้ย เว้าแต่ความมันเป็นไปบ่ได้เนาะล่ะ ฉันบ่พร้อม คันความใด เพิ่นก็เฮ็ดบุญเฮ็ดทานนี่ก็ต้องเหมิด อันอย่าเว้าเถาะแม่ เลี้ยงบุญนั่น เอา บ่อุ่นยอบุญนี่ ฉันบ่มัก บ่พร้อม บ่พร้อม บ่เฮ็ด เว้าเรื่องนี้ซะ เว้าเรื่องไหนอีก มอสระอูรอมูล มูล เอา ซะเด้ มออูนมูลซะเด้บัดเนี่ย บัดนี้หันมาเว้า หันมาเข้าเรื่องมูล อันบุญนี่บ่อยากได้ อยากได้มูล ขี้ดินขี้ดอนนั่นน่ะ ซั่นดอก โอ้ย มูลมังสังขยานั่นน่ะ อีแม่เอ๋ย มาเหลียวตนสาดลูกสาวหล่าข่อยดี เดี๋ยวนี้นั่น ไอ้เมธิยาก็ได้เมียแล้ว ฉันก็ได้ผัวแล้ว ยามกลางค่ำกลางคืนแม่บัดเนี่ย แม่นหยังอีก ผัวฝรั่งฉันน่ะ เออ มันถามซะเด้แม่ เอามันถามว่าจังได๋ อ๋อ พาปานได้แม่มึงสิแมงสิปาน พะนะว่า โธ่ มันว่า ฝรั่งว่า เออ มันสิเผาไว้ถ้าแพงหัวมันบ่ ว่าซั่นว่า เออ เอา ฉันก็ว่าใจเย็นๆ พี่จอห์นนี่ ฮอดยามแบ่งยามปัน แล้วก็สิแบ่งสิปันนั่นล่ะพี่จอห์นนี่ ข้อยก็ว่าจังซี่ล่ะเนาะ นั่น นั่นแล้ว ปันแบ่งซะแม่ มูลมังสังขยา ลูกมีสองคน เจ้าสิแพงว่าหยัง เฮ็ดยามเดียวก็ได้ เที่ยเดียวก็ได้ กะลาบุญนั่นน่ะ เอาลูกเอ้ย การแบ่งทรัพย์แบ่งปันให้ลูกให้เต้า มันก็เป็นหน้าที่ของผู้เป็นพ่อเป็นแม่ผู้เกิดก่อนอยู่ดอกลูกหลา เอากัน สิเว้า แต่ว่าการสิแบ่งทรัพย์แบ่งมูล ผู้ที่รับก็ต้องฮู้จักคือกันซั่นเด้ ฮู้จักหยัง ฮู้จักสูงฮู้จักต่ำ เฮือนลุงเฮือนป้า เฮือนอาเฮือนอา ฉันฮู้อยู่ มื้อคืนฉันก็ฮู้ อันสูงต่ำเนี่ย เออ หกสี่เอี่ยวอะ มันบ่แม่นแนวนั้น บ่แม่นสูงต่ำไฮโลจังซั่น จังแล้วก็ว่าสูงต่ำเนาะ เฮ้ย จะแม่นโพดเป็นโพดมึงก็ได้ ว่าจังไหนซั่นนะ อันสูงต่ำแนวนี้หมายถึงว่าฮู้จักเฮือนลุงเฮือนป้าเฮือนอาวเฮือนอาเฮือนพ่อเฮือนแม่ เอาฮู้ ฮู้จัก เบิดนั่นละ ความเฒ่าความแก่บุญคุณของแม่เนี่ยมันเป็นจังได ก่อนสิได้มรดกของพ่อของแม่ไปครอบไปครอง เออ โอกาสนี้นาทีงามก่อนสิแบ่งสิปันนี่ เก้าสิปันแบ่งสิบสิปันนี่ แม่อยากบอกซะก่อน อยากบอกว่า สิบอกลางสั่งสอนมันนี่ล่ะ อันสิบอกลางสั่งสอน อันอีมันเว้าอยู่เนี่ย อันสิสอนฉัน เออ เอาเว้าบัดเนี่ย สอนฉันตั๊ว ว่าให้มันหมานๆ เด้อแม่เด้อ มันสิเป็นท่าบ่ล่ะอีหล่า เพิ่นกำลังสิจกแล้วเด้อ เพิ่นลุกแล้ว ลุกไปเข้าห้องน้ำเพิ่นได้บ่ บัดนี้ ละนามัตถุละสุขาตัสสัง 10 นิ้วขา ขอยกใส่เก้าขันทูลเกียรติเกษา มือ 10 นิ้ว เปรียบเหมือนดวงมาลา ขันธูปเทียนต่างไต้ ตาทั้งสองมี ไว้เป็นแสงไฟกะปองตื่มนะ ละตาทั้งสองมีไว้ ละเป็นแสงไฟกะบองเติม ย่านโยมลืม สันดอกล่างคันลานลานสิเก่าก่อน นะ เจริญสุขทุกท่านนะ บรรดาซุมนักปราชญ์คณะญาติพี่น้องได้มาเข้าดอกอังอ นะ และต่างเด้อเมีย ต่างเด้อพ่อ ตั้งกะตั้งท่า จ้องกะโจดจ่อ แม่นรอรับคอยสดับฟังเสียง เงี่ยงหูหนอลงไว้ ให้กะสงคืออ่อนเอ็มนะ อยากฟังก่อนสอนทรงเจตนาจำนง เ พื่อ อยากฮู้ลึกตื้น กะตีความว่าบ่ดีดอกเมีย ดอกพ่อเอ้ย นะ ละอาวจังว่าในตอนนี้ ดูราเม เจ้าว่า ศรัทธาเฮาผู้ล้อมนั่ง ฟังอดีตนิทานหลัง พอกวีฝากไปผลงาน กินเจ้าไม่มือ นะ โลกวุ่นวายอยู่สู่ กะพอเรื่องคนมัง อันผู้ฮักได้กินหนัง สิแม่นจริงหรือไม่ คอยฟังไป คิดให้ถูก เด้อพ่อ เด้อแม่ เด้อ นะ ละผู้สังกินกันลูกเดียว คือกางที่ขาดทอง จาดทอง เพชรแกงของ และย้อนคนนี้มาขยาย ภาคบรรยายคติธรรม เทศนาดอกไข่อ่าง แมวสองตัว ความหวังกลาง เอาขาลงออกมาอ่านนะ เจ้าหัวหลานสั่งบ้าน รับหน้าที่เป็นแม่เลี้ยง สิเผยข้อต่อคดี นะ ตัวลูกนี้ยามเบา และต่อลูกอ่อนกระทั่งสอง ตั้งกำเมียพวงพองเป็นฟังฝ่าทั้งสองกำมา ลูกสาวจำมันได้ เอาวนมังกันออกแดง เว้าแต่ความเนาะแข็งแข็ง ขอบักความเนาะอยากได้ไม่ยุ่งกะบ่ปาน นะ ละบ้านกะยังเนาะเป็นบ้านติดกับหาน ยังพอยาวขาวยังทาเนาะสีคราม อันพวกน้ำบ่ทันตุง ละครูเป็นครู แหล่งเป็นแหล่ง หัวจิงแข้งยังบ่ทันกลายเป็นหัวคา อันหน้าที่ของบิดามารดายังบ่ทันได้อ้างไผสั่งมาแบ่งปัน นะ ละสมพรจันทร์เจ้าจันทร์ จันทร์อย่าเฝ้าหันขออ้อมซ้อมอาการของตูอย่าสิเปลี่ยนตัวไปก่อนไข้ ละแล้วหายาละไตโบราณเพิ่นบอกเอาไว้ มันผิดเพี้ยนดอกฮีตของ พี่เป็นพี่น้องเป็นน้อง ฟังแม่ก่อนอย่าดันหลาย อยากได้คุณบ่ฮ้อนตาย อย่าฮ้อนปันไปไหน ละคุณบิดามารดานั้นฟังมันต่างสิเว้าต่อ เจ้าท่านฮู้แล้วไป แต่พี่ชายยังคันบ่ฮ้อน ตั้งมาฮ้อน ตั้งแต่โอนแล้ว ละนางแม่ ละนางเอ๋ยนางนาพีผู้นั้นมีสกุณังอาศัยส่วนมีอายัง ระวังกันยังบางบาง พ่อแม่หาลูกเอาหา แม่นทันฮู้แล้วไปนาง และข้อหนึ่งนั้นเพิ่นว่า ขอให้พวกเจ้าตั้งมาเลี้ยงตอบสนองภูมิ ได้แก่ตัวบิดามารดา อย่าสิไปคันทำชั่ว ข้อสองนั้นนะ ละกิจทั้งปวงก็ให้ช่วยสอง คืออย่าให้พ้นนะ นางเอ๋ยนาง ข้อสาม ดำรงวงศ์ตระกูล อย่าให้ไผขันเหยียบย่ำ จำไว้อย่าสะได้ ละข้อห้านั้น ละยามเพิ่นตาย ละข้อห้านั้นนะ ละทรัพย์สมบัติเพิ่นแบ่งไว้ อย่าใจไผกินนะ ทรัพย์ในดินสินใน ให้มันเพียงอาชีพไว้ ข้อห้านั้น ยามแม่เวียนคืนโค้งมรณังคืนบ้านเก่า ขอให้มวลลูกเต้าทำบุญต่างดอกส่งหา ละค่าเฮือนซานเพิ่นได้ให้ ค่าไก่เพิ่นได้แต่ง ละเพิ่นบ่ทวง คันพ่อแดงอย่าลืมคำแม่เบา ให้จำเขาสาย จั่งซั่นละลูกหลานเอ้ย คำใดดีคำใดงาม แม่ก็บอกสั่งสอนแล้ว มีห้าข้อห้าอย่าง จ้า อันที่แม่อ้างมานี่แม่นจำได้จักข้อจักอย่างบ่นาง เดี๋ยวนี้ อันก็ฟังอยู่ดอกแม่ อันทั้งฟังเจ้าทั้งซ้อมเจ้าซั่นดอก ข้อยย้านเบาหวานเจ้าขึ้นซั่นดอก อันผู้เฒ่าก็เว้าได้ส่ำนี้ล่ะ มันเป็นตาม่อมแหลงบ่ซั่นดอก ม่อมบ่ม่อมกะซ่างหัวมันเถาะลูกหลา อันฟังนั่นก็จำก็จื่ออยู่ดอกแม่ จำได้อยู่ จำได้อยู่ จำได้ข้อใด จำได้ข้อสุดท้าย อันเจ้าว่ายามแม่เวียนคืนโค้งมรณังกลับบ้านเก่า ให้มวลลูกและเต้าทำบุญสร้างว่าส่งหาว่าซั่นเถาะ กะจั่งซั่นล่ะลูกเอ้ย อันเว้าอยู่เดี๋ยวนี้ฝากฝัง ย้านตายนี่บ่ได้กินข้าวแจก เอากะจั่งซั่นล่ะ ก็บอกลูกบอกเต้าแนวใดมันเพิ่นบ่เคยบอกเคยกล่าวนั่นล่ะลูกหลา บ่ยากดอกแม่ ลองตายเบิ่งติล่ะ เอา ตายเดี๋ยวนี้ก็สิแจกเดี๋ยวนี้ล่ะ ข้าวนั่นบ่ยากจักเม็ด ผู้ใดว่าความเป็นความตายมันลองได้บ่เดี๋ยวนี้ เอากะจักแล้วเนาะ กะถ้าเจ้าบ่เสียใจลูกใจเต้า มาสร้างว่าสร้างเว้าไปทั่ว แต่ว่ามันกะคาอยู่คือเก่าล่ะแม่ คาหยัง คามูล แบ่งซะ ปั่นซะ มันสิเว้าจั่งใดก็คือเก่าล่ะแม่ อันบ่แล้วล่ะว่า อันเจ้านั่นแม่นสิบอกสิสอนเจ้า ฉันก็ฟังซุมื้อ อันตั้งแต่นอนอยู่นั่นน่ะ เจ้าก็ไปเข้าความฝันข่อย ความสั่งความสอนเจ้านั่น ความเว้าความว่านั่นน่ะ นั่น นั่นน่ะ เขาเอาน้ำฮ้อนมาให้นั่นกินนั่นน่ะ เอามาพี้ แม่ข่อยเบาหวานขึ้น เอา เอา งานที่สองนั่นน่ะ คันบอกลางสั่งสอนแล้ว มันก็บ่จดบ่จำลูกเอ้ย เอา การแบ่งทรัพย์แบ่งมรดกอีกอย่างหนึ่งในหนึ่งก็ต้องให้ลูกให้เต้ามาครบสั่งสอนพร้อมกัน เอา แต่ตัวจั่งค่อยแบ่งค่อยปันได้ ปันแบ่งสองคนนั่นบ่ได้ว่าซั่นเถาะ บ่ได้ เอา มันคาหยังเดี๋ยวนี้ มันคาไผอีกบัดเนี่ย มันคาอ้ายของเจ้า เอา อยู่ไส เมธิยะ เอิ้นมา เอิ้นมา เอาว่าจั่งใดลูกหล่าเมธิยะเอ้ย แม่นทำอีหยังเฮ็ดอีหยังกุกกุกกัวกัวอยู่นำตะลุมตะลาง ขึ้นมาทั้งเฮือนทั้งซาน ขึ้นมาสั่งสอนแม่ซอยน้องแน่ โอ้ มาสั่งสอนน้องซอยแม่นั่นแหละลูกหล่า โส เมธิยะปุริโส ฝ่ายว่านายเมธิยะผู้บุตรชาย ฟังบรรยายของน้องสาวเอาเรื่องราวมรดกมาหยิบยก เมธิยะจึงพูดกับน้องสาวออกไปว่า ภาวดีหล่าคำแพงเอ้ย ตื่นมาตั้งแต่เช้าตั้งแต่เสี้ยว สมาปากหวานแท้ แม่นเว้าแม่นจากับอีแม่อันใดคือเสียงขึ้นหรือเสียงลงแท้ คือบ่ลงรอยกันแท้ล่ะ มีปัญหามีเรื่องอันใดลองเว้าสู่อ้ายฟังเบิ่งดูล่ะนาง บ่ว่าสิลงรอยเด้นี่ เลียมีกว่าขี้เลียเท่านั้น เอาไปหยัง น้ำซี่เลิกกระดอ มันบ่ลอยหัวปอดมาเด้นี่ เป็นจั่งใดคือได้เว้าคือได้จาจั่งซั่น บ่ลงรอยแบบใด อ้าว พี่เอ้ย มันบ่ลงรอยนั่นน่ะ มันบ่ลงโตดอกพี่ บ่ลงโตเรื่องอันใดล่ะครับ อันเวียกบ่งานการบ่สร้างบ่ฮู้จักอันใด นำลูกนำเต้าก็เว้าซุ่มสี่ซุ่มห้าไป จั่งใดจั่งชวนฉันแหมพี่ ชวนไปไส อันชวนเฮ็ดบุญหาอีพ่อพะนะ ถามหาเงินหาคำแต่ละมื้อละเว็น สิใช้สิจ่ายสิจับสิบายลูกเต้า จะมันยากแม่นแค้น จั่งซั่น อันสิไปหาเฮ็ดบุญให้คนมาหุ้มอยู่หุ้มกินจั่งใด มันขาดทุน ฉันก็ว่าจั่งซี้ เว้าบ่เข้าหูล่ะว่าติ เว้าบ่เข้าหู เว้าผิดตับคักซะ ก็เลยเป็นประเด็นสำคัญ ฉันก็เลยว่าจั่งซี้บัดเนี่ย ว่าจั่งใดอีก เซาเว้าเรื่องบุญ เดี๋ยวนี้นั่นไอ้เมธิยะก็ได้พี่นางมาฮ่วมเฮือนฮ่วมซาน จั่งซั่น มาเป็นดองเป็นเกี่ยวกับพี่น้องป้องปายแล้ว ฉันก็ได้ลูกได้ผัวแล้ว เป็นฝั่งเป็นฝา แน่ มูลมังสังขยานาทงใดสิให้ฉัน ไฮ่หม่องใดสิให้ฉัน แบ่งปันสันส่วนออกมา จั่งซั่น ลูกเต้าสิได้ฮ่างสิได้มี สิไปหอบอู้ยู่อู้ยู่จั่งใด ข้อยว่าจั่งซี้ล่ะพี่ ก็เลยเถียง บัดนี้หม่องมันสิยากแม่นบ่พี่บัดเนี่ย หม่องใดสิยาก เอ้า บ่ยากจั่งใด เป็นจั่งใด ลาวก็แฮ่งบ่สำบายแม่นบ่ จั่งซั่น ไม้ใกล้ฝั่งนั่งใกล้ห้วย จักสิโงยมื้อใด จักสิโคนมื้อใด เอามาสั่งว่า เกิดคาถาย่างลงเฮือนไปเข้าห้องน้ำแม่นบ่ จั่งซั่น มื่นห้องน้ำล่ม หัวฟาดผนังปุ๊ก เน่ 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 มันก็เสียงเล่าเนาะนี่ มันก็ยากอีกแล้วบัดนี้ ไปฟ้องผีฟ้องศาล โอ้ย เสียค่าทนงทนายบ่หน่อย ก็เลยพออกบ่พอใจแม่ล่ะว่าติ อันปีกายปีก่อนกับอุดมสมบูรณ์ ปีนี้แข้วก็บ่เหลือแล้ว โอ้ย ก็สั่งเว้าสั่งว่า จ่อยเบาหวานสิแตกแล้วล่ะพี่เอ๋ย ก็หันว่าอยู่ดอก มันสิยังบ่ โอ้ย อย่าสิไปเว้า อย่าสิไปจ๋าแบบนั้น กินแข้วแล้วๆ ข้อยว่านี่ติพี่ เป็นจั่งใด มันสิลามไปหาตาอยู่ครับ เบาหวานเนาะ เป็นธรรมดาล่ะ เดี๋ยวเบิ่งล่ะ ว่าจั่งใดพี่ อีแม่ลาวก็เว้าถูกต้องทุกอย่างทุกประการ ถืกหม่องใดเดี๋ยวนี้ อีพ่อก็ล้มเสียหายตายเสียจากไปหลายฟ้าหลายปี ทำบุญอุทิศกัปนาก็ยังบ่ทันได้เฮ็ด บ่ทันได้ทำ บ่ทันได้สร้าง ปวดขาบ่ ปวดขาบ่ อ้ายก็เลยเห็นพร้อม มาบัดรวดมาใส่ยามนี่หม่องเดียวโลด บ่ต้องย่าง เฮ็ดบุญศีลกินทาน หาดวงจิตวิญญาณอีพ่อ ผู้ลาวเมี้ยนดับขันธ์ไป เฮ็ดไปแล้วก็เป็นบุญเป็นคุณ มีความกตัญญูกตเวทิตา ผู้เป็นอ้ายก็เห็นพร้อมยอมตาม อาจสิมากตัญญูกตเวทิตาหยังพี่ อันส่วนว่าเรื่องมูลมังสังขยา มันเป็นทรัพย์ภายนอก เซา เซา ก็ยังว่าเซาเว้า มึงสิไล่ไปหยังฮอดมูลฮอดมังกตัญญูกตเวทิตาอีหยังเดี๋ยว เนี่ย เสียงดัง เว้าคักเว้าแน่เท่านี้ก็ได้ แม่เว้าก็บ่ฟัง อันเฮ็ดอยู่นี่มันบ่แม่นกตัญญูกตเวทิตาติ ตายไปแล้วก็สิมายามยากยามกตัญญูกตเวทิตา เอาก็ฟัง จ้างเหตุ อีนี่ก็บ่เฮ็ด ฟังผล จ้างอีนี่ก็บ่ทำเนาะ เฮ็ดโลดทำโลด คันบ่เฮ็ด คันบ่สร้าง คันบ่ก่อบ่แปลง คนก็สิเว้าเพ้อนินทา ติฉินนินทา ให้มันเต็งคอมันเอดเปียด คันว่าลูกว่าเต้าบ่เฮ็ด จ้างก็บ่เฮ็ด บ่หยังซั่นก็ว่าสิเป็นลูกอกตัญญู บ่ฮู้จักบุญฮู้จักคุณ สมพอมันเป็นลูกกับแม่กันเนาะ มัน เอา ก็เรื่องกตัญญูกตเวทิตาก็เว้าไว้ มูลมังสังขยาก็เป็นทรัพย์ภายนอก เมื่อใดจั่งค่อยแบ่งก็ได้ คันว่าอีแม่ล้มเสียหายตายเสียจาก ก็อยู่กรรมสิทธิ์นำอยู่ ให้ฉันถามเจ้าแน่บัดเนี่ย แม่นหยัง อันแม่นมึงเว้าหรือมึงหันใจทางไหน มึงจะมาลั่นลวนๆๆๆ ไปแท้ หันใจทางปาก มันจะมาฟังแท้ ล่ะ เว้าจั่งใดก็บ่ฟัง อันความใดก็ยากแต่นำบุญนำมูลนำมังอยู่แท้ นำ ก็จั่งซั่นก็เห็นพร้อมยอมตามเฮ็ดบุญสร้างกุศลแล้ว เปียงเรื่องอันนั้นอันนี้เจ้าของก็ออกบ้านออกเฮือน ไฝผูกแขนก็ยังคาแขนอยู่ มึงก็ได้เนาะ เอาคานั่นล่ะ อยาก ก็สิมาเถียงโพดเถียงโพด แต่นี่ก็ได้เถียงแจ๊ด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  ลาวสิเว้าฟังติแม่ เถียงนั่นแล้ว หมู่หนึ่งเป็นโรคหัวใจหงายปางงางบ่ หมู่หนึ่งหั่นน่ะ มันอันได้หลายก็ฮ้องเอาโลดตั๊ว อยากได้คักล่ะว่าติ มนต์ อยากได้คักๆ อยากได้แน่ๆ นี่แหล้ว เอ้า คันว่าอยากได้ก็ฟังอ้ายบัดนี้ล่ะ อ้ายสิเว้าสู่ฟัง เอา แม่เว้าแล้ว อ้ายสิเว้าอีก เออ เว้าบัดเนี่ย กูสิฟังอยู่นี่นะ มันสิเว้าว่าจั่งใดบัดเนี่ย ตั้งใจฟัง บัดนี้นา อะหัง ขอเอ่ยน้อมว่านามพจน์ปรากฏโตน้อยยายน้อย มีใช่การบรรยายหัวข้อธรรมจั่งใด ยายเอ๋ยยาย เพียงเป็นการเสนอหน้า แนะนำตัวตามหน้าที่โยมเคยเห็นก็หาก มีผู้บ่เคยหากได้พ้อ ผู้เจอแล้วหากบ่จำดอกแม่ยาย หากบ้านนี้ฉันได้เคยล่วงล้ำมาเทื่อหนึ่ง คงจำถึงเนื้อ เพียงแต่กายเสยๆ บ่ได้ลงดอกมาเยี่ยม คงจำเยี่ยมบ่มีได้ บางคนเห็นตั้งแต่เสื้อ สำนักเทศน์ตักกศิลา เสียงธรรมเพิ่นสาลือว่าเทศน์เดียวกะดอก ว่าเทศน์ข้าเก่ากะดอม บัดเจอพ่อสิสำใดดอกแม่ยาย มาโยมมา มาฟังเทศน์กันทอดเลย หรือสิเอ่ยไปทางใด ไผสนใจมาฟังธรรมให้ด่วนมาทางพี้ นิทานดีนำมาสิ พ่อกวีเป็นคนแต่งแบ่งหน้าที่ยกให้ หลานน้อยอ้อยคดีดอกแม่ มีนำกันสามหน้าที่ หนึ่ง พระอาจารย์กิตติศักดิ์ผู้เปิดม่าน สอง พระอาจารย์สังวาลย์ผู้ต่อสอน เจ้าหัวหลานกรวัตรน้อยคอยดูเด้อพ่อเด้อ เด้อแม่ บัดนี้มาฮอดแล้วแถวโยมฟังตั้งใจใส่ อย่าฟ้าวหนีเด้อพ่อใหญ่ อย่าฟ้าวหนีเด้อพี่ บัดฟังบัดนี้ บ่ฮ้อนแสดงสันดอกนา ศรัทธา นอ จั่งว่าแล้วตอนนี้ จั่งว่าฟังบทเบื้อง อย่าเถียงกันให้มันวุ่นอาทิตย์หมุน เกินเห็นส่องอยู่เรื่อย ตามเยื่องวางวิธี เนาะ คนของพ่อดอกแม่มีนี่มีมากกะนั้น นับจับประเด็นนิทานธรรมนำกวีเขียนเปรียบ พ่อกวีประพันธ์แต้มแซมพญาตั้งฝางโอนอันความอยากของมวลสูนบ่รู้จักเนาะสัวสิ้นแม่นกินได้กะเล่ากิน เนาะ นี่ล่ะโยมเอ้ยโยม มันบ่แม่นของกินกิน ขึ้นชื่อว่าดอกตัณหา อวิชชาคือควันดำ ลำบ่เห็นวิธีทาง เดินผิดทางย่างผิดเส้น เห็นของดีกลายเป็นชั่ว หูกะหนา ตากะมัว บ่จักฮู้แปดด้าน บ่จักฮู้ว่าบ่อนตายดอกแม่ เนาะ ละเมธิยะดอกผู้อ้าย จึงจะต่ออุ่นภาวันดี ละนาง โอ้ย ภาวดีดอกนางเอ้ย แม่ว่าที่เตือนสอน สั่งบ่ฟังดอกคำเท แม่ว่าขาวเจ้าว่าแล้วแค่กันมันบ่ถูก เฮาเป็นลูกเพิ่นและเต้า เฮาเป็นลูกและเต้า เนาทอง ผู้เพิ่นมาเนาะ คุณพ่อแม่ใหญ่กว่าฟ้าหลายกว่าธรณี เพิ่นพาที่เตือนสอน อย่าแง่งอนไหลเลียด อินนี้โยมพ่อสมสู่ ถ้าผู้ใดเชิดชูดอกพ่อแม่ ให้ฟังคำของเพิ่นแน่ อยากได้มนต์หลายก็ขอ คำสอนท่านบ่แม่นแนว อันมนต์มั่งคันได้แล้ว เดี๋ยวก็ตายจากเป่า โอวาทของมารดาบ่เสื่อมสูญดอกไปได้ เพิ่นว่าไหมน้องว่าฝ่ายก็ผิดหลายคำเพิ่นสร้าง ลานางเอ้ย สัพพัญญา มันยังหวังพ่อแม่และลูกเต้า โบราณเว้าตั้งแต่ใดคำ เนาะ พ่อแม่ลูกนั้นใส่จะต้องเพิ่งพิงพากเพิ่นเตือนเฮาด้วยความรัก จะปล่อยไปอะไรถิ่ม เฮาต้องพิมพ์เขียนไว้คุณโนของทั้งสองท่าน อย่าสานตอมกามันคือข้าทานพระพรหมเนาะ จังว่าในตอนนี้ ไผผู้จมเสียดเย้ยสองท่านเจ้าพรหมแทน แม่นสิทำแนวใดก็จมจมบ่ฟูเฟือง น้องอย่าเถียงสองเฒ่าสิเฉาตายคือยาเนาะ สำหรับสองคนเฮาพอกะตายจากแล้ว ก็เหลือแก้วอีแม่คิงเนาะ เพิ่นก็บ่ได้เลี้ยงเลี้ยงมาม จนเป็นโพจนว่าโต เป็นให้อาศัยคุณมารดาทุกสิ่งอันดอกพันเปลี่ยนละ บ่ทวินพระคุณแก้ว เสียวไผเป็นที่เพิ่งคอยน้อง นั่นคิดเบิ่งอย่าว่าพี่นิวัดโล เตือนน้องให้จื้อจำคำ เนาะ ตอนนี้พวกดอกลำอยากได้ส่วนมรดก สิถกเถียงตามสิทธิ์ก็บ่ผิดหยังนา แต่เวลาบ่ทันใกล้ต้องดูไปซะก่อน ลานางเอ้ย ลูกที่เลื่อนพ่อดอกแม่สอน มันบ่ดีดอกเด้อ ให้จำเขา ใส่กะใจสั่นดอกนา อีนา นอ หล่านางเอ้ย เฮาสองผู้ทั้งสองคนเป็นลูกอีแม่ อันใดคล่องอันใดม่วนก็เว้านำลาวดีๆ อย่าสิไปจาปากต้าน แนวบ่ม่วนแนวบ่ เอา บ่เป็นมงคล มนต์มังสังขยาอดพอได้มันก็ได้ รอไปสะก่อนมันสิเป็นหยังล่ะ ยามใด เอ้ย เฮ็ดบุญคุณโนคุณนั่ง สิไปรอ ถึงดวงจิต ยามใด แต่วิญญาณอีพ่อก็สิบ่ได้ติหล่า สิไปรอยามใดพี่ เอ้า ยามเฒ่าสะแลแก่สะลาผู้ที่จูงกันไปพุ้นติพี่เอ้ย โอ้ ก็เฮ็ดก็สร้างก็ อันเว้าความหนึ่งก็ว่าเฮ็ดนำกันไปก่อน ก็จังซั่นตั๊ว เว้าความสองปีหน้าปีหื้อ กูก็จังสิแบ่งสิปัน เห็นพร้อมยอมตามก็อีแม่เหมือนเฮ็ดโลดทำโลดสร้างโลดหล่า โอ้ จะมันยากมันแค้นเนาะ อันหมู่เจ้านี่สมพอได้เป็นแม่กับลูกเนาะ เอากับแม่ลูก ถุงยามว่าซั่นมันก็สีคือกัน สมพอมันได้มานำกันเนาะ ย้ายสีฟ้าเนาะ ก็เป็นทีมตลอดล่ะ ทีมเวิร์กตั๊ว มันบ่คือหมู่จังซี่เนาะ ข้อยใส่กระเป๋าแบรนด์เนมมันก็เป็นจังซี่แหละเนาะ มาสร้างเว้า เมียฝรั่งมันก็เป็นจังซี่แล้วเนาะ แบรนด์เนมคือจังมีธรรมจักรล่ะ มิสเตอร์เทเลอร์พุ้นล่ะ เยอะกว่า มิสเตอร์จอห์นนี่เทเลอร์พุ้นล่ะ บ่แม่นเทรลเลอร์ บ่แม่นรถไถนาเด้ ติ มันหมู่หยอดเขา นึกว่าโตโยต้าไปซั่น บ่ บ่แม่น อันเจ้าก็สอนแล้ว สอนแล้ว แม่ใหญ่เฒ่าๆ แม่ฉันนี่ก็สอน แม่ใหญ่ตู่เนี่ย เออ กับแม่ ทั้งสองคนนี่สอนแล้ว สอนแล้ว มานี่ฉันก็สิสอนเจ้าบัดนี้ กับแม่บัดนี้ สิมาเว้ามาสอนจั่งใด๋ หาเว้าหาว่านี่ก็ได้ สิว่าจั่งใด๋ซั่นน่ะ เจ้า ของเป็นผู้น้อยกว่าหมู่ เป็นลูกสาวก็เป็นลูกสาวหล้า อ้ายก็ส่ำว่าเปรียบส่ำพ่อ อีแม่ก็คือโพเป็นโพเป็นไฮ ให้ว่าจั่งใด๋ซั่นน่ะ มันจั่งสิถูก เอ้า ก็เว้าสู่ฟัง ออกความคิดเห็นก็เว้ากระจ๋าจั่งซั่นตั๊วล่ะ เอา เว้าใหม่ก็ได้ ปากเบี้ยงซ้าย ฟังเด้อแม่ ฟังเด้ออ้าย ฉันก็มีแนวสิเว้าให้ฟังคือกัน บัดนี้ความในจิตในใจ ความคาเอิกคาใจก็ได้ มากั้นใจเว้าแท้นี่ก็ได้ เว้าให้มันจริงใจกับแม่กับอ้ายนี่ล่ะ บ่ได้กั้นใจเว้า แล้วก็หายใจเว้านี่ล่ะ เอาฟังบัดเนี่ย เอาลองเว้าลองจ๋าเบิ่ง ฟังได้ก็ฟัง ฟังบ่ได้ก็ต้องฟัง เรื่องของลูกของเต้าเนี่ย นี่ บัดนี้นะ จะพรมากันเห็นนางละ โยมศรัทธาพี่น้องใหม่ พี่น้องไกล พี่น้องไกล ที่ไหลเข้ามาล้างนะ พวกพ่อลุงน้อแม่ป้าน้าบ่าว ทั้งเอาอ่างเน ทั้งสีกาคณะนางนะ โมสติ สาวน้อยละ วันนี้เป็นดอกวันเมืองละ คือผ่านมาบ่แปรเปลี่ยน เดือนก็เดือนอีกเกิง บ่เปลี่ยนคืน กะแม่นแลม กะแม่นนะ และเอ็นโยมต่างยิ้มแย้มนะ พองหัวแจ่มสอนแก้ม สองตาแนมหลานคนเดียว บ่เกี่ยวแลขนงเขานะ เมาลุ่มเอา แต่องค์น้อย เพิ่นถือว่าเป็นของแปลก แยกไปใส่ล้วนมองกอง สายตาจอง บ่วางนะ เบิ่งโลดทอบ่ได้จาง คือนางเวทงานวัด เบิ่งจนตา เป็นมันว่า สร้างทอว่า บ่ไป วางละ เพิ่นว่าสาเจ้าองค์น้อย ก็ตามใจ แต่สิเบิ่ง คุณพ่อออก แม่ออกเอ้ย อาตมาคนใจเถิง เบิ่งลงไปบ่ขี้คร้าน บ่แถมแบ่ง อย่าเบิ่งโน่นนะ ในตอนนี้อาตมาทั้งสาม บ่ได้ท้าฮอดแปงนะ แนวพระเทศน์บ่แม่นลาม ข้ามัดจำสัญญาเซ็น กะมาดคามบ่มีจอยละ เจ้าสิใส่สมพันหลายถวายน้อย กะตามใจ แต่สิใส่ คุณพ่อออก แม่ออกเอ้ย คันใส่หลายบ่เขียดซ้ำ คันใส่น้อย จักจังดันดันละ จังว่าหยอกเจ้าเล่นกะลอง ใจดอกเจ้าเมือง มันสิเย็น จังน้ำเหลือสิ นั่นล่ะนา นั่นแล้ว นี่ นะ เอากันจริงสิงกันเข้านะ เมาบ่เมาจะต้องแอ่น แตนบ่ตอดผู้ตอง ไผสิเอิ้นดอกว่าแตนเด้อแม่ นะ เมื่อนี้เพิงความแค้น ไฟต้องลวกกะเผาผลาญนะ ลูกศิษย์เถียงกันอาจารย์ จะต้องมีในเมืองไตละ ไผก็ตามคันขาดข่อย เวลาคงบ่เว้าต่อ เจ้าหัวล้านภาวดีบ่แม่นต่อ จะต้องเถียงบ่เลือกหน้า คันดินฟ้าข่อยบ่สนนะ ขอออกตนไว้ก่อนหน้า มื้อนี้เจ้าหัวล้านรับบทโกง ต้องโกงคอดอกคันทางนี่ ภาวดีเหลียวเห็นหน้า พระมารดาปานฟ้าพา ขอมูลมังสังขยา แม่บ่เห็นชอบด้วย โพดสวยหายนายสะอางนะ มื้อนี้เป็นกะมื้อมางนะ มื้อสังแนงโสไฟโสม ยังกะคุมข้อมูล จากแม่ตนออกจนได้ละ ฟังคำข้าไอ้พี่ชายแล้วนะ หัวใจแล้ว ปานเหม็นเน่าดินหอมนะ ผู้หนึ่งว่าสิเอา อีกผู้หนึ่งว่าบ่พร้อม ก็เหลือแล้ว สิว่าเอมนะ เมื่อคุณแม่บอกว่า เออ ลูกต้องยืนนอกคำนางละ มักจังได้ก็เอาแม่ สันบ่แค่ดอกพอดีละ สิทธิมีข่อยสิฟ้องนะ ตามกฎหมายให้ศาลสั่ง เจ้าสิแพงไปตายยาง หาเจ้าตายนั่นเด้ สิเยิงโยงว่าซ้ำไหนนะ เมียที่ยาบ่อยากได้ก็ตามสั่งพี่ชายเต็มนะ ภาวดีเอาคนเดียว แห่งสิมีขยันเขินนะ ตามเพื่อนเมืองโลกสาวลา นักกะเพื่อนต้องคล้องชอบ ชอบบ่ชอบกะสิเว้า สิขอสอ แม่เจ้าของนะ ละคันบ่เชื่อถามพี่น้อง ผู้ฟังเรื่องเป็นหยังเฮงละ เออ จักคำแหน่คุณโยม ว่ามอบบุญให้กับข่อย เพราะข้อยเป็นลูกสาวน้อย พี่ชายยังบ่อยากแบ่ง ข้อยสิแยงอยู่จั่งซี้ จนมันได้นา คู่สุดแนวนั่นละนา นั่นแล้ว จั่งซั่นล่ะแม่เอ๋ย คันบ่ได้มื้อนี้ มันก็สิได้ขึ้นศาลขึ้นโรง ขึ้นศาล ขึ้นตำรวจพุ้นล่ะแม่ อันเฮือนซานบ้านซอง ลูกสาวหล้านากับเฮือนต้องข้องชอบ ชอบบ่ชอบให้แม่เว้าสิขอส่ออีกเทื่อสองนี่ล่ะแม่ เอามาสร้างเว้าสร้างว่าแท้อีหล่าเอ้ย คำว่าอยากได้มนต์อยากได้มังเนี่ย ฮ้องจนตาตี้ตาสวดปานนั้นติอีหล่า ฮ้องพุ้นล่ะ จนว่าตาตี้ตาสวด จนว่ามันหลงเสียงพุ้นล่ะว่าหนึ่งหั่น น่ะ มันก็โพดอยากได้แฮงกระดอกกระเดี้ยเนาะ เจ้าก็ได้ ภาวดีเอ้ย ว่ามาบัดนี้ คำว่าแบ่งแบ่งนี่ แม่ก็สิแบ่งสิปัน ตกลงปลงใจว่าสิแบ่งสิปันแล้วล่ะบัดเนี่ย เอาแบ่ง แต่ว่ามันมีข้อแม้อยู่ซั่นเด้ เดี๋ยวนี้อีหล่า ข้อแม้หยังอีก ให้แม่ขอโอกาสไปหน้า ขอเวลาจักหน่อยซั่นเด้ เดี๋ยวนี้ สิไปขอหยังอีก เอา เพราะเอาเข้าขึ้นเล้าขึ้นปลา เอาเข้าขึ้นนา เอาปลาขึ้นเล้าแล้ว จั่งค่อยแบ่งค่อยปันบ่ได้ติ มันสิได้ขึ้นบ่ มันแล้งปานเนี่ย ลมไหวๆ อยู่ ก็นั่นล่ะ ตามภาษาพื้นบ้านเนี่ย เพิ่นว่าเข้าขึ้นนาปลาขึ้นเล้าแล้ว จั่งค่อยแบ่งค่อยปัน ส่วนใดที่มันเป็นของลูกของเต้า ให้แม่ขอเวลาไปอีกจักหน่อยซั่นเด้ เดี๋ยวนี้ลูกหล่า สิขอเวลา ปีหน้าปี 68 จั่งสิแบ่งสิปัน นั่นล่ะ เอา โอเค บัดเนี่ย มีหยังอีก บัดนี้สิเว้าหยังอีก เอาลูกหล่า แต่ว่าแม่ขอเวลาไปอีกจักหน่อยซะก่อน คันแม่นลูกแม่นเต้า เว้าให้มันสุดแน่แม่ เว้า อันผู้ใดเฮ็ดดีเฮ็ดงามนี่ แม่สิแบ่งสิปัน อยากเบิ่งลูกเต้านี่สร้างคุณงามความดี สร้างบารมีแข่งกันให้แม่ฮู้แม่เห็นซั่นเด้ลูกหล่า ให้เฮ็ดหยังเกาะ ให้ไปทำไฮ่ไถนาแข่งกัน ให้ไปแล่นแข่งกัน บ่แม่น ให้ไปหยังเกาะ ฟัง อันไปเฮ็ดไฮ่ไถนา ไปสร้างเวียกสร้างงานน่ะนะ โอ้ย ไปเฮ็ดเวียกเฮ็ดงานแข่งกัน เบิ่งนำเวียกนำงาน ก็จั่งซั่น ล่ะ แล้วเป็นจั่งใดบัดเนี่ย คันเฮ็ดเวียกเฮ็ดงานแล้วบัดเนี่ย คันลูกผู้ใดมันเฮ็ดดีเฮ็ดงาม เฮ็ดให้แม่พออกพอใจ แม่ก็สิแบ่งสิปัน ให้ผู้นั้นหลายกว่า คันผู้ใดเฮ็ดบ่ดีบ่งาม แม่สิไล่หนีออกจากโรงเฮือน ตัดออกจากวงตระกูลพร้อมเด้อีหล่า เดี๋ยวนี้ อันใดก็สิบ่ให้สินขาดสัตว์เหียนเงินคำกับแก้วไว้จักบาทจักอย่าง ตัดออกจากวงตระกูลพร้อม โอเค ตกลง สิทำได้เฮ็ดได้บ่ เฮ็ดได้บ่ยากจักเม็ด เอาบัดนี้เจ้านั่งอยู่หั่นบัดเนี่ย เอา ข่อยกับอ้ายสิเว้ากันเองบัดนี้ เว้ากันได้ล่ะ หมู่ข่อยสิตกลงปลงใจ เจ้าน่ะนั่งกินน้ำฮ้อนอยู่หั่น นั่นล่ะ อย่าปากไปไอ้ดัง กินกาแฟอยู่หั่นแม่ เคี้ยวหมากเคี้ยวพลูอยู่หั่นเด้อ เอาเว้า อ้าย จั่งใดล่ะล่ะ อ้ายเมธิยา ว่าจั่งใด มันเป็นเฮ็ดหยังเดี๋ยวเนี่ย ผู้พุ่มพัวอยู่แท้ เป็นธรรมดาล่ะ เฮ็ดเวียกเฮ็ดงานซั่นตัวนาง โอ้ เข้าครัวตั๊ว โอ้ เฮ็ดแนวอยู่แนวกินไปซั่นละติ จั่งซั่นตั๊ว มีอันใดอีกล่ะครับ เว้ากันแล้วบัดเนี่ย เว้าอันใด เว้ากันแล้วกับอีแม่ เว้าเรื่องอันใด เว้าเรื่องมนต์เรื่องมังสังขยาทุกสิ่งทุกอย่างนี่ล่ะ ได้แล้วตินี่ก็ได้ อันได้อยู่ แต่ว่าบ่ทันได้เดี๋ยวนี้ว่าซั่นว่า สมความมุ่งมาดปรารถนาแล้วละว่าติ มานี่มันเป็นจั่งซี่ มันบ่ทันได้สมความมุ่งมาด เป็นจั่งใด มันเป็นจั่งซี่ ฟังซะก่อน ฟังคักๆ อย่าสะฟ้าวเว้าก่อนข่อย ว่าจั่งใด ข่อยเว้ากันกับอีแม่ว่าหนึ่งหั่น อีแม่ลาวว่าปีนี้บ่ทันได้แบ่งข้าวขึ้นนาปลาขึ้นเล้าแล้ว จั่งสิแบ่งสิปันดอกลูกหล้าลูกคำ พะนะว่า จั่งซั่น ฉันก็ตกลงปลงใจ บัดตกลงแล้วแล้ว บัดยังมีคำต่ออีก คำต่อว่าจั่งใด ว่าจั่งซี้ คันเฮ็ดอยู่เฮ็ดกินนำกัน แม่อยากเห็นน้ำเวียกน้ำงานลูกเต้า ผู้ใดเฮ็ดดี ผู้ใดเฮ็ด โอ้ ดีเฮ็ดงามขยันหมั่นเพียร น้ำเวียกน้ำงาน ข้าวได้หลายข้าวได้น้อย อยากสิเบิ่งลูกสองคนสิฮักสิแพงกันบ่ ว่าซั่นว่า กิจการการงาน แต่ว่าบัดนี้มันเป็นจั่งซี้ เป็นจั่งใด คันผู้ใดเนี่ยเฮ็ดนำกันอยู่นำกันเนี่ย จั่งซั่น น้องกับอ้ายเนี่ยคันบ่ถืกกัน คันเจ้านี่บ่ถืกกันกับข้อย ข้อยบ่ถืกกันกับเจ้า จั่งซั่น มีเรื่องมีปัญหากันเนี่ย เป็นจั่งใด เราสิตัดสินสิให้ผู้ใดผู้หนึ่งนี่หนีออกจากเฮือนจากซาน เงินคำกำแก้วสินขาดจากเฮือน ที่ไฮ่ที่นา บ่ให้จักอันจักอย่าง ตัดสวาดสาดสิ้นเลย พะนะว่าบ่ให้จักอันจักแนว บทลงโทษราคาแพงละว่าติ แม่น เออ แต่ว่า เป็นจั่งใด คันฮักแพงกันก็สิให้เสมอกัน โอ้โยนั่นล่ะว่าซั่นว่า สังขยาก็เท่าทอกัน แต่ว่ามันเป็นจั่งซี้เด้อบัดนี้ เป็นจั่งใดอีก ข้อยเป็นผู้ย่าผู้หญิง จั่งซั่น สิให้ฉันไปขุดหัวไม้ไง่หัวตอ เวียกการเวียกงาน สิไปเฮ็ดข้าวนาปังจั่งซี้ เป็นจั่งใด ไปตากแดดแม่ๆ มาๆ มันก็แหลกกระดำ มันก็เมื่อยกะล้าเนาะ ผู้ย่าผู้หญิง บ่ไปติล่ะนาง เฮ็ดบ่ได้ทำบ่ได้ซั่นเด้พี่ เฮ็ดบ่ได้ทำบ่ได้ ก็เลยว่าจั่งซี้ ว่าจั่งใด น้องนี่สิเป็นผู้ปรนนิบัติอีแม่ อยู่บ้านอยู่ซอง ไปจังหันจังเพล จั่งซั่น คันบ่ได้ไปก็สิใส่บาตรหลวงพ่อ จั่งซั่น บัดนี้เนาะพี่ ว่าจั่งใดอีก คันอีแม่เป็นไข้ จั่งซั่น เจ็บป่วย เออ ก็สิเป็นผู้อุปถัมภ์อุปัฏฐาก จั่งซั่น ปวดขาก็สิเหยียบขา มาดีแท้ลูกสาว ปวดแขนก็สิบีบแขน ดีเนาะแม่เนาะ ปวดคอก็สิกำ เอ้า สิปวดคอ สิบีบคอ สิมาเหยียบ ปวดคอก็สิคอยนวดคอบีบคอซั่นล่ะพี่ ก็เว้าดีๆ คล่องๆ งามๆ จั่งซั่นตั๊วล่ะ บัดนี้เนาะพี่เนาะ เป็นจั่งใด แล้วจากอีแม่แล้ว เป็นจั่งใด ก็สิไปส่งข้าวส่งอ้าย ส่งข้าวส่งอ้ายแล้วว่าติ เออ พี่นางหมู่นั่นล่ะ ผู้อยู่ท่งอยู่ท่า จั่งซั่น บัดนี้พี่ แม่นหยังอีก เสื้ออยู่เฮือน เออ สูทเจ้าอยู่เฮือนอยู่ซานนั่นน่ะ เป็นจั่งใด อันใดต่างๆ มันเป็นของหมู่เจ้าลูกเต้าเจ้าเหลนหลานข่อยนั่นน่ะ อย่าสะมาไว้เฮือนไว้ซานเด้อ มันหกคร้านเมี้ยน เอาหนีไปนำ ไปไว้ท่งไว้ท่าพุ้นน่ะ หมู่เจ้าอยู่พุ้นบ่ต้องเข้ามาก็ได้ มันหลายก็สิเอาไว้นี่ก็เป็นธรรมดา บ่ บ่ มันบ่มีผู้ใส่ได้ ข่อยย้านอีแม่ลาวไปเช็ดพื้นเช็ดอันนั้นอันนี้ไปทั่วทีปทั่วแดน เบิ่งไปมากูก็จั่งมีลางสังหรณ์ อันว่าลางสังหรณ์ดอกพี่ น้องก็บอกดีปานนั้นล่ะ เฮ็ดจั่งใดอีก ให้ไปอยู่พุ้น บ่ต้องเข้ามา อยากกินอันใดก็บอกน้อง สั่งน้อง น้องสิเฮ็ดนำทำตามสู่อันสู่แนวเด้อพี่เด้อ สิไปส่ง ข้าว สั่งอยู่นะเลย บัดนี้ผัวข่อยแม่พี่ เป็นจั่งใด ค่อยบอกค่อยสอนเอาเด้อ ฝรั่งดัง ผัวฝรั่งล่ะว่าติ เออ เจ้าค่อยเว้าเอาเด้อ ค่อยเว้าค่อยจาเอา อันจอนนี่มึงมาเฮ็ดไฮ่เฮ็ดนา มึงก็เฮ็ดนำกู เฮ็ดไปไถไปก็ว่าไปสอนไปตั๊วเนาะ อันผัวสูนมันเว้าภาษาอังกฤษได้บ่ล่ะ ก็เว้าได้แน่ล่ะ มันก็ฟังไทยได้อยู่ yes no okay มันก็เว้าได้อยู่ มันมาโดดดิ มันเลยจำบ่ได้ เออ นั่นล่ะ มันก็เลยได้ภาษาอีสานล่ะว่าติ อันโอเคบ่พี่ โอเค เออ เอาตามนั้นเด้อพี่เด้อ ก็จั่งซั่นตั๊วล่ะ เก็บสิ่งเก็บของไปเด้อ บ๊ายบาย เออ บัดนี้ถึงบทสาม ส่งคำมนต์สิยงยามนะ ละโดกสิตกตอกแก้ไผระหว่างน้องและอ้าย บัดสุดท้ายจั่งเบิ่งกันเนาะแม่ นะ ละจานกรวัดลานผู้ให้รองรับหน้าที่ เมธิยะเทศน์ไปตามธรรมะที่เพชรทองเพิ่นปองปัน จานกรวัดผู้เป็นอ้ายก็หมายใจอย่างเต็มที่ ว่าสิทำดอกความดีแค่น้องสาวให้ได้ บัดเอาแท้สิส่ำใด นะ บางทีความคิดไว้อาจสิแปรในภายหลัง ละเดี๋ยวนี้ยังบ่ทันเก็บ เพราะเรื่องเล่าบ่ทันม่วน ส่วนพวกจางปัดยังนาหญ้า หน้าไว้ดำไว้เก็บเกี่ยว ปลูกข้าวเจ้าแล้วข้าวเหนียว ตามใจผู้เสียสร้าง กฎหมายอ้างเพิ่นบ่มี เนาะ เมธิยะดอกผู้พี่มีเมียพานที่สัตย์ศีลลิ้นบ่เคย สอพอกก่อกรรมกระทำตามเนาะ ละว่าหันเป็นหวานสมเป็นโสม ลมโมสาบ่เคยล่วงเวียกการงานดอกทั้งปวง เฮ็ดไปตามหน้าที่ บ่เคยเว้นละวังเนาะ แต่มื้อนั้นฮอดมื้อนี้ทำหน้าที่ดอกเต็มยัน ขยันทำกิจการ เวียกงานก็คงเบา ทั้งผู้เขาผู้เป็นน้อง สองผัวเมียหน้าบ่ซุม ทั้งผู้แม่พัดตกลง ฟังคำสับสอง อีกผัวเหงากะแห่งเข้าเนาะ นี่ละเด้อโยมเด้อ แนวผู้หนึ่งเก่งเว้า ผู้หนึ่งเก่งดอกการเกียรติ ผู้หนึ่งแนวผิด ผู้หนึ่งแนวงามมา เร่งขยันดุดนา มาแล้วไปฟ้องนายเจ้าของว่าหมู่ซัว มัวตั้งแต่เกียจคร้าน มาไล่ฟ้องต่อเจ้านายเนาะ เมธิยะดอกผู้อายเนาะ เมธิยะดอกผู้อาย ตกลงไฟเป็นหม้อ เพราะว่าดีเป็นมาได้เฮาฮ้อนขยันสร้าง คำนี้อุปมาให้แสนจนใจผู้สันซื่อ คือโบราณเพิ่นกล่าวอ้าง แถลงไว้แม่นเอ้ยเนาะ ว่าทำดีได้ดี มีที่ไหนคนทำชั่วกลับได้ดี มีถมไป เมื่อได้คนดอกทำชั่ว ยังสอบพ่อดอกเต็มที่ ผู้ทำดีผัดแห้งแย่ ผัดโดนเสียว่าใส่ละเนาะ แม่ผู้เที่ยงคือตาสั่ง ก็เลยเกิดเด่นเอียง เห็นน้องสาวเป็นคนดีกว่าพี่ชายตั้งหลายเท่า แม่โยมเอ้ย สิสู้เขาได้หรือไม่ คอยฟังไปสิแจ่มแจ่ม แต่ตามลายเบิ่งแล้ว แก้วพันกะเล่ามาเนาะ ทำความดีโพดยากหาย ทางความชั่วบาดแซงคิ้ว คิ้วเท่าใด บ่ทันหันเล่น บ่ทันออกคือนอก ท้องแปดเปลี่ยนกะแปะเปื้อน ล้างเอาสิบ่คล่อง แม่นทางในสิเป็นท้อง แต่ว่าตมแปดเปลี่ยน เขียนแล้วอ่านบ่เป็นเนาะ ลงลายเซ็นด้วยมือซ้าย แสนเสียดายบัดพลาดท่า เหลือใจทั้งคุณแม่เสือ แต่น้องเก่าเก่า กะใจสั่นดอกนา ว่าแล้วนายเมธิยะก็ออกไปทุ่งนาตั้งแต่เช้า ให้ภาวดีเอาข้าวของไปส่ง ว่าแล้วนายเมธิยะผู้เป็นพี่ชาย ก็ไปทำงานของตนตามยถากรรมก็มีนาการละครั้งนั้น นี่สิมากล่าวถึงภาวดีอีกเทื่อสอง ยายเอ้ย เว้ากันตกลงกันแล้ว เป็นที่พอใจ อ้ายก็ไปอยู่ท่งอยู่ท่า มื้อนี้ฝนก็บ่ตก แดดก็ออก อากาศดีดี ลมสวยๆ มื้อนี้ล่ะข้อยสิใส่ร้ายป้ายสีคนมื้อนี้ บ่ได้ด้วยเลขก็ต้องเอาด้วยกลเนาะแม่ บ่เอาด้วยมนต์ก็ต้องเอาด้วยคาถาละมื้อนี้ ลองเบิ่งโลด ม่านย่าหญิงร้อยเหลี่ยมเกียนละมื้อนี้ ข้อยสิจัดการผู้เฒ่าเบิ่งกันนะ นี่ บัดนี้นะ ที่ไผมันอันคนเว้านะ ไผเป็นหมู่ ไผเป็นหมา พวกคุณโยมพ่อ ความสิวดอกเข้าเฮือน บวกเสียเป็นเกียง กำลังทางพรหมไม่ประสงค์ได้ ว่าจูดเผานะ ระหว่างสองลูกเต้ากะญาติแยงมนกันเองละ ผู้สำคัญกำลังตาย ผู้เฮ็ดดีกำลังแยงละ ไผสิโดนเจอเสีย เสี้ยนกันบัดบันหมอ เดี๋ยวนี้ลิ้นสอพอ หากผู้ฟ้องกำลังเข้า ว่าสู่ใจนะ ใส่ลวดลาย ใส่ลูกไม่เอาใจแม่ให้ไหลลงนะ เพื่อประสงค์อยากของมูล แต่ผู้เดียวดอกเอาไว้ละ ไม่บ่ยุ่งเฮ็ดให้ยุ่ง บุงบ่พี เอามีดผ่า เพื่อให้ทางมันนา เสือคาลุม ทุกๆ ด้าน คันงานสร้าง บ่ห่วงหยังนะ เอาแต่นั่งอยู่บ้าน เอาใจแม่มารดาตนนะ เวียกบ่สน งานบ่เฮ็ด คันพูดจาปาดลมเว้านะ ยามมารดาหิวข้าว กะยอมาป้อนมาป้อนนาแล้วกะยอง ขันยามฮ้อนกะพัดพีกะพัดพีนะ แต่มื้อนั้นจนว่าฮอดมื้อนี้ละ แม่กะเสือนอตามใจเด้อแม่เด้อนะ แนวใดได้สิโอนเมิด สิมอบหมายออกจนหมดนะ ลงคาลมลูกสาวลา ภาวะนี้หมดทุกสิ่ง แต่ส่วนลึกของความจริง ผู้เป็นแม่เปิ้นบ่ฮู้ ก็เลยฮู้ว่ายกยอมนะ ไผเป็นไผอ่อนอเป็นอ่องละ แม่บ่ทราบกกใบ ใส่คำตัวคำโย แต่อย่างเดียวก็พอแล้วนะ ไผสิตีก็ตามแล้ว ขอมารดาให้ใจเชื่อ ทำนาเนื้อใจเชื่อ ให้ได้มูลมาครอบไว้ คันภายนางละ จังนะสิรวยนานละนา สา นั่นแล้ว โอ้ย จังแม่นยากเด้อ แม่จอมเอ้ย เลี้ยงแม่นี่ ผู้ใดว่ามันสำบายเนาะ ก็สำบายอยู่ดอกสำหรับแม่บ้านแม่เมียงเพิ่น อันแม่ผู้ข้านั่นคันเว้าความหนึ่งก็เว้าความสอง เว้าความสองก็ว่าความสาม คันเว้าไปหลายแน่ กูบ่แบ่งเด้ กูบ่ปันเด้ มึงอย่ามาเถียงกูเด้อ มูลมังสังขยานั่นน่ะ กูบ่ให้ก็ได้ ตัวกะลาลูกผู้เดียวสองคนสามคน ปะนะว่า สารก็ได้หวานอมขมเกินแม่เอ้ย จะแม่นยากแม่นแค้น ซ้ายก็แม่นผัว ขวาก็แม่นแม่ บ้านเมียง บ้านหนองโหน บ้านบง บ้านบ่อน้อย บ้านน้ำจ้อยหมู่นี่ เพิ่นได้ลูกเขย เพิ่นได้ฝรั่ง ฝรั่งรวยยาย ข้อยบ่ได้ฝรั่งขี้นก บ่อยากเว้าไปไกลดอก คันสิถิ่มก็สิเสียดาย คันสิคายก็ขี้เดียดเนาะแม่ใหญ่เนาะ หวานอมขมเกินนั่นล่ะ แนวมักเขาเนาะยาย เว้านำอีแม่ แต่ละมื้อละเว็นนั่น เว้ายากยากตัวยาย คันไปเล่นไปเที่ยวจั่งซี้ กลับมาแต่เที่ยวตี 2 ตี 3 ตี 4 อันผู้เฒ่าเวียกบ่งานการบ่สร้างเนาะ อันแม่ออกพ่อออกนี่ นั่งฟังเทศน์อยู่บ่เหมาะ แม่ๆ เสื้อขาวชุดดำหมู่นี่ ก็พอสิฮู้จักความอยู่เด้ ฮู้จักเบิ่งนาฬิกาเด้ อันเฒ่าทึงทึกนั่นเบิ่งหยังบ่เป็นเด้ยาย กลับมาข้อยอาบน้ำ ว่าสินอนแซบๆ พวมไก่สิขัน ตี 5 จั่งสิลุกซั้นเด้ เสียงป๊อก ป๊อก ป๊อก ตำหมาก กวนลูกกวนเต้า ข้อยก็เลยออกมาส่อง แม่นหนูบ่ ขวดตู้เสื้อผ้าซั้นดอก ย่างออกมามันบ่แม่นหนูซั้นแล้ว หนูเฒ่า นั่งตำหมาก ป๊อก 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 น็อตใหญ่ๆ ทั่งใหญ่ๆ หมู่เขาอยู่นำรถไถนา แม่ยายมาทั่งอยู่โปก โปก โปก อยู่ จะแม่นโพดแม่นโพ ข้อยเอาโคกับสากไปเสี่ยง ก็ได้ถุงพลาสติกบัดเนี่ย มาหยองขวากขาก ขวากขาก ลูกเด้อผา ลูกเด้อผา พะนะ หัวรถแม่ ศีลมันบ่แล่นหนีดอก ตบมือใส่พุ้นละ ลูกเด้อผา ลูกเด้อผา พะนะ ลูกนึ่งข้าว พะนะ ปลุกข้อย หลวงพ่อลาวสิมาบิณฑบาตแล้ว พะนะว่า ข้อยก็สูนซั้นแหล้ว โยก ข้อยก็ว่าจั่งซี้ล่ะเนาะ มันสิมาลุกจั่งใด ข้อยก็ว่าจั่งซี้ล่ะ หัวก็ตี 3 ตี 4 ข้อยก็ว่าจั่งซี้ล่ะ นอน ข้อยก็ว่าจั่งซี้แล้ว เครียดบาดนี้ จะแม่นยากแม่นแค้นเนาะ กูเว้าแหน่ก็บ่ได้ พะนะ เครียดให้ข้อยบาดนี้ ยากโพดยากโพตัวยาย อันหลวงพ่อแม่นซะบ่มีเวียกมีงานการสร้าง แต่ข้อยว่าจั่งซี้ล่ะ อันตื่นขึ้นตีระฆังอุ้มบ้านมองหม่องมองแมงอ้อมบ้านอ้อมเมือง แต่ข้อยว่าจั่งซี้ล่ะ มันจะบ่นึ่งข้าวกินเองนะหลวงพ่อนี่ ข้อยก็ว่าจั่งซี้ ข้อยซังแม่น มื้อใด มื้อใดก็ยากแต่นำหลวงพ่อ ย่างอ้อมกันสวนกันอยู่บ้านบุงกับบ้านหนองโนนน่ะ จะมาโพดมาโพคักแน่ แต่ข้อยว่าจั่งซี้ล่ะ อันเวียกบ่งานการบ่สร้าง แต่ข้อยว่าจั่งซี้ล่ะ มันจะบ่นึ่งข้าวกินเองจักมื้อแน่ ข้อยว่าจั่งซี้ ข้อยซังเนาะยายเนาะ อันหลวงพ่อบ้านบ่อน้อยบ่เว้ายากเด้ เพิ่นอยู่ผู้เดียวเนาะ อันนี้มันสองวัดย่างสวนกันไปสวนกันมาอยู่ จักกูสินึ่งใส่วัดนั่น จักสินึ่งใส่วัดนี้ บ่ทนแต่สินึ่งเนาะ ข้อยซังเนาะ มานี่แล้วจากหลวงพ่อบัดเนี่ย มายากนำแม่นี่แหละ มายากนำพระมารดานี่แหละยาย เฮ็ดดีเฮ็ดงาม บ่เคยปลูกต้นยอใส่ปากจักเทื่อ ไปยกไปยอพุ้นน่ะ ลูกชายกูจั่งซั้นจั่งซี้ ลูกไพร่กูจั่งแม่นดีหลาย ข้อยซังตัวยาย เหนียมโพดตั๊ว ข้อยว่าจั่งซี้ล่ะ บ่เคยปลูกต้นยอต้นกอกใส่ปากจักเทื่อ เฮ็ดแนวกินให้แม่นบ่ยาย ข้อยต้มปลาข่อ อย่าต้มเด้อพะนะ มันแข็งพะนะว่า ก้างมันหลายพะนะ บัดแก่นคูนแม่ยายเอ้ย แข็งปานใดก็หย่ำได้บัดเนี่ย หย่ำบ่ได้เอาโคกับสากมาตำ มันจะมาฆ่าคอมันตายใช่ ข้อยว่าจั่งซี้ล่ะ ข้อยซังเนาะ เฮ็ดนำดีบ่ว่าดีเด้อแม่ ปูนแดงปูนขาวบ่มี ข้อยก็แล่นพุ้นน่ะ ตลาดโกสุมพุ้นน่ะ ไปร้านแม่ยายนกบ่มี ข้อยก็แล่นแม่นไปร้านขายอุปกรณ์ก่อสร้างพุ้นแหล้ว ซื้อแม่มันปูนตาเสือตานกอินทรีพุ้นตั๊ว ไม้เขี้ยวดีปานใดข้อยแม่นบ่ แก่นคูนบ่มีจั่งซี้ ข้อยไปถามแม่ยายจอม แก่นคูนกูบ่มีดอก ผ้าพะนะ ข้อยเหลียวเห็นแก่นขาม ข้อยก็ฟักแม่มันแก่นขามพุ้นแหล้ว ให้เคี้ยวแม่ดีปานใดแม่ สิเอาแดงส่ำใดอีก ข้อยว่าจั่งซี้ล่ะ เฮ็ดนำบ่ว่าข้อยดิบข้อยดีจักเทื่อ เว้าความหนึ่งก็ว่าความสอง เข้าว่าซั่นนึ่งหอมห่วยห่วย ซังข้อย นึ่งเข้ามึงนั่น ทาแป้งมือบ่ล้าง เข้าแข็งคิ้วแป้งตางู โอ้ย คนมันบ่มักกันดอกยาย ข้อยก็อดเอาหวานอมขมกลืน บ่อยากปากไปไกล มานี่ผัว บัดนี้ยายเอ้ย ผัวฝรั่ง บ่เป็นชาตินำเขา ตื่นขึ้นมา ก็ได้ไก่ตีบัดนี้ มันมักเล่นไก่ตี วันเสาร์วันอาทิตย์มันก็ไปตีไก่ คันยามวันอาทิตย์จั่งซี้ มวยตู้อยู่ไสมันก็ไปเล่น ไปสั่นไฮโลผู้นี่เหรอ ฝรั่งดังโนหัวแดงแม่ ข้อยนายโพดตั๊ว ห่าลางมื้อเนาะ ออกบ้านแต่เช้าๆ ข้อยเอาไก่ตีเสี่ยงในกะต่า อีแม่ถามกะต่าหยังน่ะ กะต่าแนวกิน ข้อยก็ว่าจั่งซี้ล่ะเนาะ บัดแท้ๆ มันบ่แม่นเด้ กะต่าไก่ตี ไปฮอดปิดบ้าน มันก็ไล่ข้อยลง ย่างขวบสะพานไวๆๆ แต่มันสิไปไสดอก ห่าลางมื้อ 3 ทุ่ม 4 ทุ่มกลับมา นั่งถ่าผัวบ่กล้ามาก่อน มาฮอดเฮือนมอเตอร์ไซค์แตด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  เฒ่าพะม่ำแขวว่องนั่นก็บ่นอนปิดนะยาย ซอบเด้นั่น ผู้เฒ่านั่น มึงมาแต่นาติ พะนะว่า จ้า มาแต่นานั่นล่ะ ผัวมึงก็ไปที่อื้อ ข้อยก็ว่าจั่งซี้ล่ะเนาะ แนวใดมันดี ข้อยก็เตะเข้าโกเจ้าของเบิดล่ะเนาะ ยากโพด ยากโพด ตั๊วแม่ใหญ่ บัดนี้มาฮอดยามกลางค่ำกลางคืน กินข้าวแล้ว ก็เลยเว้ากับผัว พี่จอนนี่ ซั่นเนาะ เว้านำผัวก็เว้าม่วนๆ เด้ยาย พี่จอนนี่จ๋า ซั่นเนาะ ข้อยว่าเนาะ อีแม่ให้ไปสร้างคุณงามความดีแข่งอ้ายกับพี่นาง เจ้าก็ไปเฮ็ดซอยข้อยนี่เป็นหยัง ข้อยก็ว่าจั่งซี้ล่ะ ฮู้บ่ ฝรั่งหัวแดงว่าจั่งใด โอ้ โน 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 พะนะว่า มึงสิโนเฮ็ดหยัง ข้อยก็ว่าจั่งซี้ล่ะ ข้อยก็ว่าจั่งซี้เนาะ มึงอยู่ใกล้บ้านหนองโนติ มึงจะสิโนคักโนแน่แท้ ข้อยก็ว่าจั่งซี้ล่ะเนาะ โอ้ โน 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 มึงอย่ามาเว้าอยู่นี่ยามคนหลับคนนอน พะนะว่า อ้าว ก็สิเว้ายามหลับยามนอนนั่นตั๊ว ผัวเมียก็เว้ากันซะตั๊ว ข้อยก็ว่าจั่งซี้ล่ะ ไปเฮ็ดนานั่นน่ะ นาปังนั่นน่ะ ไปปลูกติล่ะบักถั่ว อันใดมันดีมันงามก็ไปเฮ็ดซอยอีแม่ ลาวสิแบ่งสิปัน มึงเซาเว้า มันว่า เซาเว้าจั่งใด ข้อยก็ว่าจั่งซี้ล่ะ กูบ่เฮ็ดไฮ่เฮ็ดนา มันแลมันดำ มันว่า แอวแต่มันสิเฮ็ดสิทำเนาะ ไฮ่นาตากา กูบ่เฮ็ด พะนะว่า เอา บ่เฮ็ดเจ้าสิกินหยัง ข้อยว่าจั่งซี้ล่ะ เจ้าสิเอาหยังใส่ กูสิพามึงร่ำมึงรวย พะนะ กูสิพามึงเล่นไฮโล พะนะว่า เอา คือว่าจั่งซั้น ข้อยว่าเนาะ โตดบาดเดียวสิเอี่ยวได้โลด พะนะว่า เอา มึงสิกินลูกไฮโลนั่นติ อีแม่ลาวสิฮู้ไปเฮ็ดไปทำ คันได้แล้วแบ่งแล้วปันแล้ว สิเฮ็ดหยังก็เฮ็ด คันบ่เซาเว้า กูสิตบปากแม่เฒ่า มันว่า ข้อยก็บ่ปากตัวเว้าล่ะเนาะ ข้อยย้านมันตบปากอีแม่ข้อย ตบข้อยหมู่หั่น มือใหญ่ๆ เนาะยาย หวานอมขมกลืนไปซั่นล่ะ บัดนี้ยามมื้อเช้า บัดตื่นเช้ามา อีแม่ก็ว่า กูสิไปจำศีลเด้อกับหมู่ มึงอย่าลืมเด้อ ไปส่งข้าวอ้ายส่งพี่นาง ข้อยก็เลยได้แนวกินเนาะ มื้อนี้วันพระไปจังหันมา ลาบงัวขั่วไก่ปิ้งปูปิ้งปลาหมู่นั่นล่ะ ข้อยก็ใส่กะต่ายาย ข้อยก็เลยย่างซะเด้ ออกจากเฮือนอากาศก็ฮ้อนฮ้อน ย่างมาฮอดร้านค้า หม่องสะพานนี่นะ ร้านค้า จักสิร้านค้าไผบุ ก็เลยแวะถาม แม่ค้าจ้ะเนาะ ฮ้อนจั่งซี้มีแนวกินบ่ ข้อยก็ว่าจั่งซี้เนาะ เดี๋ยวเบิ่งบ่มีนะ มีแต่น้ำเปล่าเด้เนาะ เอ็มร้อยก็บ่มี ข้อยก็เลยถาม แม่ค้าจ้ะเนาะ มีแนวกินเย็นๆ บ่ ข้อยก็ว่าจั่งซี้ล่ะเนาะ แม่ค้าเลยว่า มึงสิกินหยัง อี อสม. พะนะว่า มึงสิอยากหยัง ว่าซั่น แฟนต้า มิรินดา โค้ก พะนะว่า โอ้ย แม่ค้าบ้านหนองโน มันจะมาตาต่ำ ข้อยก็ว่าจั่งซี้ล่ะเนาะ ระดับภาวดีบ้านหนองโน ไม่กินนะครับ น้ำสปอนเซอร์ ข้อยก็ว่าจั่งซี้ล่ะเนาะ เอา มึงสิกินน้ำหยัง ว้าย สัตว์ว่าวัดอยู่ใกล้มหาลัยปานนี้ ระดับภาวดีต้องกินน้ำมหาลัย ข้อยก็ว่าจั่งซี้ล่ะเนาะ น้ำราชภัฏ ข้อยก็ว่าจั่งซี้ล่ะ แม่นหยังล่ะ น้ำมหาลัย น้ำราชภัฏ ลีโอ ข้อยก็ว่าจั่งซี้ล่ะเนาะ เอามาเปิด ข้อยก็ว่าจั่งซี้ล่ะ ลีโอบ่มีพะนะ ลีช้าง ลีหมา ลีแมวก็มาเปิดโลด ข้อยก็ว่าจั่งซี้ล่ะเนาะ กินข้าวยายเอ้ย กินย้อมใจ ผัวก็ไปเล่นไฮโล ชีวิตบ่คือเก่าดอก ชีวิตรันทด ชีวิตห่างๆ นี่แหละข้อย ข้อยก็เลยเปิดขวดแรก ก็เลยหายลง จะได้กินขวดแรก จักเป็นจั่งใด นับหนึ่งฮอดสาม ออกฮ้อนท้องวาบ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  แอวก็อ่อนคือเด็กน้อย 2 เดือน 3 เดือนนี่ล่ะ โอ้ย จักเป็นจั่งใดแล้วล่ะ เป็นจึกๆ จักๆ เป็นบ่คึกบ่คักแล้วเด้อ ผู้นั่งอยู่เก้าอี้ก็ได้มีแต่หัว จั่งซี้มันต้องแถมเด้อ อ้าย คือสิเมาแล้วล่ะบัดนี้ แม่ค้าสิเปิดขวดสอง โยก ข้อยก็ว่าจั่งซี้ล่ะเนาะ มันว่าแม่นไฮ่หนูเด้นี่ ข้อยก็ว่าจั่งซี้ แม่ค้า ซั่นดอก แม่ค้าบ้านหนองโน ซั่นดอก เอาถุงห่อให้อีสันแหน่ ซั่นดอก บ่มีดอกถุงพะนะ กำคอขวด แม่ค้าบ้านนี่จะมาขี้ถี่ฮอดถุง แต่ก็ว่าจั่งซี้ล่ะ กะเทินมันจะบ่ปิดร้านขายให้ตั้งแต่เจ้าของนั่น ข้อยก็ว่าจั่งซี้ล่ะเนาะ เทิงเมาเหล้า ก็เลยย่างออกจากร้านค้า ย่างออกจากร้านค้า เสียงแล่นนำก้นตุบๆ ตับๆ ตุบๆ ตับๆ พุ้นล่ะ ทางสิไปบ้านคุยเสียก บ้านคุยบ่เสียก พุ้นล่ะ จะแม่นหยังล่ะ สับสนแล้ว เมาเหล้า งวกทางหลังขึ้น แม่ค้าร้านอยู่ข้างสะพานนี่แหม หม่องโรงขายโทรศัพท์นี่แหม มึงลืมจ่ายเงินกูพะนะมา อ้าว ข้อยก็ว่าจั่งซี้ อย่ามาหาถามหนี้นำทาง ข้อยก็ว่าจั่งซี้ล่ะเนาะ อย่ามาหาถามหนี้ มื้อนี้วันพระ ข้อยว่าจั่งซี้ล่ะ มันบ่ยากดอก ลงชื่อไว้ ว่าที่ร้อยตรีอาทิตย์อนุสรณ์จ่าย ข้อยก็ว่าจั่งซี้ล่ะเนาะ เป็นผู้จ่าย ข้อยก็ว่าจั่งซี้ล่ะเนาะ ไปเอานำลาวพุ้นเด้อ ลาวเป็นผู้บอกข้อยมาเซ็น ข้อยก็ว่าจั่งซี้ล่ะเนาะ มาให้ค่าเบียร์ติแม่ คือบ่ให้เบิดโลด บ่หั้นมันใช้บ่เป็นดอก ปลาทูก็แม่นข้อยคือเก่าล่ะ ซื้อไปสู่กินก็ได้ โอ้ย จะเป็นยากแม่นแค้น พอย่างออกจากวิทย์ร้านค้า แม่เอ้ย จักหมาแม่นผู้ใดบุ หมากับหมาผู้บ่าวซ้ำดอก บ่แม่นหมาเฒ่า หมาผู้ แล่นออกจากพุ่มไม้แม่เนาะ แล่นก็บ่แล่นซื่อๆ มายืนจ้องตาข้อยจั่งซี้ ยืนจ้องบ่จ้อง ยิงแข้วใส่ข้อยแม่ บักปากกว้างแม่ จะได้มายิ้มใส่ข้อยซะเด้อ ข้อยก็สูนซะแล้ว จับขวดได้ก็เซะซะดอก ข้อยก็ว่าจั่งซี้ล่ะเนาะ มึงมายิ้มใส่กูเฮ็ดหยัง มึงบ่แม่นพี่น้องกู หมาก็คือจั่งเป็นลางสังหรณ์นี่ล่ะแม่ จั่งใดพอจะยิ้มแล้ว มันอ้าปากจั่งใดมันว่า ฮั่ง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  พะนะ ฮั่งแม่มึงติ ข้อยก็ว่าจั่งซี้ล่ะเนาะ ผัวกูบ่อยู่เฮือนอยู่ซานสองมื้อสามมื้อ มึงก็สิว่ากูเป็นแม่ฮ้างติ ข้อยว่า โอ้ย ดวงบ่ดีแล้วล่ะข้อยมื้อนี้ จะแม่นพ้อแต่อีหยังบุ ให้มันหมาหลวงพ่อบุ หมาหลวงพ่อบ้านบุงคือใดบุ มันบ่ผูกไว้คือใดบุ เดือน 9 เดือน 10 สะแซวกันอยู่เนาะยาย จะมันยากโพด โอ้ย จะเป็นจั่งใดแล้วล่ะ เป็นลางบ่ดี ก็เลยย่างมาฮอดกอไผ่ มาฮอดกอไผ่ คนก็หลายหลาย พร้อมสิไปฮอดนาบ้านคุยเสียก บ้านหินปูน คนหลายหลายเด้ยาย ข้อยก็ว่ามันเขาเจ้าเอาเลขซะนี่ แต่กี้ก็ซาว่าแม่ตะเคียนทองเนาะ ก็ดังซะเด้ บัดนี้คนก็หลายหลาย มันหยังเนาะ มื้อนี้วันพระ ข้อยก็หาบกะต่าแนวกินได้ พะวับพะไว พะวับพะไวไปซั่นล่ะยาย ไปฮอดมันบ่แม่นเจ้าแม่ตะเคียนทอง มันบ่แม่นเจ้าแม่ตะเคียนแทงซั่นน่ะ ไฮโล ไฮโลกับกุ้งไก่ยายเอ้ย เขาก็เล่น เขาก็สั่นแตกอยู่จนจนอยู่ ข้อยก็โป่งกะต่าแนวกินไว้ซั่นดอกบัดนี้ แต่มันสิสวยสิสายเด้อ อ้ายกับพี่นาง แต่มันหิวให้มันบ่ายข้าวกับเกียตำบักหุ่งกินเล่นอยู่ซั่นก่อนซั่นดอก ข้อยก็ว่าจั่งซี้ล่ะ เล่นบัดใดก็ถืกบัดนั้น เล่นบัดใดก็ถืกบัดนั้น เล่นไปเล่นมา เจ้ามือบัดเงินเบิด ข้อยก็เลยหันหลังซั่นเด้ยาย พอแต่หันหลังข้อยเลยงวกมา เจ้ามือก็ห่อหน้าห่อตาดีๆ พอแต่มันเปิดหมวกออก หัวแดงจึงคืงอยู่ ผัวฝรั่งมาเป็นเจ้ามือไฮโล โอ้ย ข้อยก็เลยถามซั่นเด้ มาอะไรพี่จอนนี่ ข้อยก็ว่าซั่นแล้วบัดนี้ โอ้ พากูมาเป็นเจ้ามือไฮโล พะนะว่า มึงสิมาเป็นเจ้ามือไฮโลจั่งใด ไปหาเฮ็ดเวียกเฮ็ดงานเฮ็ดการเฮ็ดสู่อันสู่แนว ซอยอ้ายซอยพี่นางอยู่ท่งอยู่ท่าพุ้นน่ะ อันเงินคำกำแก้วอยู่เฮือนอยู่ซาน อันอยู่ในกระเป๋ากู มึงก็มาเล่นเบิดนั่นติ อันเว้าอยู่นี่กูลงเอาเงินเจ้าของติ ข้อยก็ว่าจั่งซี้ล่ะเนาะ เล่นบัดใดก็ถืกบัดนั้นแหมยายเนาะ มันก็สิซ้ำเล่นเอาเงินเจ้าของตั๊วเนาะ ข้อยก็เลยงวกซ้ายงวกขวา เว้าอยู่นี่มันสิผิดกันไปโดน เว้าบ่แล้วบ่เซา ข้อยก็เลยจับได้ไม้คานหาบกะต่า ผัวฝรั่งหัวแดงยายเอ้ย มันแม่นว่าข้อยสิเอาไม้คานตีมัน จักมันลุกขึ้นแต่เมื่อเหิง กำปั้นบักใหญ่ฟาดใส่ตาข้อยดังตับบัดนึง เอ้ย จักสิย้านอันใดแม่เอ้ย ข้อยก็ฮ้องแล้วนะ ซอยแหน่ ซอยแหน่ ข้อยก็ว่าจั่งซี้ล่ะ ซอยแหน่ ข้อยก็ว่าจั่งซี้ล่ะ พี่น้องป้องปายผู้ใหญ่บ้าน มีบ้านมีคือมีแปลง มึงมาตีมาฆ่ากูเฮ็ดหยัง ข้อยก็ว่าจั่งซี้ล่ะเนาะ บักห่ากินตับกินปอดมึง ข้อยก็ว่าจั่งซี้ล่ะเนาะ ต้มตับต้มปอดมึง ข้อยก็ว่าจั่งซี้แหล้ว ฝรั่งหัวแดงเถียงข้อย อ๋อ พาต้มตับต้มปอดกูชอบชอบ พะนะว่า เฮ็ดแจ่วขมๆ เด้อ พะนะว่า มีแท้กูจั่งกิน บีบปอมกูบ่กินมันบ่ขม มันว่า โอ้ย บักห่าหัวแดง โอ้ อีหัวดำ พะนะมันเถียงข้อย มันจั่งใดจั่งทันข้อย ลัดจัด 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 ข้อยก็พายได้กะตา ข้อยก็แล่นแม่มันเลยไห้ไปนำทางพู้นแหล้วเนาะยาย ข้อยไปไห้อยู่โพนหัวนา เทิงไห้ เทิงจ่ม จะแม่นข้อยเอาผัวผิดคิดจนมื้อตายนี่บ่ จะแม่นเป็นเวรเป็นกรรมข้อยคักซะ เสียงมอเตอร์ไซค์แตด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 มาบัดนี้ ฝรั่งหัวแดง มึงเถาะ มึงสิมาซ้ำกูรอบสองติ ข้อยก็ว่าเนาะยาย ข้อยก็ตั้งท่าอย่างดีแล้ว มาฮอดจั่งใดจั่งว่า อ๋อ พากูสิมาเอามันนี่ 5,000 ว่าซั่น มันสิมาเอาเงิน 5,000 บ่มีดอก ข้อยก็ว่าจั่งซี้นะ บ่มีจั่งใด มึงเล่นบ่หนึ่ง มึงได้หลาย ว่าซั่น มันว่า กูบ่มีให้มึง ข้อยก็ว่าจั่งซี้แหล้ว กูสิบอกแม่กู มึงตีกู มึงฆ่ากูอยู่ท่งไฮ่ท่งนา กูสิบอกอ้ายกูจัดการมึงมื้อแลงนี่ คันมึงบอกแม่มึง กูสิฆ่าล้างโคตร มันว่าบัดนี้ เอ้า มึงสิมาฆ่าล้างโคตรจั่งใดบัดนี้ ซาว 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 พะนะว่า ฝรั่งอ้อยข้อย ซาว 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 อีหล่าอย่าฮ้องอย่าไห้ ซาว ซาว อีหล่าคำแพงแก้มแดงมาลาสี พะนะว่า กูบ่เซา ข้อยก็ว่าจั่งซี้แหล้วเนาะยาย คันบ่เซากูสิตีนแตกตื่ม มันยังว่าอีกอยู่ มันยังสิมาซ้ำสองอีก มันว่าจั่งใดบัดนี้ยาย คันมึงไปบอกแม่มึง ให้มึงว่าอ้ายกับพี่นางตี คันมึงว่ากูตีตายล้างโคตร มันว่า มันว่าให้ไปว่าอ้ายกับพี่นางเป็นผู้ตีปะนะ โอ้ย มันก็คิดอยู่ดอก ผัว คันว่าผัวนี่ อีแม่ลาวก็สิบ่ให้หยังข้อยจักอย่างเนาะ ลาวก็สิเนรเทศข้อย เป็นหยังคือไปตีกันฆ่ากัน ลาวก็สิสงสัยแม่นบ่ยาย แต่ว่าคันว่าอ้ายกับพี่นางตี มันบ่ไปในบ้านจักเทื่อ ข้อยสิใส่ไฟคน แม่นบ่แม่ เอาความนั้นบ่ นาก็สิแม่นของข้อย ฮั้วไฮ่ตากล้าก็สิแม่นของข้อย สู่อันสู่อย่าง ลองเบิ่งโลดเนาะมื้อนี้ โบราณว่าจั่งใดวะติ บ่ได้ด้วยเลห์ก็ต้องเอาด้วยกล บ่ได้ด้วยมนต์ก็ต้องเอาด้วยคาถาแม่จอม บ่ได้ด้วยคาถา มื้อนี้ข้อยสิปล้นแม่มันโลดละมื้อเนี่ย มันคือยากคือแค้นแท้ มันสิบ่ตายเป็นติแม่นี่เหรอ มันสิหอบโอ้โยโอ้โยไว้แท้ หมู่เจ้าอย่าปากเด้อ เป็นพยานซ่อยข้อย คันลาวถามก็ว่าอ้ายล่ะเป็นผู้ตีผู้ฆ่า ข้อยสิไปซ่อลาว มาฮอดเฮือนฮอดซานแล้ว คือมีดมีสีซ้อนแท้น้อ ไปหาปลาน้ำซีลาวเฮือนไหนบุน้อ ก็สิเอิ้นใส่เบิ่งก่อนดอก ข้อยสิทำท่าให้ แม่ แม่ตุ๊ แม่ อ้าว แม่ตุ๊นี่ ผู้อยู่บ้านอยู่ เกิดเรื่องแล้ว เกิดเรื่องแล้ว แม่เอ้ย เกิดเรื่องแล้ว อ้าว แม่นเสียงผู้ใดน้อ ฮ้องไห้ไกลขันมาแต่กว้างแต่ไกลแท้บัดนี้ แม่นไผ แม่นผู้ใดเดี๋ยวนี้ แม่นปอบเขาคนอยู่ทางกรุง ลูกอีตู่ ลูกอีตู่ เอ้า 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 คันฟังเบิ่งคักๆ เสียงลูกอีตู่ เสียงลูกอีตู่ไห้ เอ้า ลูกอีตู่ แม่เอ้ย แม่เอ้ย เอ้า เจ้าอยู่เฮือนอยู่ซานบ่ อยู่ไส ออกมาหาฉันแหน่แม่ อ้าว ออกมาหาฉันแหน่ ลูกหลา อันเป็นหยังจะค่อยฮ้องค่อยไห้มาจังซั่น แม่นเกิดเรื่องเกิดราวอันใดติเดียวให้ลูกหลา ภาพอดี เขาตีฉัน เขาฆ่าฉัน อันแม่นผู้ใด เขาบ่ฮักฉัน เขานอกใจฉัน แม่นผู้ใดตีผู้ใดฆ่านาง เดี๋ยวนี้มาสั่ง ผัว ผัวตีผัว โอ้ย เอาแม่นว่าจังใดก่อน อ้ายตี อ้ายตี ฮะ เฮือนเดียวกันตีกันฆ่ากัน เฮือนเดียวกันตี อันผู้ใดฆ่าผู้ใดตีก็เว้าไม่เว้า คักๆ ให้แม่ฟังคักๆ เบิ่งกันน่ะ เฮือนเดียวกันตีกันฆ่ากันแม่ อันมันหมายความว่าจังใดก่อน อ้าง เฮือนเดียวกันจังใดก่อนเดี๋ยว นี้ ลูกชายเจ้า เอา ว่าไงคือว่าผัว ไอ้เมธิยะ ฮะ เอา บ่ได้ว่าผัวฆ่าผัวตี บ่ได้ว่าผัวฆ่า ข่อยว่าซอยแหน่ ซอยแหน่ เจ้าฟังผิดซื่อๆดอก เออ ว่าจังซั่นติ ถามหมู่นี้เบิ่ง บ่ได้ว่าผัวตี ผัวตี มันแม่นบ่ล่ะยาย มีแต่ว่าซอยแหน่ ซอยแหน่ ซั่นตัวแม่เอ้ย เอาละลูกเอ้ย คันว่าไปเฮ็ดไฮ่ไถนาจังซี่ อันไปไฮ่ไปนาว่าถืกอ้ายรังแกทั้งตีทั้งฆ่าซั่นติเดี๋ยวเนี้ย ถืกตีถืกฆ่า บ่พออกบ่พอใจซั่นเด้แม่ มันบ่พอใจอิหยังล่ะลูกหลาน ข่อยสิเว้าให้เจ้าฟัง คันเจ้าฟังข่อยแล้วเนี่ย นั่น เจ้าอย่าไปถามไผ นั่น พ่อใหญ่ทายกก็อย่าไปถามเด้อ เออ พ่อใหญ่บ้านหมู่หั่นก็อย่าไปถาม นั่น เออ ถามฉันผู้เดียว เขาเจ้าบ่เห็นนำดอก มีจอมแล้วปลูกผักอยู่ ข้าง ว่าจังไหน ว่าจังไหนอีหล่ะ บ่เห็นดอกแม่ เอาเว้าสู่แม่ฟังมึงก่อน มันเป็นจังซี่ เป็นจังไหนนาง มื้อเช้านี้เนาะแม่ เจ้าผัดว่าเจ้าสิไปวัดจำศีลแปด อย่าลืมไปเด้อ ส่งข้าวอ้าย ส่งข้าวพี่นาง แนวอยู่แนวกินกะแต่งคือจังซุมื้อซุเว็นนั่นล่ะ บัดนี้แม่เอ้ย ข่อยกะแล้วสู่แนวสู่อันสู่อย่าง ไพกะดอนค้อนกะตา พอวิดจากบ้านไป พอสิฮอดไฮ่นาเฮานั่นน่ะ ทางไปบ้านกุ้ยเสียกนั่นน่ะ นั่น คนหลายหลายแม่ ข่อยกะว่ามันผู้ใดเป็นลมผู้ใดฆ่ากัน เฮ้ยมันผู้ใด อ้าว เฮ้ยมันเขาฆ่าเนี่ยซะเด้ เอามาสั่งว่าสั่ง ข่อยว่าสิแวะไปเบิ่งซะเด้ ข่อยก็เลยเอาตัดสินใจก็เลยไปนั่นล่ะ นั่น พอข่อยไปแม่เอ้ย ว่าจังไหนอีก ไอ้เมธิยะ พี่นางลูกไพเจ้านั่นน่ะ เป็นเจ้ามือไฮโล ฮะ ฮะ เป็นเจ้ามือไฮโล เอามาสั่งเว้าสั่งว่า ลูกชายเจ้านั่นน่ะเป็นเจ้ามือไฮโล อ้าว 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 สั่นไฮโลเล่นโบกเล่นไพ่สนั่นหวั่นไหวบึ้มบั้ม เอามาเว้า บึ้มบั้มบึ้มบั้มแม่แม่ มาเว้าแนวกูบ่มักแท้บัดเนี่ย หือ บัดนี้ข่อยก็เลยว่าไอ้เม อันอีแม่นั่นบอกให้อยู่ไฮ่อยู่นาเฮ็ดเวียกงานการสร้างอบายมุขหมู่นี้ แม่บ่เคยบอก บ่เคยสอน บ่เคยแนะนำจักเทื่อ อันเจ้ามาเล่นเฮ็ดหยังพี่นางก็คือกัน เจ้ามาเป็นลูกไพเพิ่น เจ้าต้องฮู้จักเฮ็ดเวียกงานการสร้างเป็นสุนิสา ข่อยก็ว่าจังซี่แหล้วเนาะ ว่า ลุกขึ้นตึงตังใส่ละแม่บาดเนี่ย แม่มันเนี่ย ลูกไพเจ้านั่นน่ะ เออ จ้อนสิ้นแหม อาภาว่าซั่นว่า นั่น อันย่า ข่อยบ่นับถือว่ามันเป็นย่าเด้อ อีตู่นั่นพะนะว่า โอ้ มันว่าคักปานนั้นตินาง ลมออกหูเวิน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  พุ้นล่ะแม่ ปานนั้นติ มันทั้งกล้าเว้ากล้าว่าคัก ปานบักทินเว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 ิน ปาดปาดปาด ตาข่อยเป็นแมงหิ่งห้อยวิดเวียน โอ้ย คัดจมูก น้ำมูกไหลพุ้นล่ะแม่เอ๋ย ซ้ำบ่หนำลูกเจ้าบัดเนี่ย ซี้หน้าแหม เออ มึงอย่ามาบอกมาสอนกูเด้อพะนะว่า นั่น นั่น อันมูลมังสังขยานะ กูบ่ถ่าคล้องถ่าเอาดอกพะนะว่า สาดว่าน้ำหมาขี้กระต่ายพะนะว่า เออ เฮ็ดนาก็บ่พอสิได้ สาดว่าน้ำท่วมอยู่เบิดปียังสาดพะนะว่า โอ้ ฮอดยามแล้งว่าซั่น ไล่ฆ่ากูไปหาแพเข้าบ้านนั้นบ้านนี้ พะนะว่านั่นน่ะ เอาพี่เจ้าคือเว้าจังซั่น แม่เฮาสอนบ่ให้มาเฮ็ดเล่นจังซี่ เจ้าคือมาเว้าจังซี่ เจ้าคือเป็นจังซี่ อันพี่นางคือกัน เจ้ามาเป็นลูกสะใภ้ส่ำแม่เจ้าตั๋ว กูบ่ได้นับถือดอก อันแม่ย่านั่นน่ะ กูบ่นับถือจักเทื่อ อีตู่นั่น ขอเว้าอีกคักๆ ซะเถาะ โอ้ มาสั่งปากกักคักปานนั้นแท้นาง เออ คันว่าไปวัดไปวาว่าซั่น ไปญาติไม่แม่ยายจอมพะนะ เออ อันมันอีเฒ่าจอมพะนะว่า ว่าจังไหนแม่ เจ้าเว้าบ่ถืกดอก เจ้าพาหมู่ว่านั่นน่ะ พะนะว่า ว่าจังไหนว่าติ ว่าจังไหนนะ แม่ยายจอมว่า อิมินา สกาเลนะ แม่นบ่ เออ เฒ่าจอมมันบ่ถืกดอกพะนะ อิมิสวนสกาเลนะ พะนะว่า มันว่าแม่ว่าอีมีสวนเถอะ ว่าเจ้าว่าอีมีสวนพะนะ อะปาดโธ่ อะระหังแม่ยายจอมว่าบ่ถืก ว่าเจ้าว่า แล้วว่าอะระหอยพุ้นพะนะว่า อ้าว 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 รับจามมาป้าพะนะว่า ซ้ำบ่หนำบัดนี้แม่เอ๋ย มันว่าจังไหนอีก มันว่าเจ้านั่นน่ะมักหลวงพ่อธนาพะนะว่า อ้าว ไปวัดบ่เข้าเฮียนเข้าซานว่าซั่นว่า อันเฮียนซานบ้านซองนั่นน่ะ ถ้วยอยู่เฮียนแซ่จนว่าบูดพะนะว่า โอ้ย บัดไปวัดว่าซั่นล้างจนว่าเกลี้ยงว่าหล่อนพะนะ อยู่เฮียนบ่เคยกวาดเฮียน บัดไปวัดกวาดจนว่าศาลาแปดพะนะว่า เออ เออ หม่องใดหกมันไปเสีย จนว่าแล้วตัวนำตาฟังซี่ จนว่าซี่พังตั๊ว กะย้อนเจ้าล่ะพะนะเป็นผู้ไปเสียหญ้าออกพะนะว่า ปาดโธ่ บ่ธรรมดาเด้พะนะว่า มาสั่งว่า ซ้ำบ่หนำบัดนี้แม่ มันว่าจังไหนอีก มันว่าเจ้านั่นน่ะ ได้กันกับพ่อจานปู่นั่น พ่อเฮานั่นน่ะ เออ ปู่มันนั่นน่ะ พ่อข่อยนั่นน่ะ เออ มันว่าเจ้าไปล้อผ้าฉีกพะนะ มัก เอาล้อฉีกจังได๋มาสร้างว่าแท้ ยามจังซี่เหรอ ยามเข้าพรรษานี่แหละ ไปหา ว่าจังได๋นาง ไปหาร้องสารพันพะนะ อันยามทอดเทียนนั่นติ ไปทอดเทียน ไปหาร้องสารพัน บ้านนั้นบ้านนี้ ไปล้อจานครูฉีกพะนะ อ้าว อีบ่ดีขี้ข้าหน้าหมานั่น ลูกไพร่เจ้านั่นนะ อันอีสมาแกะใหญ่มาสั่งกะเว้ากะว่า ฮู้ว่ามันว่าจังได๋บัดเนี่ย มันว่าจังได๋นาง มันเยาะเย้ยแหม เยาะเย้ยไผ มันว่าเจ้าไปร้องก่อนนี่ล่ะ ได้พ่อปู่พะนะ ว่าจังได๋ มันว่านี่ล่ะ ว่าจังได๋ ว่าให้สู่แม่ฟังดู ก่อนกาว่าวอน กาเอ้ย กาว่าวอน หลวงพี่นอนแล้วไปนอ พะนะ มันว่าน่ะ มันว่า ต่อไป เจ้าว่าก่อน หลวงพี่บ่สึกบ่ห่วงเขาดอ นั่นเรื่องอุ้ยหุย ห่วงเขาดอ นั่นเรื่องอุ้ยหุยพะนะ อ้าว มันว่าควันนี่ล่ะแม่เอ๋ย มันว่าเจ้านี่ ยามกลางว่ำกลางคืนน่ะนะ จ้อนสินแกนั่น จ้อนสินแกนี่ ยามวันพระสีสิว สีแหล่ สีแดง ฟ้อนด้อมดอกกระเจียวอยู่พะนะ มันว่าเจ้าจังซี่พะนะว่า อาดมาสั่ง สิปั้นซ่าหา ว่าคักปานนั้นเนาะอีหล่า กูบ่นับถือว่าเป็นย่าดอกพะนะว่า มันว่า แม่จังซั่น ก็อยู่ตามภาษาผู้โถผู้เฒ่า ส่ำนี้มันก็มาสั่งหาเรื่องใส่ความคักปานนั้น พอแต่ว่าจังซั่นล่ะแม่ ว่าจังได๋อีก จักมือซ้าย จักมือขวา ลุมมาลืมเบิ่มบ่ามแม่เอ้ย ผัวตีฉัน โอ้ อ้ายกับพี่นาง เอ้า ตีฉันอยู่กลางวงโบก วงไพ วงไฮโล เอาคำนี้มาหลงดูแท้อีหล่า มันหลงสาวปากเบี้ยงซ้าย เอามาหลงสาว เหยียบข่อยแม่แม่ เหยียบข่อยใส่ขี้ดิน ตีข่อยหยุมข่อย จักกำปั้นจักค้อน ปาด มาลืมเบิ่มบ้าน จักฝาไฮโล มันเคาะหัวข่อยเหรียญโป๊ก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 อยู่ตัว อันคันมันเป็นจังซี่ บัดนี้แม่ ผัวข่อยแม่ ว่าจังได๋ ฝรั่งแม่ แล่นข้ามทงมาบัดนี้ เซา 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 อย่าตีอย่าฆ่ากันพะนะมันว่า อันบักฝรั่งมันว่า จังซั่นแหละแม่ มันว่าจังได๋อีก มันก็ว่าส่ำนั้นล่ะ คันบ่มีผัวนี่ ตายคักๆเลยแม่เอ้ย อ้าว อย่าให้ข่อยเบออกคักเลย ถ้าข่อยอยากอายกล้อง หลักคันมันเป็นจังซั่น เจ้าเห็นคักไปบัด เจ้าเห็นแม่พลาดคักไป สิไล่มันหนี คันมันเป็นจังซั่น มันลูกไผบ่ดีตัวน่ะฮะ บักบ่ดับบ่ดีนั่น คันมันมานี่เจ้าจัดการมันเด้อแม่เด้อ เอาแม่สิจัดการมันเองลูกหล่า ต่อแต่นี่ไป อันแม่อยากฮู้จัก ก็อยากฮู้จักบ่นี่ล่ะลูกเอ้ย พาบัดนี้ เจ้าเห็นคักไป เจ้าเห็นคักไป บัดนี้แม่ก็สิบ่เสียผู้ใดอีกต่อไปเด้อ ครอบว่ามันอยากได้มุนอยากได้มังลูกเต้า มันจะค่อยเป็นพ่อปานนี้เนาะลูกหล่า นั่นล่ะแม่ มันเป็นพ่อปานนั้นล่ะ เจ็บหลายปวดหลายบ่นาง เจ็บหลายปวดหลาย เหลียวเบิ่งเงินในกระเป๋าก็บ่ทันได้พอค่ายาปวดหายอยู่ เอาลูกหล่าเอ้ย พู้นน่ะ นั่งหัว คันเจ็บปวดหลายกับแม่ ไปเฮ้อ นั่งหัวอยู่ ผู้โวกนั่งหัวกะวะกะวะอยู่ โจกแล้วโจกอีก จนว่าเงินเหรียญดำเบิดแล้ว เอา คันว่าจังซั่น คันเจ็บปวดหลายก็ไปหาน้ำฮ้อนมุท่าแม่อยู่ในเฮือนเด้อ เจ้าสิไปหยังแม่ เอาแม่สิไปหาบ้านยาทานั่งมาทามาปัวให้มันส่วงมันเซา เจ้าเจ็บหลาย เจ้าถืกเข้าน้อย มื้อนี้วันอังคาร เภสัชกรคือสิเปิดอยู่ดอกแม่ เปิดอยู่ดอกลูกหล่า ไปเด้อแม่ อย่าไปโดนนะแม่เด้อ บัดนี้ ละยาได้งอยเหงาง่วง คนทั้งปวงให้ฟังก่อนแม่เอ้ย ให้ผู้มาฟังเทศน์แล้วนั่งเหงานอน เพิ่นว่าตายไปแล้วสิได้เกิดเป็นอนุเขา ระวังเด้อ ผู้ใดมาฟังเทศน์เหงานอน ละส่วนว่าอาตมา ผู้แลผู้เว้าเหงานอน บ่เป็นอะหยัง พระผู้แลผู้เว้าเหงานอน บ่เป็นหยังเนาะ อ้ายเนาะ ละเมียเอ้ย เมีย ไผผู้มาฟังเทศน์แล้วนั่งก้มหน้าสิได้เกิดเป็นบักหอย ละไผโศกกันยามฟังธรรม เพิ่นว่าตายไปแล้วสิได้เกิดเป็นอนกหมู่ สาลิกาเอียง ได้แต่เถียงกันวุ่นจอแจอยู่กลางไฮ่ คันไผนั่งอิงเสา โอ้ เพิ่นว่าตายไปแล้ว สิได้เกิดเป็นกาม แก่ขี้เกียมอยู่รอบฟาง บัดนี้โยมเอื้อนศรัทธา ทุกถ้วนหน้าให้ตั้งท่าให้มันดี คันอยากให้มันดี ให้เจ้าจกเอาใบเขียวใบแดง ตื่มแถมคันมาเรื่อย ละเมื่อยแขนขาลุกขึ้นฟ้อน เอาไปนำจั่งเข้าท่า ละเพื่อกำจัดโรคา ขอเชิญชวนพวกพี่น้องมาไปเลี้ยง บทแดงทานเลี้ยวละน้ำ ศรัทธาอยู่ คือสิมีผู้เดียวนี่เนาะ โอ้ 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 น้องนะ ละเอาจั่งบ่ามาในตอนนี้ เมื่อนั้นมารดาเจ้าว่า ฟังสำเนาดูสาวเก่า ได้รู้เรื่องรู้ราว จนบ่หมดตลอดสิ้นลูกชาย จนเฮ็ดบ่ดีดอกเมีย ละคันมันเป็นจั่งซี้ บ่ต้องเปลี่ยนอีหยังเลย ให้ลูกเขยกับลูกสาวทุกสิ่ง อันสิใคร่บาง บัดว่าคำที่มันอ้าง สิหาทางเป็นความชั่วตลอดเมียน้อยกับผัว หมายทำดีสักใส่บัดเอาแท้ แอรถซ้ำจัง ละโพดว่าสร้างมันห่าง สร้างบ่ตาย ให้แห้งแก่เป็นน้อง คำมันเว้าต่อเมีย ว่าสิเฮ็ดให้สมอีกยาม ต้มให้เปื่อยงาม พระบดีเอ้ย บัดเอากินแล้วซ้ำว่าอยากเอิ้นหากินนะ ลิ้นของมันมุสา หาบ่กินให้มันแล้วแนวคนกิน เอบ่ของละ ละเป็นเอาบุญให้มันคล่อง กะซ้ำเทน้อยเททิ่มลงในน้ำแม่นาที นะ แม่ฮู้แล้วบัดนี้ คนที่เฮ็ดควรสมนะ เสียอารมณ์นำบุตตา จึงไว้จาลูกสาวน้อยหันมา จาลูกสาวหล่า ละใคร่ว่าอย่าจังนิ่มอ่อนนะ พระบดีเอ้ย ทรัพย์สมบัติแม่นี่ให้แน่นอน ส่วนพี่ชายของเจ้าขี้ร้ายเพราะมันนั่นเฮ็ดบ่ดี นะ ภาวดีเอ้ย ต่อจากนี้ให้ลูกทำคันหน้าที่เลี้ยงแม่อย่าบังปาอีกให้นาเฮือนซาน แม่ให้นางกระทั่งเรา เอาให้นางจนหมดเกลี้ยง ไผมาเถียงแม่เสียดาย ภาวดีเอ้ย อีกชีวิตและกายา แม่ขอมอบฝากให้เจ้าเป็นคนเมียนให้เก็บเอานะ ละสมพอควรให้ทำบุญแจกข้าวหยาดน้ำส่งกุศลนา เรื่องเงินตราสินทรัพย์หมดเท่าใดอย่าไป ย้านนะ ละคำเอ่ยคำ ถือว่าทานโตทิมมาเผาผีเอ้ย ต่างเอาทานอุทิศสา คันหยาดน้ำพระอายุให้ส่งผลนะ แม่นี่ฮักยิ่งล้นเขี้ยวคนทน ให้มันสุดอย่าปล่อยเลยเฉยนิ่ง หารักยิ่งให้ตนเจ้าละมาสักเอาเอ้ย ให้มันเที่ยง โอ้ย อย่าสิได้เห็นเอียง จังหันเพนและเศร้าถวายไปให้แก่สงฆ์ ละ บัดนี้ปงลงม่วนทุกทุกส่วนได้เอิงยองยกให้ภาวดีหมดทุกสิ่งอันยังเต็มเปี่ยง มาตัวเก่งหันมาเข้าตามสำเนา ที่ใบข้า โอ้ย ภาวดีลูกหลาน มาจำไว้ สายมานุ มาจำไว้ สายมานุ หละ ภาวดีเอ้ย จ้า เป็นจังได๋น้อ แม่ไปอ้อมบ้านอ้อมเมืองทั้งย่างทั้งแล่นลูกหล่าเอ้ย สมพ่อเจ้าเป็นเศร้าหามเศร้าเงยแหละเนาะแม่ ก็นั่นล่ะลูกหล่า ครอบว่าฮักลูกเต้า เที่ยวไปเว้ากล่าวถามหว่านยาท่านั่งอยู่นำพ่อใหญ่พุ้นล่ะลูกหล่า อันเจ้าไปนี่มันไปคักไปแน่แท้ คันว่าไปซื้อยา อันหาหว่านยาท่านั่งนั้นมันเป็นจังได๋ ไปจังได๋มาจังได๋แม่ อันแม่ได้ยามาแล้ว ได้ยามาแล้ว บัดนี้แม่ก็เลยพุ้นละเข้าตลาดพุ้นละลูกหล่า ไปหยังตลาดแม่ อัน เจ้า ไปสำนักงานกรมที่ดินเพิ่น เอา เจ้ามีพี่น้องอยู่หั่นติ เอาไปแนวดีกว่านั้นเด้เดี๋ยวเนี้ย แม่นหยังดีกว่านั้น เอาไปแนวดีกว่านั้นลูกหล่า แม่นหยังแม่ อันแม่ไปสำนักงานกรมที่ดิน เดี๋ยวนี้แม่ไปมอบทรัพย์มรดก ยกให้เป็นของผู้หนึ่งผู้เดียวซั่นเด้เดี๋ยวเนี้ย เอาไปยกให้ผู้ใดเป็นผู้หนึ่งผู้เดียว บัดนี้จะได้ไปฮักลักเฮ็ดแต่ยามใดบัดเนี่ย นั่นล่ะแม่ฮู้จักแล้วผู้ใดคนดีคนชั่ว อันบักเมธิยะนั่นบักมัวหมองนี่แม่สิบ่ให้มันจักอันจักแนว อันเว้าเลี้ยงไปนี่ไปเฮ็ดให้ผู้ใดซั่นดอก โอ้ อยากฮู้จัก เออ ก็ว่าผู้หนึ่งผู้เดียว ซั่นเด้ มันไปลักเฮ็ดให้ผู้ใดซั่นดอก เดี๋ยวนี้นั่นแม่มอบให้ภาวดีเป็นคนครอบคนครอง ฮะ ทรัพย์สมบัติไฮ่นาฝาทางทั้งหลวงทั้งหลายเนี่ยเป็นชื่อของเจ้าผู้เดียว เจ้าเป็นผู้มีอำนาจผู้เดียวซั่นเด้ลูกหล่า อันกระดาษแผ่นใหญ่ๆ นั่นมันกระดาษหยังแม่ เอา อันนี้ใบ นส 3 ใบ นส 3 ฉบับรุ่นใหม่ อ่านให้ฉันฟังเบิ่งกันน่ะแม่ มันว่าจังได๋ฉบับรุ่นใหม่น่ะ อยากฮู้จัก อยากฮู้จัก เอา คันซั่นก็ตั้งใจฟังให้มันดีเด้อลูกหล่าเด้อ อ่านว่าเบิ่งกันน่ะแม่ เอามาโตน้อย ตัวหนังสือเจ้าหน้าที่ก็ได้ เอา เป็นหยังมันคือได้โยกหน้าโยกหลังอยู่แท้ อันสายตาผู้เฒ่ามันสายตาบ่ดี มันเป็นหยัง มันเอาผัวแต่น้อย โอ้ อันเว้าเรื่องอันว่าสายตาบ่ดีนี่ มันเป็นย้อนเอาผัวแต่น้อย เอา มันก็สิจั่งซั่นตั๊ว มันมีผลหม่องใดแม่ ให้ฉันถามแน่บัดเนี่ย คันพวกเพิ่นได้ผัวมันก็มีลูกแม่นบ่ มันเป็นจั่งใดบัดเนี่ย ออกลูกสี่คนห้าคนมันก็สั้นมันก็สายตาก็ได้ เอา มันเป็นย้อนหยัง มันสิไปยากหยังนำลูกนำเต้าก็อยู่ในท้องพู้นเนาะ เอา ก็ยามเบ่งลูกนี่เบ่งออกจนตาสวดตั๊ว เบ่ง เบ่งจั่งใดแม่ เบ่งจั่งใด ตั๊วเนาะ เอา เบ่งจั่งซั่นสิเบ่งลูกแม่ อันอื่นอย่าออกมานำเด้อแม่เด้อ แม่ปวดแข้ว อันเบ่งคักบ่ได้ ติแม่ปวดแข้ว อันยกเบิ่งล่ะ อ่านให้เบิ่งก่อนนะแม่ อ่านให้ฉันฟังเบิ่งก่อนนะ ใบ น.ศ. 3 ก ใบนี้นะ มีเรือนชานบ้านช่อง ไร่นางัวควายไปเขาบักจกหางมีดบานเสียมเพนะ เอา อันนี้มันเขียนมาจั่งใดถ่ายๆ มีดห้างเสียมเพนะ พะนะ กอไอไก่ เขียนใส่นำกันเบิดบัดเนี่ย เดี๋ยวให้แม่สะกดก่อนเด้อ เอา สะกด กอไอไก่ไม้เอกไก่ ไก่ตาตุ่มอีกหนึ่งตัว เอา ทุกสิ่งอย่างนั้นเป็นของนางภาวดี เทเลอร์ แต่เพียงผู้เดียว คนอื่นไม่เกี่ยว ลงนาม แตะโป้ ว่าซั่น อันเว้าอยู่เดี๋ยวนี้ ทุกสิ่งทุกอย่าง เฮือนหลังนั่งอยู่นี่นอนอยู่นี่ แม่น ก็เป็นของภาวดี ทุกสิ่งทุกอย่างเป็นของเจ้า ไฮ่ นาตากล้าทุกสิ่งทุกอย่างสารพัดละเพ เดี๋ยวนี้ข้อยเป็นผู้ปกครองว่าซั่นเถาะ อันเว้าจั่งว่า ว่าจั่งเว้านี่ อันแม่นี่เป็นผู้อาศัย เอา คือว่าจั่งซั่น เอา กะถามตั๊วเนาะ กะเป็นชื่อฉันผู้เดียว เอา มันคือเว้าปม เป็นปมปริศนาแท้ เอา บ่เป็นปริศนาดอกแม่ กะถามตรงๆ ถามชัดๆ นี่ล่ะแม่ อันเว้าอยู่นี่เจ้าเป็นผู้ครอบ อันผู้อาศัย อ้าว ลูกสาวผู้นี้เป็นผู้ครอบผู้ครอง เอา กะจั่งว่าแม่มอบให้เจ้าเป็นผู้ดูแล เป็นผู้มีอำนาจ กะจั่งซั่นตั๊วเนาะ โอ้ สรุปแล้วว่าเฮือนหลังนี้ ฉันสิให้ไผอยู่ก็ได้ ฉันสิไล่ไผหนีก็ได้ จั่ง ซี่ จั่งซั่น ต่อไปนั่น โอ้ ต่อไปนี่สิไล่ไผหนีก็ได้ สิให้ไผอยู่นำก็ได้ นั่นแล้ว โอ้ มันเป็นอำนาจของฉันเนาะแม่เนาะ มันเป็นอำนาจของเจ้า มีสิทธิ์ สมมุติว่าเด้แม่ สมมุติว่าบัดเนี่ย ว่าใด ไล่เจ้าหนีก็ได้ เอาปาดโธ่ อีขี้ข้าของ เอา สมมุติ ก็ยังว่าสมมุติ โอ้ สมมุติติ อ่ะ ก็อยู่สองคนเนาะ สิสมมุติไผ สิสมมุติ บ่มีผู้สมมุติเนาะ เอา อีนี่มาเว้าเป็นปริศนา บ่เป็นปริศนาดอก ก็สมมุติข้อยกับเจ้านั่นล่ะแม่ อันปริศนาในธรรมก็พอฟังอยู่ดอก แม่ แต่ว่าเป็นปริศนาแบบนี้มันเป็นจั่งใดบุ แม่ อันบัดนี้เนาะ แม่น คันบักเมธิยะนั่นนะ คนบ่ดับบ่ดี คันมันพาเมียมาลูกมาเด้อแม่เด้อ มากราบมาอ้อนวอน เจ้าอย่าใจอ่อนเด็ดขาด เจ้าไล่หนีทันที อย่ามายากฮอดข้อยเด้อ มอบหน้าที่ให้เจ้าเป็นผู้กำจัดมันเลย ลูกเจ้ามันบ่ดับบ่ดีปานนี้ ลามปามฮอดเจ้า แปลว่ามักพระมักสงฆ์อ้อมบ้านอ้อมเมือง มันบ่ดีบ่ดี อันเมียมันน่ะ อันผู้ที่สองลูกมันกำลังอยู่ในท้อง เออ นั่นล่ะ อีกไว้ๆ นี่มันก็สิออกอีกผู้หนึ่ง เสียหาย เสียหายเด้อแม่ มันว่าเจ้านี่เสียหายคัก จั่งใด จั่งว่ามักหลวงพี่ธนาพะนะเนาะ แต่ว่าทุกสิ่งทุกอย่างแม่มอบให้เจ้าเบิด จัดการมัน เด้อ เออ ฮะ ว่าจั่งใดก่อ ทุกสิ่งทุกอย่างแม่มอบให้เจ้า ดูแลเฒ่าบัดป่วยกาย เบิ่งแม่เด้อ แยงแม่เด้อ เบิ่งอยู่นี่ล่ะ แยงอยู่นี่ล่ะแม่ แยงเช้าแยงแลง จั่งใดก็อุ้มแล่นตันตะเจ้าแม่ ก็จั่งซั่นแหล้ว เอาจั่งซั่น ฉันสินอนพักผ่อนหย่อนใจเด้อ เอา บ่ เป็นหยัง คันมันกลับมานี่ จัดการเลยเด้อแม่เด้อ คุณญาติคุณโยม ย้อนกล่าวเกี่ยวถึงนายเมธิยะ หลังจากที่ได้รับอาสา ว่าให้เฮ็ดเวียกเฮ็ดงาน อยู่ทางนาพี้ละ ขุดไม้ไงตออยู่ แดดก็ฮ้อน ฝนฟ้าชลทานก็ตกอยู่แม่ ซุมื้อซุเว็นน้องสาวหล้า ภาวดีก็มาส่งข้าวอยู่ซุมื้อซุเว็น แต่มื้อนี้มันก็สิค่ำค่อย ตะเว็นค่อยลงมาแล้ว ผ่านเที่ยงไปแล้วก็หิวข้าวพอสมมาพาควร เบิ่งสีสันหน้าภรรยาก็เทิงท้องแก่ๆ ก็พอดำพอดีแม่ เบิ่งลักษณะน้องบ่มามื้อนี้ก็คงเจ็บเอ็นเอ็นป่วย สิลองย่างเข้าไปในบ้านเบิ่งกะนะ ว่าเป็นจั่งใด ภาวดีนี่ก็ได้ คือสีแปลก คือสีต่าง คือจั่งมีลางบอกเหตุลางสังหรณ์ติแม่ ย่างมาฮอดกลางบ้านกลางซ่อง แม่ใหญ่จอมก็มาลัดพอดี ก่อนสิไปวัดไปวานี่ก็ได้ บักเม ว่าซั่นว่า แม่นหยังล่ะแม่ มึงฮู้จักข่าวจักคราวบ่ ข่าวคราวผู้ใดล่ะแม่ น้องสาวเมืองวิภาวดี ว่าซั่นว่า กับผัวฝรั่งชื่อว่าจอนนี่พุ้นนะ มันอยู่หลังกอไผ่พุ้นนะ มันเฮ็ดหยังล่ะแม่ เล่นไฮโล ว่าซั่นว่า เล่นไฮโลแล้วบ่แล้วเด้แม่ ว่าซั่นว่า ทั้งตีกันฆ่ากันบ่ลงรอยกัน ว่าซั่นว่า ตาปูบตาโปอยู่ ผัวกับเมียเบิ่งก็บ่ได้ พอเว้าแล้วจั่งซั่น เมธิยะก็เลยตกอกตกใจซะในแม่ ป๊าด ก็ว่าอยู่มันคือบ่ไปส่งข้าวส่งน้ำ ก็เลยไปหาใบเก็บใบหนาดไปเป่า พอได้ประคบน้อง พอให้ร่างกายของน้องกลับคืนมาคือเก่า พอแล้วเมธิยะก็เลยย่างมาฮอดบ้านฮอดเฮือน คือจั่งมิดอิ่มซิมอิ่มซิมแท้นี่ สิเอิ้นใส่อีแม่เบิ่งก็นะ แม่นไปทางใด แม่นไปโรงพยาบาลติ แม่ แม่ครับ แม่นหยัง เอ้า เฮ็ดคือเสียงผีแต่ไม่ใช่นี่ก็ได้ ตื่นหมด คือผีอีนาคสองแถวว่าติ เออ โธ่ เอาแม่ มาทำท่าแท้ คือจั่งเฮ็ดเสียงคำราม คือจั่งส่งเสียหาย คือจั่งส่งศูนย์เครียดให้ผู้ใดล่ะแม่ บ่ได้ไปวัด บ่ได้ไปวาติ อันจนค่ำจนมืดแล้ว เป็นหยังจั่งค่อยกลับบ้านเต่าเฮือนจนป่านนี้ มึงฮู้จักอีหยังบ่บักเมธิยะเดี๋ยวเนี้ย ฮู้จักกันได้ล่ะแม่ เดี๋ยวนี้นั่นอีภาวดีมันไปท่งไปท่า มันว่าอ้ายกับพี่นางเลยรุมตีรุมฆ่ามันอยู่กลางท่งกลางท่า เอ้า หืม ผู้ใดเว้า ปาดสิ ผู้ใดว่า โธ่ เจ้ามาสร้างกล้าเฮ็ดกล้าทำคักปานนั้นแท้เมธิยะ เอาก็ฟังเหตุฟังผลซะก่อน ลูกเต้าก็บ่ทันได้เว้า ก็สิใส่ปาบปาบคือคักคือแน่แท้ล่ะแม่ ปาดโธ่ คันบ่เลี้ยงบ่กินบ่เว้า ขึ้นบ้านขึ้นเฮือนก็ยังบ่ทันได้ขึ้น ยืนอยู่นอกเฮือนนอกซานจั่งซี้ ก็ค่อยเว้าค่อยจา ก็ต้องเฮือนเดียวกันดอก ลูกก็ลูกเจ้าทั้งผู้ทั้งคนซั่นตั๊วแม่ เอาเว้าจั่งใด เป็นจั่งใด ไผสิไปตี ไผสิไปกล้าฆ่าน้อง เว้าดู ยันหัวยันตีนกระดอกมา ไผสิไปกล้าตีไปกล้าฆ่ามันจั่งซั่นเด้แม่ เอา บัดอี ตั้งแต่เลี้ยงขึ้นมาเจ้าจั่งซี้ มันเป็นน้องข่อยจั่งซี้นะแม่เด้อ ตีข่อยก็บ่เคยตี เลี้ยงมาอัดฮีน้องอย่างดี เว้าก็เว้าคล่องๆ เว้าม่วนๆ งามๆ ไผสิไปเนียดไม้เนียดมือใส่น้อง เจ้าก็บอกเจ้าก็สอนข่อยอยู่ซั่นเด้แม่ เอา อันเว้าจั่งเว้านี่บ่ได้ตีบ่ได้ฆ่ากัน บ่ได้ไปตีไปฆ่าดอก เจ้าเห็นบ่นี่แม่ ไม้ดาดไม้เป้าผมเนี่ย เอามาหยังฮู้จักบ่ เอาบ่แม่นหอบหญ้ามาให้งัวให้ควายติ โอ้ย สิมาหอบหญ้ามาให้ควายจั่งใด เอาจัก ใบหนาดใบเป้านี่สิมาต้มให้น้อง มาประคบให้น้อง เป็นห่วงน้องจั่งซั่นเด้แม่ บัดว่าอีดังกล่าวน่ะ มันคือบ่เว้าจั่งซั่น เมธิยะ เดี๋ยวเนี้ย มันว่าจั่งใด มันว่ามันไปท่งไปท่าว่าเจ้าน่ะไปเล่นการพนัน เป็นเจ้าเมืองพุ้นเด้ เป็นวงโบกวงไฮโลอยู่กลางท่งกลางท่า เอามาสร้างเว้าสร้าง บ้านเมืองเมืองฝายเพิ่นก็นำไปเห็นไปพ้อ โอ้ มันก็นำไปบอกว่าเจ้านี่ให้เซาซะ อีแม่ลาวบ่มักจั่งซี้ เจ้าปัดหาว่าอันอีอันนี้มันว่าไปบอกไปสอน มันเครียดหลาย มันขมหลาย ว่าพี่นางของเจ้าก็ค้ำแอวทั้งลาว่าอีตุพุ้นเด้ เดี๋ยวนี้ ก็เลยเชื่อเขาล่ะว่าติ อ่ะ ปาดโธ่ ฟัง มาสร้างกล้า ฟังสองข้างนี่ล่ะแม่เอ้ย เจ้าก็ได้ อันขุมตาแหล่ขุมตาดำเนี่ย มันบ่แม่นฝีมือผม ผู้ใดตีมันฆ่ามัน เอากะสุดที่รักมันบักจอนนี่ซั่นตั๊ว ผัวมันซั่นเด้แม่ โอ้ บักมิสเตอร์จอนนี่ เอา เพิ่นก็บอก เพิ่นก็กล่าวอยู่ ย่างมาหั่น ข้ามบ้านเขาก็ยังซา เขาก็ยังลือกันอยู่ เอา เว้าจั่งเว้านี่ แสดงว่าอีภาวดีนี่มาตั๋วมาต้มหลอกแม่เต็มหา โอ้ย เจ้าถืกหลอกถืกต้มแล้วล่ะแม่ ปาดสิโธ่ มาสร้างกล้าเว้ากล้าว่าคักปานนั้นแท้บัดนี้ หื มาสร้างเว้า มันอยู่ไส เอาละ แม่ เป็นจั่งใดแม่ก็สิเอิ้นมันออกมาเว้ามาจาลองเบิ่งเด้อ มันอยู่ไส อยู่ในบ้านในซอง แต่ว่าเจ้าต้องยืนยันคำเดิมเด้อเมธิยะ ก็สิยืนยันคำเก่านี่ล่ะแม่ พา พาเอ้ย อันแม่นหยังแม่มาเอิ้นเป็นตาซังคนคักแน่ แท้คือเป็นตาซังคนแท้ อ่ะ มันเป็นจั่งใดเดี๋ยวนี้ อันเสียงเว้าคือเสียงขึ้นเสียงลง มันเป็นจั่งใดก็เป็นจั่งซี้ล่ะ นอนอยู่ มันหยังอีกเดี๋ยวนี้ อันความตั้งอกตั้งใจน่ะ มึงตั้งใจมาตั๋วแม่ติ อ่ะ ผู้ใดสิตั๋ว เจ้าตั๋ว อ้ายเมธิยะนั่นเขามาบ้านมาเฮือนแล้ว เขาว่ามึงน่ะถืกผัวฆ่าผัวตีอยู่กลางวงโบกวงไฮโล เจ้าก็ไล่มันหนีซะตั๋ว มันแม่นความจริงติ กูไล่หนีบ่ทันได้ กูบ่ทันได้ฟังความเดี๋ยวนี้ อันเจ้าว่าหยังเกาะ อันเขาว่ามึงถืกผัวฆ่าผัวตี มันแม่นความเขาบ่นาง ให้ฉันถามแน่บัดเนี่ย เอา เจ้าเชื่อเขาติ เอาสิมาถามอีหยัง ผู้ใดนึ่งข้าวสู่เจ้ากิน เอา กะลูกสาวหลานน่ะนะ มันเคยมาเบิ่งมาเยี่ยมมายามเจ้าจักเทื่อบ่ เอา มันจะมาปากเว้าปากเปลี่ยนแท้ ปากเกี้ยงเว้าเปลี่ยนแท้ มาเว้าไปไอดังคักแน่แท้ เขามาเว้าส่ำนี้เจ้ากะเชื่อเขาว่าซะเถาะ อะโธ่ อันบ้านเมืองเมืองฝายเพิ่นกะเว้าคำเดียวว่าคำเดียวว่าเจ้านั่นถืก ผู้ใดว่า นั่นเด้ยาย เขา นั่นเด้ เขาจอมมา เออ ปาดเธอ มันคือโพดคือโพดใจเหรอ ไปจังซั่น เจ้าไปเชื่อลาวติ แม่ยายจอบนั่นน่ะ ลาวเป็นคนจังได๋ เอ้า เจ้าเห็นบ่เต่านั่นน่ะ เออ สูบเข้าจังหนึ่ง คาราดออกเว้าจังหนึ่ง ตัวเจ้าสิไปซ่าเฒ่าจอบจังได๋ แม่เอ้ย เอา หน้าใกล้กันกับเปียงหยัง เจ้าสิไป เอามา เสีย สร้าง เอาจั่งใด เป็นสั้นแต่บัดเนี่ย เอ้ย เสียบ่ได้ เสียบ่ได้ ใส่ เอา ลาวอยู่ใส ไอ้เมธิยะ ลาวอยู่ใส นี่ล่ะ อยู่เฮียนอยู่ซ่าน โอ้ มานั่งหน้าเขา มันเป็นจั่งใด มาเว้าเบิ่งคักๆ เบิ่งกันนะ เรื่องว่างานการบ่สร้าง มันสิแหล่สิดำหยังเนี่ย มันขาวว่าซั่น เจ้าเบิ่งเนี่ย ถามมันเบิ่งดู ขาวแต่กำเนิด อันเป็นจั่งใด มาจั่งใด ขาวแต่กำเนิด เป็นจั่งใดมาจั่งใด ให้ฉันถามเนี่ย เจ้าจั่งใดสิมาสับมาซอว่าผัวฉันเป็น อ้ายสิไปตีไปฆ่าเจ้าแต่เหิงแต่ยามใดล่ะหล่า อ้ายก็เฮ็ดการเฮ็ดงานเข้ามานี่ก็ถามว่าเข้าก็อ้ายก็บ่ทันได้กิน อย่ามาเว้า อย่ามาเว้า ปากเกี้ยงเว้าเป็น เจ้าอย่ามาเว้าจั่งซี้เด้อ เจ้าก็สิกล่าวไปกับแม่จั่งซั่น เว้าความจริงก็บ่ได้ อันเมียเจ้าน่ะเด้อ ฟังไว้เด้อแม่ แม่นหยัง ฮู้ว่ามันว่าจั่งใด อีกคำหนึ่งมันว่าจั่งใด มันว่าจั่งใดอีก อันแม่ย่าน่ะเด้อ ว่าซั่นว่า อันมันว่าแม่นของเก่าบ้านเซียง พอสิมีราคาเหมารถไปเบิ่งพะนะว่าเจ้านั่นน่ะ เออ อีผู้ฮ้ายใหญ่ อีโอโลอีสมปกพะนะมันว่าเจ้านั่นน่ะ สามสามว่า กล้าเว้ากล้า พวกน่ะ เมียเจ้าเว้าออกมาได้จั่งใด เว้าออกมาลามปามฮอดผู้เป็นแม่ย่า ซ้ำแม่เจ้าของ อยากกินอันใดข่อยกะแต่งกะตามเจ้าส่วน เว้าจั่งเว้านี่ว่าอ้ายฆ่าอ้าย อยากกินลาบงัวลาบควายข่อยกะแต่งไปตามตัวพี่เอ้ย อยากกินผัดกินมันของวงของหวานข่อยกะแต่งกะตามตัว เจ้าสิมาเว้าจั่งซี้จั่งใด เจ้าเป็นผู้ตีผู้ฆ่าข่อย ซุมื้อซุเว็นข่อยกะเอิ้นอ้าย มื้อนี้ให้ข่อยเว้าคักๆ ซะเถาะ มื้อนี้ เว้า ข่อยเว้า อีหยังล่ะ บักหมี ให้กูเว้าคักๆ ซะเถาะ บัดนี้ มาเว้า มันคือโพดคือโพดแท้ ซุมื้อซุเว็นกูกะว่าอ้ายอยู่ดอก ให้กูเอิ้น เว้าบักจั่งเว้านี่ว่าอ้ายฆ่าอ้ายตี คุ้มตาแหล่คุ้มตาซ้ำ ก็ว่าฝีมืออ้ายแล้วว่า กะเจ้านั่นแล้วเป็นผู้ตี มึงหยับมาใกล้ๆ ล่ะ หยับมาใกล้ๆ หยับมา หยับมาใกล้ๆ มันแหล่ข้างใด คุ้มตามึง แหล่ข้าง ข้างซ้ายแล้วข้างขวา เอ้ย จักข้างวะนี่ เธอ กำปั้นแก่นจันทร์ใส่จักบาทเด้ เจ้าเห็นไปแม่ เจ้าเห็นไปบัดเนี่ย ปาดสิโธ่ เจ้าเห็นธาตุไปบัดเนี่ย อันอยู่ต่อหน้าต่อแม่ ตาแม่เนี่ยยังกล้าเว้ากล้าว่าอยู่ติบักแม่ เจ้าเห็นธาตุมันไปบัดเนี่ย ยังกล้าแสดงออกกิริยาวาจาอันหยาบชั่วช้าอยู่ติ ก็เฮ็ดไปแม่เอ้ย ลูกเต้าก็ยังบ่ทันได้ปฏิบัติจักสิ่งจักอย่าง บางหนึ่งมันโยไว้ซื่อๆ เด้ คันลองบ่ถ่ายทอดสดบางเปียงมันสิโยใส่ข่อยคักกว่านี้ อันปาด เสือโพดว่าโพดนะเจ้าก็ได้เนาะ มันโยใส่หน่อย แหมก็หลงว่าเจ้านี่สิเป็นคนผู้ดี เป็นผู้ฮักน้องฮักน้อง อ้ายจั่งซี้บ่ว่าอ้ายจักเที่ยเด้อ สิอาศัยไพร่เพิ่งได้ก็ย้อนว่าเจ้าเป็นอ้ายดีมีศีลมีธรรมบวชเจ้า อ้ายซั่วๆ ซ้ำๆ จั่งซี้กูบ่นับถือเด้อ ตั้งแต่กี้กูก็นับถืออยู่ดอกว่าเป็นพ่อเป็นอ้าย เดี๋ยวนี้นั่นเด้อ บ่นับถือจักเม็ดพอดีเด้อ ตัดสวัสดขาดสิ้นเดี๋ยวนี้นั่นกูสิบอกไว้เด้อ มีทิยาเด้อ เฮียนซานบ้านซองอยู่นี่ มึงอย่ามาเหยียบเด้อ บันไดเฮียนกูนี่กูสิบอกให้เด้อ เดี๋ยวนี้นั่นเฮียนซานบ้านซองทุกสิ่งทุกอย่างเป็นของฉันผู้เดียว เป็นของกูผู้เดียวเด้อ กูสิบอกไว้ให้เด้อ เว้าจั่ง อันนามึงอาศัยอยู่น่ะ มึงไปเก็บเสื้อเก็บผ้ามึงออกไปเด้อ เดี๋ยวนี้อีแม่มอบให้กูเบิดซุอันซุอย่างแล้ว แม่นความเขาเว้าเขาว่าว่าล่ะแม่ ภาพแพบๆ อยู่นี่เด้อ เจ้ามอบสิทธิกรรมสิทธิ์ให้จีภาวดีแต่เพียงผู้ดำผู้เดียวแม่นบ่ บอกมันไป ใส่ความมันไปแม่ ฟังเด้อ กูสิเว้าสู่ฟังเด้อ บักเม เว้าอันใดล่ะแม่ เออ เว้าเลยแม่ คำว่าลูกและเต้าตัดขาดกันตั้งแต่มื้อนี้ นั่นละ อันแนวคนบ่ดีลูกก็บ่ดี ลูกไผก็บ่ดี เอาเลยว่า อันทุกสิ่งทุกอย่างนั่น เดี๋ยวนี้นั่นกูมอบทรัพย์มอบมรดกยกให้อีภาวดีจนหมด จนเกลี้ยงจนเสี้ยงหมดส่วนส่วนแอวแล้ว คันแม่ แม่ ส่วนว่าลูกที่มันบ่ดับบ่ดี กูสิไล่หนีออกจากบ้านจากเฮือน แม่ แม่นหยัง บ่หวานเจ้าขึ้นบ่ จะเป็นมึงเว้าดูเนาะ ข้อยสิบอกเขาชงกาแฟ มอบทรัพย์สินมรดกให้เขาแต่เพียงผู้เดียวล่ะว่าติแม่ อันก็จั่งซั่นแหล้ว ลูกบ่ดีกูสิไล่หนี กูบอกสูตั้งแต่ทีแรกแม่นบ่ ผมก็เป็นลูกเจ้าตั๊ว หลายลูกเจ้าพะนะแม่ มันเว้ามาได้จั่ง มึงก็เซาเว้าเซาจ๋านี่ กูสิเว้ากับอีแม่ ว่าโลดนั่นแหละ เอาจั่งซี้ล่ะแม่เอ้ย ผมน่ะเป็นลูกเจ้าผู้หนึ่ง ผู้น่ะ ทรัพย์สินมรดกอันใดทุกสิ่งทุกอย่าง เจ้าก็สิบ่ให้ผมแน่ติล่ะแม่ โอ้ อยากได้ กรรมสิทธิ์อันใดทุกสิ่งทุกอย่าง เจ้าก็เป็นหน้าที่เจ้าตั๊ว ผู้น่ะ อันใดทุกสิ่งทุกอย่างก็ให้ลูก เป็นตีนเป็นมือไว้คาตีนคามือบ่ได้ติแม่ อันใดก็ได้ ก่อนสิไล่ลูก ก่อนสิไล่เต้าออกจากบ้านออกจากเฮือนนั่นแม่ อันที่แรกนี่กูก็ได้คิดอยู่ดอกว่าสิแบ่งสรรปันส่วนให้ลูกให้เต้า แต่ว่าความเว้าแต่แม่ให้สัญญา สัตยสัญญาแต่ที่แรกนี่มึงจำได้บ่ อันบักเมธิยา ผมก็จำได้หมด ผู้ใดสร้างคุณงามความดีมันจั่งค่อยสิได้ทรัพย์มรดกนั่นแหละ คันแม่นบักโง่ คันแม่นเฮ็ดความดีส่ำกันแม่ก็สิพาพวกปันเคิ่งกัน อันนี้ลูกมันเฮ็ดบ่ดี มันเฮ็ดบ่ดีกับผู้เป็นแม่ อันเมียของเจ้าเป็นจั่งใดเดี๋ยวนี้นั่น มีท้องใหญ่ๆ นี่มันสิมาแตกใส่เฮือนใส่ซาน 10 ปากเว้า 20 ปากเว้า อย่ามาจากก็ตามซ่าง ร้อยปากมึงอ้าง อย่ามาเว้ากะซ่างตามเด้อล่ะ เว้าจั่งเว้า ไล่กะไล่หนี หนีนั่นแหล้ว เมียท้องแก่อยู่จั่งซี้กะไล่หนี คันบ่หนีมึงถืกปืนลูกซองกู เมียก็เป็นลูกสะใภ้เจ้าตัวละแม่ ลูกออกมาก็สิเป็นหลานของเจ้า เจ้าก็สิบ่หลีโตน เจ้าก็สิบ่สงสารผู้เป็นลูกเป็นเต้าแน่ติล่ะแม่ เจ้าก็ได้ ฟังลูกฟังเต้ากะยำแดกแหล่ คินตองตองในเจ้าก็ได้ เว้าจั่งเว้านี่ คันว่าบ่พออกบ่พอใจนี่ไล่ลูกหนีแล้ว ทุกอย่างทุกประการแล้วว่าติแม่เอ้ย เอา นับตั้งแต่บัดนี้ความเป็นแม่เป็นลูกตัดขาดกันล่ะเอ้ย กูบ่เคยมีลูกชั่วๆ ซ้ำๆ จั่งซี้ เอาเลย เอา บวชมึงก็ได้บวช ศึกษาก็ได้ศึกษา มาสั่งบ่ฮู้จัก ดีบ่ดีก็สิแม่นลูกเจ้าตัวละแม่ ว่าแฮงกว่านี้แม่ เจ้าขึ้นแฮงกว่านี้ก่อนน่ะแม่ มันบ่แม่นลูกกู มันลูกหมา ลูกหมา เออ โอ้ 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 ข่อยนี่ลูกคนนะแม่เนาะ ข่อยบ่แม่นลูกหมา ลูกหมาก็สิบ่ลูกเจ้าติล่ะแม่ เจ้าก็ได้ หมาก็บ่คิดก็บ่ยำแดกแหล่ เอาเลยแม่ เอาเลย นับตั้งแต่บัดนี้เป็นต้นไป เอ้ย ให้พาลูกพาเมียมึงหนีลงเฮียนลงซาน บอกมันแม่ สิ้นขาดสาดเฮียน เงินบาทเดียวก็บ่มีติดตีนติดมือ แม่ เนี่ย แม่ เนี่ย เอาเนี่ยขันนี่ บอกมันนี่ เอาให้มันเนี่ย มันไปขอเอา มึงเอาบ่ขันเนี่ย สิเอาไป เอาไปหาขออยู่ขอกินขอทานอยู่ใต้สะพานลอย เอา ผมก็บ่ได้ตีนหยิกมืองอปานนั้น ก็พอเฮ็ดได้ทำได้สร้างได้จั่งซั่นตัวละแม่ พี่ อย่ามากล้าเว้ากล้าว่า ให้ข่อยเว้าครั้งสุดท้ายนะพี่ หนีจากบ้านจากเฮียน หนีจากผู้เป็นแม่ คันเจ้าเก่งอีหลีเด้อพี่เด้อ นั่นขอเอานั่งซาบลาบอยู่หั่นพี่น้องเจ้านั่น ขอเอาเลย สัตว์ว่าขี้ถี่คือหยังนั่งหัวกะหวากะหวาอยู่หั่นน่ะ ขี้ถี่เพิ่นก็บ่กล้ามาฟังเทศน์ดอกล่ะเอ้ย เอ้า คันว่าเจ้าเชื่อลูกสาวหล้าของเจ้าแล้ว ลูกก็บ่ขินขัดข้อ บ่ขินขัดข้อจักสิ่งจักอย่าง ยอมรับทุกอย่างทุกประการ ก่อนลูกก่อนเต้าสิไปเด้อแม่เด้อ แม่นหยังอีก เจ้าก็เบิ่งก็แยงเจ้าของดีๆ พุ่นน่ะแม่ มันจะได้มาสั่งคักแน่ คันอีปากแปรๆ ปากเป็น คันบ่เลี้ยงเจ้าก็มาหาผมก็ได้เด้อแม่เด้อ โอ้ย อย่ามาสาบมาเวรเค้นม่วนทอ ระดับนี้เขาสิเบิ่งเอาแท้แน่นอน บัดนี้ พุ่นน่ะ เป็นปางเขียนละเสละกา สามใจ โอ้ยิ่งเนาะ เมื่อได้ทราบความเป็นจริง ว่าแม่ฮักตั้งแต่น้อง บ่มองสิ่งดอกเบิ่งตัว แม่ผม ให้เฮ็ด บ่คือคำตั้งแต่เกีย บ่คือ โอ้ย ตั้งแต่ต้น ดอกเมียใหม่มาเนาเฮือนเพี้ยนจนเหมิดกำลังแฮงออกหาดอกจนสิ้น คำเพี้ยนเลียน บ่เคยเว้า เฮาตัวเดียว บ่เคยยอง แม่ผมเอ้ย หากคุณแม่ของเจ้าของ เสมือนพรหมเทพฟ้า บ่ย่อหน้าเสียซ้ำยัง ความบ่ดียัดใส่บางเอาขี้กังดอกเปลี่ยนตาย โตเป็นสาย มาสั่งกะฮ้องกะไห้ ลูกผู้ชายมาสั่งกะฮ้องกะไห้ แต่บ่อายหมาหรือ โตเป็นสายสติปากลมบ่เคยลัว และจิตทั้งปวงได้ทนสู้ หนักเหลือเบา เอาสู้ยัง แม่เปิ้นฮักแตกต่างเสื้อแต่ทั้งผู้น้องจึงมองเศร้าแม่นเก่าใจ มรดกเพิ่นบ่ให้แม่นชิ้นหนึ่งบ่เคยขอ มาพอใจหลาย เพราะว่าทำเนาะดีแล้ว แม่ผมเอ้ย หวังสิกินหัวแหว เจอมันเกี่ยวที่หัวนอ หลับเพิ่นบ่ให้ก็บ่เอา ตีนมือมีอยู่แล้ว คงหาได้ดอกบ่ตาย นะแม่ผมเอ้ย โอ้ย แม่ผมเอ้ย จั่งว่าในตอนนี้ แม่นสิทุกข์ยากหาย บ่เจ็บป่วยก็เพราะตายนะ แม่นสิทุกข์ยากหาย บ่เจ็บป่วยก็เพราะใจ คอยอยู่ไปกินไป คอยหาสิพาหมอ ผีบ่สมแต่คนยอง ก็เพราะใจบ่ฮ้อนแฮง อดสาทำดอกความเสียง เคียงน้องสาวแล้วแพ้ ถือเป็นเหยื่อแห่งกีฬาเนาะ นี่ล่ะเนาะโยมเนาะ อุปมากันเคียงมา ผู้ชนะบ่เหงาหงอย มื้อนี้เป็นที่เขาก็รับรองว่าเฮาแพ้ บ่เสียดายเงินพอแปรเดียวบ่เคยต่อ ฮู้ว่าแพ้แล้วเนาะก็ยอมรับว่าแพ้ เพราะเกินเขื่อนดอกคาดหมายดอกแม่ เนาะ ในตอนนั้นเมธียาพาเมียหยับยั้งย้ายออกไปสูนตามลำพัง ทั้งสองหาใบตองมามุงตอกดอกปิดแอ แม่โยมเอ้ย แถมบุปผาหยับมองเฮือนมุงตองฝากไม้ไผ่ แม่นสิทุกข์กะสุขใจ เพราะว่ามันบ่ยุ่งยามเว้าแม่นของกันเนาะ แต่มื้อนั้นฮอดมื้อนี้ทำหน้าที่ดอกเมียผัว ยกครอบครัวและฐานะจนได้เฮืองมุงแปด ฝาแผ่นกระดานปูพื้นเบิ่งเสาเฮือน ปานไม้เสียด นี่ล่ะเนาะโยมเนาะ ขอบว่าความเพียรเร่งขยันเร่งเร้า จึงทำให้ฮงเนาะ มีแต่คนเขาอยากเอิ้นเว้าต่อเอ่ยออดถาม บ่คือยามเฮาทุกข์บัดว่าเป็นดอกแพ้ได้เนาะ แม่โยมเอ้ย บ่คือยามเฮาทุกข์ดอกเบิ่งกันขอยันเย้ย คำพังเพยปัญจาต้านแต่ใดมาพอทุกข์นี้ ทุกข์นั้นเพิ่นกะว่าบ่ดี มีเพิ่นว่าพี่น้อง อันนี้พอทุกข์หลายดอกแม่ เนาะ แม่นสินุ่งผ้าฝ้าย เพิ่นก็เอิ้นว่าเจ้าแพไหม บ่คือยามเฮาทุกข์กะว่าเป็นแพได้ จบบรรยายคติขอ ขอโยนาถาบันไม้ดูกสิขวงดอกขออภัยเนาะ ค่อยฟังไปเบิ่งอีก คันฟังแล้ว ให้หินตองสั่นดอกนาสาธุ นอ ครั้งนายเมเทยะ ผู้ลูกชายได้ถูกแม่กับน้องสาวไล่หนีแล้ว ก็ได้พาภรรยาของตนไปอยู่ตามยถากรรม ก็มีนาการะครั้งนั้น บัดนี้สิกล่าวถึงภาวดีอีกครั้งหนึ่ง ยายเอ้ย ตั้งแต่ไอ้เมธิยะลงเฮียนลงซ่านไปก็เป็นเวลาปี 2 ปีเนาะ ทุกสิ่งทุกอย่าง ตั้งแต่กี้ก็เคยดีมีความสุขอยู่ดอก ตกมาฮอดมื้อนี้มีแต่ความทุกข์อังอุราอาเอา จักว่าเป็นจั่งใดอีแม่ก็ได้ เป็นแม่คนเนี่ยก็แทนที่สิฮู้จักความแด่เนาะยายเนาะ เฒ่ามาแล้วข้อยเป็นผู้เลี้ยงผู้เกีย คันฮู้จักความคือจั่งผู้ย่างมาสองคนสามคนนี่ก็สิดีอยู่ดอก ฮู้จักความเนาะ จ้า ดีโพดลำ สาธุ ติบ่เล่นดอกแม่ อันแหวนอยู่มือก็ถอดให้ซะไปหยังล่ะนะ ถ้าไปเป็นมุ่นเป็นมั่งต่อ อันยากโพดยากโพดตัวยายเอ้ย ข้อยก็ว่ามันสิตายก็บ่ตายจักเทื่อเลี้ยงแม่นั่น เว้าหน้าเว้าหลัง คันเว้าอยู่เฮียนข้อยก็สิบ่ปากหยาม เดี๋ยวนี้นั่น ไปบ้านบ่อน้อยก็ไปเว้าพื้นข่อย ไปบ้านคุยเสียกไปทอดเทียน ไปบ้านน้ำจ้อยก็ไปเว้าพื้นข่อย จังซั่นจังซี่ ลูกบ่ดับบ่ดี ไปเว้าเสื่อมเสียขายหน้า ปาดโธ่ มันคือเฒ่าบ่อยู่สมเฒ่าคักแน่แท้มื้อนี้ ข่อยสูนละยายมานี่ สูนขึ้นมันบ่คือ 05 ก็แล้วกันละเนาะ ลองเบิ่งโลดล่ะมื้อนี้ ก็สิถามลาวเบิ่งก่อนดอก แม่นลาวอยู่ซุมื้อซุเว็นนี่ แม่นลาวอยู่ย้อนหยัง ลาวคือบ่ตาย ซั่นเด้ ข่อยว่านั่นนะ อันรุ่นเดียวกันนะมันตายแจกเขา พอเหี่ยพอแห้งแล้ว อันลาวนั่นซะมาหมั้นมายืนแท้ มันซะบ่มีแนวกล้าอยู่กล้ากินลาวแท้ แม่ แม่ เออ ว่าจังได๋อีหล่า อันเว้านำลูกนำเต้าล่ะ เออ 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 เอ้า แม่ จ๊ะจ๋าบ่เป็น ก็อยู่ในเฮือนในซ่านนี่ล่ะ มันเป็นจังได๋มาคือเว้าแฮงเสียงดังตั้งแต่เช้าแต่แซว เอา เว้าแฮงๆ นั่นล่ะ เว้าค่อยมันบ่ได้ยิน คันเว้าค่อยก็ว่าบ่ได้ยิน มันเป็นจังได๋นาง อดลองเว้าไขว่าจ๋าเบิ่งกันน่ะลูกหลา แม่นเครียดขมอมฝาดอีหยัง ผัวบ่มานอนเฮือนติเดี๋ยวนี้ อันเรื่องเครียดเรื่องขมอมฝาดให้ลูกให้ผัวก็บ่เครียดดอกแม่เอ้ย ให้ฉันถามเจ้าแน่แม่ ถามหยังอีหล่า อันแต่ละมื้อละเว็นนี่เจ้าเป็นผู้เฒ่าเนี่ย เออ เจ้ามีประโยชน์บ่แม่ เจ้าได้ประโยชน์ประยาหยังบ่ เจ้าเฮ็ดหยัง เจ้าสร้างหยังบ่ อยู่เฮือนอยู่ซานนั่นน่ะ เอาอีนี่ ข้าวหมู่หั่นเจ้าฮู้จักนึ่งถ่าลูกถ่าเต้าเป็นบ่แม่ เจ้าเฮ็ดหยังซั่นนี่ จังแม่นมาถามให้ ถามมีปริศนาให้เนาะ อันแม่ก็อยู่บ้านอยู่เฮือนอยู่ซาน เออ แนวใดเฮ็ดได้ทำได้แม่ก็เฮ็ดก็ทำอยู่เด้ล่ะอีหล่า อันเฮ็ดได้ทำได้ เออ อันข่อยเห็นเจ้าเฮ็ดได้ทำได้ มันมีอย่างเดียวสองอย่างเท่านั้นตั๊ว แม่นหยัง หนึ่ง กิน นั่น สอง เคี้ยวหมากแล้วก็นอน เอา ตื่นขึ้นก็ย่างหาเว้าพื้นผู้นั้นเว้าพื้นผู้นี้ เอา ไปซ่อมสอซ่อมสอ อันมันเป็นจังได๋แม่ อันปากเจ้ามันอยู่ซื่อๆ บ่ได้ติ อันขาเจ้าน่ะมันอยู่เฮือนอยู่ซานบ่ได้ติแม่ อันเรื่องภาษาเรื่องซ้ำนี่ อันที่แม่ปากแม่จ่มแม่เว้าก็ย้านขาดเขินแรงง่าย บ่ได้ยินดีนำลูกคิงพอดี เอา ก็เว้าไปให้สู่ไทบ้านไทเมืองเพิ่นฟังนั่นล่ะ ลูกเจ้าดีบ่ ลูกข่อยมันบ่ดีหม่องนั่นหม่องนี้ แม่ก็เว้าจังซี่ อันย้านขาดเขินแรงง่าย อันแรงง่ายข่อยว่าแต่งสู่เจ้ากินติแม่ ยามเช้าก็แต่ง ยามสวยก็แต่ง ยามแลงก็แต่ง นั่น เจ้าบ่พออกบ่พอใจข่อยซื่อๆ นี่ล่ะ เจ้าจังไปหาเว้าหาว่า เจ้าสิไปเปรียบเปรยเฮ็ดหยัง ลูกผู้นั้นเป็นจังซั่น ลูกผู้นี้เป็นจังซี่ เอา ฐานะมันบ่คือกันตั๊วแม่ เจ้าสิเว้าไปมาลามจามจ้าบ่ได้ตั๊วแม่เอ๋ย อันที่แม่เว้าแม่จาก็บ่ได้ว่ามีความจริงใจหยังดอกลูกหล่า ก็อยากให้ลูกให้เต้านี่สร้างอยู่สร้างกินให้ทันบ้านทันเมืองเพิ่นก็ อ้าว นะ เว้าอยู่เดี๋ยวนี้เจ้าว่าหมู่ข่อยบ่สร้างอยู่สร้างกินติ เอาผัวมึงน่ะมาไปเล่นไฮโล ค่ำมาดึกดื่นเที่ยงคืน จั่งค่อยกลับบ้าน เจ้าสิลามปามไปยังฮอดลูกฮอดผัวข่อยบัดนี้ ก็จังซั่นตั๊วเนาะ สิไปเล่นไฮโลข่อยก็บ่ได้เอาเจ้าไปลงตั๊วแม่ ข่อยเอาเจ้าลงอยู่ติ เหอ ในวงโบกวงไพ่เหอ ข่อยก็เอาเงินในกระเป๋าผู้ตั๊วเป็นแนวลงนั่นน่ะ ข่อยบ่ได้เอาเจ้าไปลงตั๊ว เจ้าไปหยังจะไปลามปามฮอดลูกฮอดผัวข่อยจังซั่น เว้าแต่ข่อยผู้เดียวมันก็แล้วเด้อแม่เด้อ แม่ก็อยากให้มันเป็นคนฮู้ เจ้าไปหยังเจ้าจะมาเป็นแม่โคตร เจ้าคือบ่เป็นแม่โคตร เจ้าคือบ่ฮู้จักศีลจักธรรมแน่แม่ เหลือแต่ว่าเข้าวัดฟังธรรมอิติปิโสภะคะวา กูบ่ปล่อย กูบ่ด่า คันเว้า ตั้งแต่กี้แต่ก่อนเจ้าคือขันอาสามะสากังว่าสิเลี้ยงแม่จนฮอดมื้อล้มมื้อ เอ้า เดี๋ยวนี้นั่นก็ขันอาสา ตกมาในเทื่อนี้มาเป็นหยังคือเว้าจังซั่นล่ะ เอา เจ้าว่าข่อยบ่เลี้ยงเจ้าติแม่ เจ้ามาทวงบุญทวงคืนขึ้นภาพๆ แท้บัดนี้เหอ มาเป็นจัง มาเว้ากูสูนแท้บัดเนี่ยเหอ เฮ็ดให้แม่ผิดหวังหลายแท้ สิมาผิดหวังเรื่องใดแม่ เจ้ามีหยังให้ข่อยผิดหวัง อันมูลมังสังขยาเจ้านั่นเด้อ ข่อยสิบอกให้เด้อ อันในหน้าตะกร้านั่นข่อยขายกินเบิดแล้ว มันบ่เหลือจักอันจักอย่างแล้ว เจ้าจะสมาเว้าจาหาเด้อแม่เด้อ เดี๋ยวนี้นั่นเหลือแต่เฮือน พอได้ซน พอได้อาศัย มันทุกข์ย้อนเจ้านั่นล่ะ เดี๋ยวนี้ข่อยสิบอก เอาสิมาทุกข์ย้อนแม่จังได๋ มาเว้าบ่มีเหตุบ่มี ก็ทุกข์ย้อนเจ้านั่นแหละ เจ้ามาอยู่ให้ข่อยลำบากตากตำหยัง ข่อยสิไปไสมาไสก็บ่ได้ สิไปหาเล่นนำหมู่นำพวก สิไปหาฟ้อนหมอลำซิ่งก็บ่ได้ มันยากแต่นำเจ้า ยากนำเฒ่านี่ เอาสิมายากหยังนำแม่นี่ เอายากส่วนแนวเรา คันอยากก็ได้หาให้กิน มันหากินเองบ่เป็นติ ไม้มือบ่มีนั่นน่ะ เออ เจ้าเป็นหยัง เจ้าคือเป็นโพดเป็นโพแท้แม่ เอาล่ะ คันว่าไปวัดฟังธรรม เจ้าบ่พัฒนาเจ้าของขึ้นแน่ติแม่ อันเดี๋ยวนี้เนี่ย ความในใจเนี่ยมันเป็นจังได๋ มาเว้ามา เดี๋ยวนี้นั่นเด้อแม่เด้อ ฟังฉันเด้อ เว้าความจริงออกมาเบิ่งกัน เดี๋ยวนี้นั่นเด้อแม่เด้อ ภาวดีบ่พอใจสิเลี้ยงเจ้าต่อไปเลยเด้อแม่ เอา คือว่าจังซั่น เจ้าน่ะนับมื้อเฒ่า เออ เจ้าน่ะนับมื้อแก่ เออ กินแล้วก็อ้างสมบัติสร้างแป่งปัน เจ้าสิมาอ้างหยังกะลาไฮ่นาขี้กระต่ายเนี่ย เจ้าสิมาอ้างเฮ็ดหยัง เอา มันเฮ็ดได้พอ 10 สอบบ่แต่ละปีนั่น มัน เอามาสร้างเว้าสร้างว่าจังซั่น อันนาหลายๆ ที่แม่มอบให้สูให้หมู่เจ้านั่น มันพากันขายไป แล้วข่อยถามเจ้าแน่บัดนี้ ไปขายไป เจ้าไปหยังจั่งไปหาเว้าพื้นลูกพื้นเต้า ไปหาเว้าพื้นลูกเขยว่าไปหาเล่นโบกเล่นไพ่ ไปหาตีไก่ ตีมันก็ตีไก่ตั๊ว มันบ่ได้เอาอีเฒ่าๆ ไปตีนำตั๊ว มันคือโพดคือโพแท้ ก็บ่ได้ไปตีหลัก ก็เรื่องมัน ไปยุ่งไปยากเฮ็ดหยัง ไปสาวมาเฮ็ดหยังผัวฉันน่ะนะ อันมันบ่กลับมาแล้ว มันก็มายากแม่จั่งซี้ ขายไฮ่ขายนาฝาทุกสิ่งทุกอย่าง เขาบอกกูขึ้นแทบ ทรัพย์สมบัติมรดกอันนั้นก็ยกให้หมดแล้ว เว้าขึ้นละเถียงลูกเถียง เต้า ลักขายซื้ออยู่ซื้อกิน ให้ฉันถามเจ้าแน่แม่บัดเนี่ย แม่ เอ้า มาเหลือหมดเหลือใจ อันฟังบ่เดี๋ยวเนี่ย แม่นหยัง มันบ่มาเฮียนก็ย้อนเจ้าเด้อ ผัวข่อยเดี๋ยวนี้ เอ้า มันย้อนเจ้า ย้อนปากเจ้าเนี่ย มันเคียดให้ข่อยอยู่เนี่ย ข่อยสิบอกให้เด้อแม่เด้อ แม่ตายบ่เสียดายส่ำผัวหนีเด้อ กูสิบอกให้เด้อ โอ้ กูสิบอกให้เด้อ มื้อนี้ เบิดความคิดเบิดปัญญา โพดละเด้อมื้อนี้ แล่นอ้อมบ้านหนองโนบ้านบุงก็บ่ได้ เพราะห้าคน 10 คนเด้อผัวเด้อ กูสิบอกให้เด้อ แม่นั่นพ้นพ่อฮ้อมพ่อตายแล้ว มันบ่มีประโยชน์ประยาหยังแล้ว คันว่าแนวกินอันใดดีๆ มันก็เอาไปใส่บาตร คันว่าวันพระอันใดแซ่บๆ เฮ็ดไว้ให้ลูกให้หลานกินในตู้ มันก็เอาไปจังหัน ให้ฉันถามเจ้าแน่แม่บัดเนี่ย ถามหยังอีก พ่อเจ้าติพระอยู่วัดให้กูถามแน่ เอ้า คือโพดคือโพแท้ ล่าเอ้ย คันว่าไปวัดไปวาก็หวังว่าอยากได้บุญอยากได้กุศล ก็จั่งทำ มันเป็นจั่งใด อุทิศไปให้พ่อเจ้าผู้ที่เล่าตายไป มันเป็นจั่งใด มันเป็นจั่งใด ก็สิไปวัดไปวาก็สิมาหาว่าแต่แม่ไปมักพระมักสงฆ์ปานนั้นลูกเอ้ย ก็อยากให้พ่อเจ้า สิมักต่อเฮียนซานบ้านช่องบ่อยู่ ได้กินข้าวกินน้ำ เจ้าฮักข่อยบ่ เจ้าฮักข่อยบ่ เอาคันบ่ฮักสิมอบมรดกยกให้เบิดปานนั้นติ เจ้าฮักข่อยแม่นบ่ มึงมา สั่งกล้าถามคำนี้ เจ้าอยากอยู่นำข่อยบ่ ก็อยากอยู่นั่นตั๊ว เจ้าอยากอยู่ เจ้าสิเฮ็ดได้บ่บัดนี้ เฮ็ดหยัง เจ้าสิทำตามได้บ่ คันเจ้าอยากอยู่นำข่อย ทำหยัง เจ้าสิเฮ็ดได้เนาะ คันฟังลูกฟังเต้าแล้วนี่เนาะ เอาเว้ามาโลด ตายซะแม่ เอา ตายซะ เอาล่ะ ตายลงเนี่ย ตายเดี๋ยวนี้ คันสิอยู่นำข่อย คันบ่ตายละหนีเด้อ มึงสิไปไสก็ไป พายกะมองควางกะตา สิไปหาอยู่นำไผก็ไป ข่อยนี่บ่เลี้ยงเจ้าอีกแล้ว ข่อยบ่เลี้ยงเจ้าอีกแล้ว แม่จั่งซี้ แม่สังขารกายใจแม่ก็มอบให้เจ้าเบิดสู่อันสู่แนว แม่ซั่วๆ ซ้ำๆ เจ้ามาสั่งว่ากล้าว่าให้แม่ตายแต่ละ ตายซะ คันอยากอยู่นำข่อย คันบ่ตาย หนีเดี๋ยวนี้ เจ้าสิไปทางใดก็ไป คันบ่พอใจอกบ่พอใจแม่นี่ เจ้าก็ให้แม่ไปอยู่ซานตูบต่อเหล้า มันจะมาตูบต่อลงต่อเหล้า มันก็สิมายากข่อยคือเก่านั่นล่ะ สิไปตายไสก็ไปเลยแม่ ข่อยบ่พอใจสิเลี้ยงเจ้าต่อไปแล้ว เจ้าสิไปไสก็ไปเลย ไป หนีหอบเอา สิ้นผ้าหน้าแพรนั่น แก้ออกเสียไหมสิ้นไหมนั่นน่ะ บ่สมฮักบ่สมแพง ไปใส่ผ้าฮีมอนพุ้นน่ะ สั่งว่ากล้าเว้ากล้าว่าคักปานนั้น กล้าเว้ากล้าว่าล่ะ ผู้ใดสิซังก็ซ่างหัวปอด มันบ่ได้เงินคนปานนั้น เอาละภาวดีเอ้ย แม่หยัง คันลูกว่าจั่งซั่น ตนแม่บ่อาจอยู่ดูดายดอก แม่สิขอไกลไปตามกรรมตามเวรของแม่ดอก ไปใส่กับไปรถจะมาสั่งมาลา คันว่าจั่งซั่น อีหล่านี่อยู่บ้านอยู่เฮือนซะเด้อ เออ อยู่นี่ล่ะ กูสิอยู่นี่ล่ะ สาธุ กูสิเปิดเทอมเลย เกิดชาติใดชาติใด จะให้ผู้ข้าพ้อลูกพบพ้อคนจั่งซี้ สาธุเด้อ เกิด ให้มันชาติใดเจริญลง เจริญลง สาธุเด้อ เกิดชาติใดพบใดก็จะได้พ้อแม่จั่งซี้เด้อ สาธุ เกิดชาติใดก็ได้ มึงสิไปไสก็ไปโลด หนีไป รำคาญหนหวย บัดนี้ ยังมาบัดนี้บัดนั้นอยู่นี่ นี่ ละ ไปไสก็ไป เกียดหลาย โอ้ ค้างคืนห้องคืน ผู้ใดซื้อก็ซื้อง้ออยู่หั่น ส่วนหลายอยากเอ็นยอง ห้องคืน เอิ้นหาแม่หยัง เอิ้นหาผู้ใด แม่นเจ้าของ คือสิเต้นยองแล้วมองดูหน้าแม่ลูกสาว ละตัวถึงข้าวเสียเหี่ยว และความสัมพันธ์ ตายแล้วบัดนี้ ย่างกายข่อยละโบกมือแล้วบัดนี้ สาธุเด้อ ให้ถืกเลขตัวเดียวเบิดปีย่างซาดเด้อ สาธุเด้อ อีแม่ผัวมาให้ข่อยวังใดนั่น ให้เจ้าเจริญเจริญ ซื้อ 68 กันมันออก 69 เด้อ ละโอ้ย ลูกสาวหล่าได้ครองมวล ซ้ำเอามีดมาแหกลิ้น ผัดอัดมาปิ้นดอกเปลี่ยนแปลง ละหาแต่เรื่องนัวละกลั่นแกล้ง ไปกลั่นแกล้งเจ้า แม่จนเสียงแหลม แท้ที่จริงมันตั้งแม่ปากยังบ่มี มันเป็นย้อนเจ้าล่ะ แม่ใหญ่เสียเขียวลาวซังข่อยอะ คันบ่มีเจ้า คนบ่ซังข่อยดอกแม่ ให้สาม สิหนีไปไสก็ไปเด้อ ฮ้องขึ้น คางขึ้น เบาหวานขึ้นตา มันตาบอดตายเนี่ยก็ไคเนาะ ละจาหักของฮอดจองบ่วงแท้ แท้ที่จริง คนทั้งปวง ฮู้ว่าจ้วงบ่วงซ้อนละคอ นั่นก็บ่ มี นี่แม่ตัวอย่างเนี่ย ลาวใส่สู่องค์เลย ลาวเป็นตัวอย่างที่ดีเนี่ย ละพางบาดีเอ้ย มาซาว่าแท้เนาะบัดนี้ สุดกันว่าทอดนี่ เขาว่าเมียมันด่าหมามันหมูกัดคืน สัตว์เจ้าของผู้เมียน บ่ให้ข้อยก็สิเอาต้นโพธิ์เงินต้นโพธิ์ทองก็ได้ต้นแม่ ละเถียงก็ได้ทอดเถียง เถียงจนหมดทางตัว เหมือนปลาตูโอ้ย เหมือนนางตัง โอ้ย บ้าบอ จักอ้างจักคำสั่ง ละเอือดหนทางอ้อบ้องแกง บ้านลูกอ้นแต่ฟาดใส่หลัง ละซ้ำกับงาน บ่มีดังซ้ำกับขังบ่มีแดง ซ้ำกับแกงบ่มีเกลือ ซ้ำกับเหือบ่มี ละซ้ำนาทามกะยาม ละซ้ำกับแสงที่ขาดวงที่ขาด เหลือใจเด้ ว่าเป็นเสือที่อยู่สูง เปรียบกับผมก็เทียบฟ้าอันเสียนนานอยู่ขี้ดินดอกเมีย เสียเพิ่งยังกะขาดศีลน้อยกะเราอันเป็นแพง เป็นแม่เขาแต่เพียงน้ำ ส่วนร่างกายเป็นหมาเฮียนนะ และยังลงเอือนไปตายนางละ เอาหมู่มาเอ้ย ไปเป็นหมู่ลูกบ่เลี้ยงลูกบ่ดู ละลูกบ่สู้ ลูกบ่เลี้ยงยันเปียงเขาว่าหมู่ปางละ ลาก่อนเด้อ พาบดีลูกหลานละ ละพาบดีเอ้ย ลูกหลานหากจนเจ้าบ่เลี้ยงละทางแม่ก็จำเป็นนะ ถือว่าเป็นข้าวหลัง ถือว่ากรรมแต่เขา เมียขอหนีไปตายนางละ เอาหมู่มาเอ้ย ละคำเอ๋ยคำ ลูกบ่เลี้ยง ลูกบ่ดู ลูกบ่สู้ ลูกบ่เลี้ยง ละย้านเปียงเขาละหมู่ปางละ ลาก่อนเด้ โอ้ย เจ้าผู้ผัวดอกฟ้า เจ้าผู้ข้าดอกควันสมมา เสียเกือกตมอยู่คือควาย บอกไว้มาให้นาง และขอเดินทาง โอ้ย คนละเส้นดวงตาเป็นคนละหน่วย ขออาบน้ำผู้ละถ้วย ขอกินกล้วยผู้ละเครือ แม่นี่เปรียบเขาเหียคนบ่บ้านกะไม่บง เจ้าเป็นหงส์แม่เป็นกา ว่ามันบ่มีได้ นางเป็นแม่เป็นฝ่าย ไปคนหลายสิดีกว่าเจ้านั้นเสือ แต่ความว่าจังได๋ แม่เลี้ยงละหาขอละใส่ ละพาบาดีเอ้ย เดี๋ยวนี้ใจแม่นวมให้เจ้านวมเป็นนา ละให้เจ้าใส่ห้องหุงจะหันเอิ้นเนาะเกินเอว มีลูกสาวแห่งอำโอ มีลูกชายไอ้อำของ โอ้ย คันบ่มีเนาะภาคสอง เมียบอกขอพบเจ้า ขอลาแล้ว ให้อยู่นี่แล้วละนาง ลูกแม่ โอ้ย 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 เมื่อแม่ตุลุนีถูกลูกสาวขับไล่ เหมือนหมูเหมือนหมาเช่นนั้นแล้ว นางก็ออกจากบ้านไปตามยถากรรม เพื่อจะตามหาบุตรชายที่ชื่อว่าเมธิยะ ก็มี ณ กาละครั้งนั้น โส เมธิยะ ปุริโส มหาคัมเม มาบัดนี้มาย้อนกล่าวถึงนายเมธิยะผู้เป็นบุตรชาย นับตั้งแต่ได้สัญจรรอนแรมระหกระเห็นเร่ร่อน จากคาเมสถานบ้านเกิดเมืองนอน เพราะการถูกมารดาขับตะเพิดไล่หนีชีวิตเขาในตอนต้น ก็ไม่ต่างอะไรกับคนตาบอด นึกไม่ออกบอกไม่ได้ ในที่สุดเมธิยะก็ได้ฝ่าฟันอุปสรรคเรื่อยมา จนมีโอกาสได้มาพบกับกำนันแห่งหนึ่งชื่อว่าตำบลประจันตคาม คุณญาติคุณโยม พ่อไล่แม่ไล่หนีออกจากบ้านออกจากซ่องมา เมธิยะกะระหกระเห็นเร่ร่อน ไปตามยถากรรมกับเมียกะท้องแก่ๆ พอดี มาพบกำนันผู้ใจดี พ่อสมมาภาคควร ก็เลยมาขอสมัครกับพ่อกำนันเป็นคนงาน พอได้เฮ็ดไฮ่อ้อย ไฮ่มัน ไฮ่ปอ อันใดทุกสิ่งทุกอย่างเงินคำกำแก้วบ่เอาดอกพ่อกำนันเอ้ย ลูกได้อาศัย พ่อได้เมียได้อาศัย เลี้ยงข้าวเลี้ยงน้ำผมแน่ ว่าซั่นว่า กำนันเล่าก็เลยตอบรับทุกอย่างทุกประการ อยู่ต่อมาคุณญาติคุณโยม กำนันก็เลยเห็นน้ำเวียกน้ำงานของนายเมธิยะ โอ้ หมอนี่เป็นคนดีโต ว่าซั่นว่า นายเมธิยะก็บวชพระ 1 พรรษา แล้วอีแม่ก็เลยเอา คุณศีลคุณทาน อีแม่ได้สั่งได้สอนว่าอันใดทุกสิ่งทุกอย่างไปอยู่นำผู้อื่น ให้ตื่นแต่เดิกลุกแต่เช้าเด้อ คันว่านายก็ให้นายนอนก่อน เฮานอนทีหลัง สิเดิกก็ตามแต่ ต้องขยันหมั่นเพียร ว่าซั่นว่า ขยันได้ก็เลยถืกอกถืกตาผู้เป็นกำนัน ลาวก็เลยว่า เมธิยาเอ้ย บัดนี้มันถึงคราวเจ้าเด้ล่ะ ว่าซั่นว่า แม่นหยังล่ะพ่อกำนัน พ่อนี่ให้เจ้าลงผู้ใหญ่บ้าน ว่าซั่นยาย เพราะฉะนั้นก็ลงผู้ใหญ่บ้าน นายเมธิยะก็เลยเป็นผู้ใหญ่บ้าน ด้วยความดีความงาม อยู่กับลูกกับเมีย อันใดทุกสิ่งทุกอย่างก็มีความสุขเรื่อยมา มื้อนี้ก็บ่ต่างเก่าต่างอันอิหยังดอก คุณพ่อคุณแม่ อยู่ในบ้านในซ่องคือเก่า สิเลาะเบิ่งบ้านเฮือนซานบ้านเจ้าของนี่แหละว่าเป็นจั่งใด ตัดหยูกตัดหญ้าแหน่ บัดนี้พอมาออกจากบ้านออกจากเฮือนมา ห่วย แม่นผู้ใดคือมาด้อมๆ มองๆ คือจั่งคนเฒ่าคนแก่แท้ บัดนี้ก็ได้ เทิงผมเผือบเทิงจับไม้จั่งซั่นจั่งซี้ เป็นตาหลีโตนแท้ อะยาย ห่วย แม่ตุลุนีมาฮอดบ้าน เห็นเฮือนใหญ่หลังโต ยายเอ้ย ก็ได้ยินเสียงแว่วๆ อยู่ในหูว่า ยายเอ้ย ยายเอ้ย ว่าซั่น เป็นจั่งใด ผู้ข้าเนี่ยก็คือแม่ตุลุนี นับตั้งแต่ลูกอะไรหนีออกจากบ้านจากเฮือน ก็ขออยู่ขอกินมานำทาง แม่เอ้ย คันเพิ่นให้ก็ได้กิน คันเพิ่นบ่ให้ก็บ่ได้กิน คันมาพ้อวัดพ้อวา พี่เณรน้อยเพิ่นใจดี ก็ให้ที่พักพาอาศัย ขอข้าวก้นบาตรเพิ่นกิน คันย่างมาฮอดตลาด คันยามฝนตกแฮง ผู้ข้าก็ไปนอนโซนอยู่เพิงร้านก๋วยเตี๋ยวเพิ่น จนมาฮอดเฮือนหลังนี้ มาเห็นเฮือนใหญ่หลังโตแท้ ปาดสิโธ่ เฮือนไผสังมาใหญ่กันแท้ แม่นหยังเนาะบัดนี้ บ้า ผู้ข้าก็สิไปขอเช่าฮ่ม ขอกินน้ำกิน นั่งเล่นเบิ่งกันนะ อะยาย พ่อเอ้ย คือจั่งก้มอย่างเดียวแท้นี่ก็ได้ บ้านหลังนี้มาเฮือนใหญ่หลังโตแท้เนาะพ่อ ปาดสิโธ่ เฮือนไผสังมาใหญ่กันแท้ แม่ได้เดินทางมาล้าเมื่อย พ่ออยากขอนั่งเล่นกินน้ำแล้วจั่งไปซะเนาะพ่อเด้อ ไล่หมาให้แม่แหน่เด้อพ่อ โอ้ย หมากะไล่แล้วละแม่ ยาย เป็นจั่งใดคือได้ด้อมๆ มองๆ เป็นจั่งใดคือบ่เงยหน้าเงยตา มีตั้งแต่ก้มตู้สู้ตู้สู้อยู่แท้ เจ้ามาอันใด มีเหตุแท้ประการใด จุดประสงค์เจ้ามาแท้จั่งใดล่ะยาย หืม เอ้า ผ้าฮีม่อนเข้ามานำติบัดนี้ก็ได้ เป็นตาหลีโตนแท้ แม่น คันมาจั่งซี้ ลูกเต้าเหล่าหลานอยู่ไส ลูกนั่นมีบ่ล่ะ ลูกเจ้าก็ได้ อะยาย ผู้ข้า มีลูกบ่ ผู้ข้าเสียหลักแฮงให้ตั้งหลักก่อนเนาะพ่อ เสียหลักแฮงตั้งหลักอยู่ล่ะว่าติ เสียใจหลาย เสียใจหลาย ฮะ เสียใจหลาย จ้า เจ้ามีลูกบ่ล่ะยาย มีอยู่ มีจักคน อยู่สองคน มีสองคน ผู้หญิงผู้ชายหมดบ่หรือจั่งใด มีผู้หญิงผู้หนึ่ง ผู้ชายผู้หนึ่งซั่นดอก ผู้หญิงชื่อว่าจั่งใด เอ้า อีหล่านี่มันชื่อว่าอีพาแม่บ่ดี ว้าย นายทะเบียน นายอำเภอเขาบ่ตั้งให้ดอกว่าพาแม่บ่ดีก็ได้ แม่นี่ล่ะตั้งให้มัน หว่างมาจากโรงเรียนมานี่ล่ะล่ะ เอ้า คือสิไปตั้งให้เขา เขาก็เฮ็ดจั่งซั้น เจ้าคือไปตั้งทั่วทีปทั่วแดนแต่ละยาย มันไล่แม่หนี มันบ่เลี้ยงดูปู่เสียแม่ซั่นเด้เดี๋ยวนี้ เขาตะเพิดขับไล่หนีล่ะว่าติ จ้ะ คนที่สองนี่บัดชื่อว่าจั่งใด คนที่สองติ ตั้งสติ เว้าคล่องๆ เว้าดีๆ ฮ้องไห้ไก่ขันอยู่กะ ข้อยก็บ่ได้กดดันเจ้าดอกยาย ก็ฮู้ว่าไห้นี่มัน มันชื่อว่าจั่งใดผู้ที่สองนี่ ก็ความตั้งใจก็บ่อยากไห้ดอกพ่อ เป็นจั่งใด เพราะว่าไห้นี่มันผู้ฮ้ายโพดซั่นดอก เสียอกเสียใจ โอ้ย ไห้บ่มีผู้ใดผู้ดีดอกยาย มันเสียใจซั่นดอกพ่อ เสียอกเสียใจหลายล่ะว่าติ จ้ะ เสียหลาย ว่าลูกสาวนี่ไล่ออกจากบ้านออกจากซอง จ้ะ บัดนี้ลูกชายเจ้าชื่อว่าจั่งใด ลูกชายนี่มีนามว่าเมธิยะ เมธิยะ ได้ละเฮือนหนีบ้านแต่โดนแล้วล่ะพ่อ เขาอยู่ไสล่ะแม่ยาย ไม่หยัง มาสั่นคอกๆ แคกๆ คือ เป็นจั่งใดบ่รู้ว่าซี้ล่ะว่าติ เจ้าก็คงด้อมๆ มองๆ เบิ่งสีสันหน้า เบิ่งกิริยา เบิ่งไปออกมา ป๊าด แม่เจ้าของอีหลียาย บัดนี้ก็ได้ สิหยอก เป็นจั่งใดลูก สิหยอกผู้เฒ่าก็นะ เป็นจั่งใดก็ตามสั่งก็ได้ คือมาจั่งซี้เนาะ มาอย่างหนึ่งกะย้าน กะเทิงมาถืกด่า ลาวมาก่อน แม่เดินทางมาเนี่ยบ่ทันได้กินน้ำ พาลูกสาวมาด่ามาตีมาให้อีก โอ้ย หล่า ให้แม่ขอกิน สิลองอกลองใจลาวเบิ่งกันนะ เดี๋ยวเบิ่งยาย อันใด ก่อนสิย่างมาน่ะ เจ้าก็เบิ่ง เจ้าก็นั่นแหน่ เบิ่งทางแหน่ ย่างกะตะต้มตูซูตูซู มีแต่ฮ้อง มีแต่ไห้แหน่ เอ้า เบิ่งเปียงนั่นน่ะ นายเมธยะนี่ผมรู้จักอยู่ เขาอยู่ไส มาหาลูกหาเต้านี่ ฮู้จักอยู่เมธยะนี่ กะคนจนไร้ที่พึ่งเนาะลูกหลาน แต่เงินดิจิตอลนำเขาบ่ล่ะแม่ บ่ทันได้แล้ว คนจนไร้ที่พึ่ง ใส่บัตรสีฟ้าติ กะจังว่าน่ะ ธงสีฟ้าติเจ้าใส่ แต่แม่มันสิสีใดเถาะ อันเงินขี้ข้าหน้าหมานี่มาออกยาก แต่ผู้ใดเปลี่ยนกะพอส่ำนั่นล่ะเอ้ย เดี๋ยวเบิ่งยาย ข้อยรู้จักอยู่เมธยะนี่ คุ้นชิดคุ้นเคยกันอยู่ เออ เจ้ามาถามหาเขาจังซี่ ข้อยสิบอกทางเจ้าเด้อ เอาว่าจังไหนล่ะ ลูกเจ้าชื่อเมธยะแม่นบ่ จ้ะ เจ้าเบิ่งมือข้อยดีๆ เด้อ จ้ะ พูน อยู่ไสล่ะ คือสิขึ้นทางฟ้าพุ้น หันมาพี้ หันขึ้นหน้านี่ เห็นป้ายบ่ เห็นป้ายบ่นี่ จั่งแม่นเจ้าเว้าดีเนาะล่ะ ในแม่ถามซะก่อนเถาะ ถามว่าจังไหน อันเจ้านี่เป็นลูกเต้าเหล่าก่อผู้ใดแม่นมี จังไหนมาเว้าม่วนเว้ายินแท้ คือค่ำๆ นี่คือเคยได้ยินอยู่แท้เดี๋ยว โอ้ย คันเว้าถึงแม่ผู้มีพระคุณก็บ่ได้เคียด บ่ได้เกียด บ่ได้ข่มลาวจักสิ่งจักอย่างดอก แม่ผมนั่นไล่ผมออกจากบ้านจากซอง เอ้า แต่ว่าผมก็บ่ได้เคียด บ่ได้ข่มจักสิ่งจักอย่างดอก เอ้า คันลาวมาก็สิเลี้ยงดูปูเสื่ออยู่ บ่ได้เคียด บ่ได้โกรธให้ผู้ใดดอก เอามาสร้างว่าแท้ แม่ขี้ข้าหน้าหมาจังได๋สิมาไล่ลูกไล่เต้าหนีจากบ้านจากงานจังซั่นเนาะ แม่ขี้ข้าหน้าหมาจะมาเว้าหาว่าเนาะ นี่ก็ได้ โอ้ย เพิ่นก็มีความจำเป็นก็เป็นธรรมดาแหละ เพิ่นเชื่อตั้งแต่ลูกสาวหล่า ของมูลมังสังขยา ผมก็เลยน้อมจิตน้อมใจยอมรับทุกอย่างทุกประการ ที่ผมซี้ให้เจ้าเบิ่งน่ะ บ่แม่นซี้ไกลซั่นเด้ยาย มาฟังแล้วมาคือละอายใจแท้เนาะ เจ้าเบิ่งดู เจ้าเบิ่งป้ายดูนั่นน่ะ ป้ายเฮียนน่ะ อ่านออกบ่ อ่านบ่ออกแล้ว พ่อบ่เห็นหงส์ โอ้ย อ่านให้แม่ฟังแหน่เปียง ที่ทำการผู้ใหญ่บ้าน เอาล่ะ นายเมธียะ อันแม่บ่ได้มาค้ายาบ้าอีหยังเด้อลูกเอ้ย แม่มาตามหาลูกหาเต้าซื่อๆ ดอก โอ้ย แม่ ผู้ใหญ่บ้านก็จะมาจับแม่เด้อล่ะ สิมาค้ายาบอกยาบ้ามาได้ไส เจ้าก็หาเว้าหาว่า ซื่อว่าจังไหนก็ว่าใหม่เบิ่งกันดู ที่ทำการผู้ใหญ่บ้านเมธียะปุริโส คือลูกเจ้าบ่ เมธียะ ปุริโส ปุริโส ปุริโสบ่แม่ เอ้า มาสร้างว่าแท้นะ ก้มๆ ด้อมๆ มองๆ เจ้าก็เบิ่งหน้า สีสันหน้าลูกสันหน้าเต้าได้แม่ อันฟังคำเว้าคำจามาคือลูกชายหล่าของผู้ข้าแท้ คันว่าลูกชายของผู้ข้านี่ มาคือสิมั่งมีสีสุขจนปานนี้ จะสามารถตั๋วผู้เฒ่าให้ดีอกดีใจหลายเท่าไหร่ เอาสิไปตั๋วเจ้าจักสิ่งจักอย่างจังใด ผมนี่ล่ะเมธียะ ลูกชายแม่ใหญ่ตุลูนี่กับผู้นี่ล่ะ ตุลูนี่ อันนี้ติ ตุลูนี่นี่ล่ะ ก็เจ้านี่ล่ะแม่ จำลูกจำเต้าได้บ่ คือผ้า เอาล่ะ สาว มึงอีหลีติ เอา เห็นหน้าก็ฮ้องไห้เนาะ เจ้าก็ได้ บัดสิไห้เจ้าก็ไห้ขึ้นเนาะแม่ มาผู้ฮ้ายก็สิไห้ก็ได้ เมืองใดว่าไห้ผู้ดีก็พาไปอยู่ใน บ้านน้องโน่ดีละแม่ เอาละ เป็นจังไหน อันความในอกในใจเป็นจังใดที่มาเห็นแม่อยู่จังซี่ ในสภาพจังซี่ เสื้อขาดสร้อยห้อยงุ่มแต่ปองเข็ม อ้าว ความคาอกคาใจเป็นจังใด เว้าสู่แม่ฟังเบิ่งกันนะท้าว ก่อนสิเว้าก่อนสิจา สิไล่แม่หนีคืออีนั่นบ่ คืออีวานั่นบ่ สิมาไล่จังใด ผมบ่ได้เคียด บ่ได้เกียด บ่ได้ชิงชังเจ้า เจ้าสิไล่ผม เจ้าสิตัดแม่ตัดลูกผม ผมก็บ่ได้ว่า บ่ได้ติดใจจักสิ่งจักอย่าง สิ่งที่เจ้าให้ผมเด้อแม่เด้อ มูลมังสังขยา ผมบอกมา ผมก็บ่ได้ดอก แต่ได้หลายกว่ามูลมัง ได้ทรัพย์ภายใน ได้เนื้อเลือดเชื้อไข เป็นโตเป็นตนเป็นผู้เป็นคนอยู่นี่ก็แม่ ตีนมือขามีอยู่นี่ก็แม่นแม่ ซื่อเมธียะเจ้าก็ตั้งให้ เป็นผู้ใหญ่บ้านก็ย้อนเจ้า คุณงามความดีก็ย้อนเจ้า เฮ็ดก็เฮ็ดย้อนเจ้า นี่ล่ะบักเมธียะ ลูกแม่ใหญ่ตุลูนี่ก็ได้ แม่ ข้อยบ่เคยเคียด บ่เคยเกลียด บ่เคยขมเจ้าจักสิ่งจักอย่างซะเด้แม่ บัดละยายมานี่จะแม่นแม่ซื่นอกซื่นใจเนาะ เจ้าอย่าไปย่างตากแดด เข้ามาบ้านมาเฮือนกินน้ำมันเย็น แนวอยู่แนวกินเจ้ากินมาไป ข้าวน้ำซ้ำปลา บ่ทันได้ กินข้าวแล้วลูกหลา อันใดมันดีมันงาม เจ้าอยากกินหยังผมก็สิหาให้ ได้กินข้าวแต่เช้าของมื้อวานนี่ พี่เณรน้อยเอาข้าวกี้ให้กินซั่นเด้ เอ้า ปั้นหนึ่งซั่นเด้ เบิ่งไปเบิ่งมาเจ้าเอาหยังห่อไว้นั่นน่ะแม่ เป็นมัดๆอยู่นั่นน่ะ ห่อหยังไว้นั่นน่ะ เป็นมัดๆอยู่นั่นน่ะ เอายางมัดไว้นั่นน่ะ เอา มันบ่แม่นยางดอก แม่นหยังล่ะ มันขาดเสียขาดสอยห้อยลุ่มยุ่มแต่ปองเข็มผ้าฮี่มอน อัน ใคร ตัวใดดีเขาก็ไล่ถอดไล่แก้เบิดล่ะ เอ้ย นี่ติยาเอ้ย คัดอ่องป่องอ่องป่องนี่แม่นเงินติล่ะแม่ เงินเหรียญบาท จักบาทล่ะ เอา ก็สิบ่ 4 บาท 5 บาทนี่บ่ ย่านมันเสียติ จ้า โอ้ย เป็นตาดีโตนเนาะเจ้าก็ได้ อ้าว อันใดผมก็สิเลี้ยงดูปูเสื่อ เป็นจั่งใดลูกเอ้ย ความคาอกคาใจ อันเว้าสู่แม่ฟังเบิ่งกันนั่นล่ะ เห็นแม่มาจั่งซี่สิขับไล่ใส่ส่งแม่คืออีภาวดีบ่ลูกหล่าเมธิยา บัดนี้เมธิยาได้ทราบฮู้เนอ เมธิยาได้ทราบฮู้ต้นเหตุกระทั่งผล ละสาละวนในสวงปวงใจดอกขี้ชา พ่อปันสอนดอกแทงจำตามหัวใจได้แทงทาง ยินแม่เว้าให้ฟังว่าน้องสาวทำบวกปี ปาโทนี่กะสังเป็นดอกเมฆ เนาะ เห็นหรือยังล่ะทีนี้ ผู้เขาดีคือเจ้าว่า ข้อยเป็นหมูเป็นหมา บัดเอาจริงแท้แล้ว หมูเยี่ยมหรือแม่นหมา เนาะ เพิ่นว่าทุกข์ให้เลี้ยงมา เจ้าผัดเราเพี้ยนงู โยตมาเป็นฉันใด ผู้ฮักหอมโตเจ้า แม่ผมเอ้ย เข้ากับหูนั้นได้อุบัติเกิดมาก่อน แม่ผมเอ้ย หูแต่ว่าเป็นบอน เจ้ากะแกงสดน้ำ กินแล้วกะเล่าคำเนาะ อย่าสะว่าข้อยนั้นซ้ำเติมคนเสียส่วนเนาะ หวานเสน่ห์กับยาพิษมันต่างกันตั้งแสนเตือนเนาะ ซ้ำหน้ามือกับหลังเท้า เสือคำเผามันดีบ่ เสือว่าคนสอพอมันก็มีตั้งแต่เว้า บัดเอาแทบเป็นตาพื้นเนาะ มันกะทำท่าซื่อปากมันซื่อแต่ใจโคตรธรรมดา นักพจน์บ่เคียงสิ่งกะหลายโลน บ่เคียงสิ่งกะหลายโลน ลูกทุกคนดอกความเวร ทำทารุณพ่อกับแม่มีแต่ยกใส่เก่า บ่ควรเว้าด่าประจานดอกแม่เนาะ แม่นว่าลูกบางคนนั้นสิดื้อด้าน แต่พ่อแม่กะเคารพต่างกะย่อมือนบขึ้นใส่หัวทุกแลงเช้า อย่าสะเมาลูกสาวเจ้าดีหลายกว่าคนก่อ เป็นจังใดเด้อน้อคนสอพ่อเจ้าฮู้แล้วบ่ บ่จำต้องสิบอกสอนเนาะ คราวนี้แม่เดือดร้อน ลูกสิพรให้เป็นเย็นเด้อแม่เด้อ ขอบำเพ็ญกตัญญูต่อไปได้ไพศาล ละเป็นกะเหลือตายอยู่กับข้อยเสียสาเลี้ยงมา มูลบ่ได้กะสังถาม สิแกงไปเปื่อยกลาง สิแปลงสิแกงสร้างให้เปื่อย เนาะ ละไผสิว่าข้อยมากะตามสร้างดอกหัวเขา ข้อยบ่หัวซาเลย บ่ห่วงใจ บ่สนใจดอกคนสา ถือว่าจุดยาคำ มหาพรหมได้พ้นสุข โชคหลายเด้จังได้พ้อ มารดาเจ้าบาดแก่ไกล แม่นสิอยากฮ้ายสิบ่ฮ้าย ย้านกระทบผมมา เพราะมารดาคือผมบ่คมแห้งให้เครื่องหอด มารดาสอนแต่ใดนั้น หน้าที่บุตรธิดาเพิ่นสอนไว้มีห้าอย่าง เมื่อดวงจิตตาวิญญาณออกจากร่าง สิขอเมียนดอกกีเผาดอกแม่ เนาะ อดีตหลังสิบ่เว้าเรื่องเก่ามันผิดกัน ขออาสายังคักมักกะใจยังเต็มที่เนาะ เสียที่อย่ามองเศร้าลูกคนเดียวยังมีอยู่ เลี้ยงหมูกินขี้หมู คันเลี้ยงช้างกินขี้ บ่หวังได้ ตั้งแต่มูลสันดอกนา แม่ นอ จั่งลูกจั่งเต้าได้เว้าได้จาละแม่ บ่เคียดบ่โกรธบ่ขม เจ้ามาแล้วก็ถือว่าเป็นบุญของลูกของเต้า ลูกเต้าก็สิเมี้ยนมัดอัฐิตายคาเข้าเน่าคาขา สิเลี้ยงดูปูเสือ ลูกสาวหล่าเจ้าบ่เลี้ยง บักเมธิยะลูกชายของเจ้าก็สิเลี้ยงเจ้าเด้อแม่เด้อ ลูกหลา อันลูกแบบนี้มาคือดีกระดอกกระเดียแท้ลูกเอ้ย เจ้าบ่เคียดขมอมฝาดให้แม่จักหน่อย แม่ไล่เจ้าหนีซ้ำหมู่ซ้ำหมา เจ้าบ่มีความขมความเคียดให้แม่ติละ ตั้งแต่ทีแรกๆ ผมก็เคียดอยู่ มาคิดมาตองหลังๆ แล้ว บ่ได้เคียดจักสิ่งจักอย่าง แม่ลาวก็ด่าด้วยความจำอกจำใจ ไล่ลูกออกจากบ้าน ก็ได้ทดสอบความขันติ ความอดทนของลูกของเต้า ผมมีดีได้ก็เพราะเจ้าเสียแน่แม่ เอาล่ะเอ้ย คันลูกว่าจังซั่น ตนแม่ก็ดีใจลูกเอ้ย มาพาไห้เลยเจ้าก็ได้เนาะ บัดนี้ ตัวลูกนี้เศร้าละเบาหัวใจคือกับอุ้ยลุน โอ้ย ลูกผู้ใหญ่บ่ลืมคน เมื่อได้ฟังวาดเว้าน้ำตาห้องกะอัง ละเคยเห็นบ่ละพี่น้อง ลูกเสือคันคือสารว่าแม่นมีคนเดียว แต่ลูกชายคนนี้ ละดีบ่มียามรวย ละหาคนสวยยากเสียเปียง ยากเสียเปียงเขา โอ้ย แม่ไล่หนีกะบ่เถียง แม่มาเถิงกะบ่หายหยังหมาย เลี้ยงว่าตอบคุณนาง ละเมียเอ้ย ละคันมาพี่สำอยู่ คุณบ่ว่าบุญละทางยาย เพราะอยากได้ให้ไฟเผา หากลูกชายนั้นไม่เวียนนะ นี่ละน้องเพิ่นว่าดี บ่แม่นดีเล่นเล่น ดีเกินจริง ดีเกินโพด ดีบ่โกรธบ่เกี่ยว ดีแท้บ่แม่นเทียมนะ บ่ต้องไปให้มันอีนั่นเด้อแม่ จะมันสมใจพวกข้าหลายเนาะยาย ละแม่เอ้ย ดีเอาอย่างคันเนาะ ยอดเยี่ยมดีเลิศพงดีเอ็ดเลิง ดีจนถึงเกินมนุษย์โลกคนหนใต้ ละตัวลูกนี้มีแต่ดีใจหลายที่ลูก เคยคาดคิด แต่บ่ถึงว่าสิหนีเลิศฟ้า น้ำตาหงกะอังนอง ละจำไว้เด้อ เด้อ เด้อ พี่น้องพ่อกับแม่เฮาก็ได้ อย่าสมัยโกยมูล มอบผู้เดียวก็ไหลนาง เตียนตาหลังยังนอตาหน้า ย้ำเห็นมาแล้ว อาทา พ่อแม่เอ้ย ลูกเขาเลี้ยงกะไม่ว่า หวังมูลมั่ง พอนั้นบัดปันให้ อย่าสู่เอียงเด้อแม่เด้อ เด้อพ่อเด้อ ละ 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 ละแนวคนดังเฮ็ดบ่เตียง มอบใส่แต่คนฮัก บัดเขาสั่งจังแม่นคัก โลดบ่มีทางแก้ แก้สมบัติให้เขาแล้ว เขาเลยแอมฟัง คันยืม โอ้ย โอ้ย คนผู้ฮักได้กินหนัง คนผู้ซังได้กินกระดูก จ้อยตามข้อเทศนา และจังมามื้อนี้นั่นนา ฉันได้เอ่ยแผนทาง เรื่องบุญมั่งสังขยา ตั้งแต่โดนกาลนั้นแล้ว อย่าเอาแนว คันเอาเอียงสิเปลืองไฟ ดอกสินทานนะ ละเมื่อได้ฟังแล้วจังเสียงละ แนวพวกเจ้าบ่เลี้ยงสิเปียงไฟ สิเปียงแพ ฮอดผ้าพรละ พ่อเอ้ย พ่อแม่เอ้ย แม่ โอ้ย เมื่อฟังคักอย่างแน่นอนละ ขอให้จำละเจือไว้กันในความละ บ่อันคดีแล้วละนำนะ บ้านน้อง โอ้ โอ้ย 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 เอาล่ะ คุณญาติคุณโยม การฟังพระสัทธรรมเทศนามากะสมพอมาพาควร ดังที่ญาติโยมได้ฟังเทศน์ฟังธรรมเรื่องผู้ฮักบ่สมหวัง ผู้ซังบัดได้เพิ่ง สรุปย่อๆ ให้ศรัทธา คุณพ่อญาติแม่โยมพี่น้องชาวบ้านหนองโน และกะบ้านใกล้เรือนเคียงได้มาสดับรับฟังพระสัทธรรมเทศนา เป็นคติเตือนอกเตือนใจผู้เป็นลูกเป็นเต้า ผู้เกิดใหม่ใหญ่ทีหลัง ว่ามีความกตัญญูกตเวทิตา ผู้ฮักเป็นหยังคือบ่สมหวังยาย ยายตุโรนี แปลว่าตาซังก็บ่ค่อยเที่ยงปานใดดอก ฮักลูกสาวแต่เพียงผู้เดียว ลูกสาวเว้าว่าอิหยังก็เชื่อหมดทุกอย่างทุกประการ ดังภาวดีก็ได้ สุดท้ายเป็นจั่งใดแม่เอ้ย มอบมูลมังสังขยาให้เป็นกรรมสิทธิ์ของเขา เป็นหน้าที่เขา เขาก็ไล่ตะเพิดหนี ด่าไปสัมปะปิ บ่ได้คิดว่าเป็นแม่เขาซั้นเด้ยาย บัดนี้คุณญาติคุณโยม ผู้ซังบัดได้เพิ่ง ย้อนกล่าวเกี่ยวถึงนายเมธิยะ ยายตุโรนีนี่ซังลูกซังเต้า จนว่าไล่หนีพุ้นละไป เชื่อนางภาวดีคักหลาย ลาวก็เลยไปตั้งตนตั้งโตได้จั่งซั้นเด้ยาย ตั้งตนตั้งโตได้ ก็เลยมีฐานะก็พออยู่พอกินนี่ละ อยู่กับลูกกับเมีย พอมีความสุข แม่ก็มาเยี่ยมมายาม ก็บ่ได้คิดว่า บ่ได้ไล่แม่หนี เจ้าของก็บ่ได้เครียด บ่ได้โกรธจักสิ่งจักอย่าง ก็เลยเมธิยะก็เลยบอกกับแม่เอ้ย อันใดทุกสิ่งทุกอย่างลูกเต้าบ่เคยเครียด บ่เคยเกลียด บ่เคยขมดอก ลูกเต้าก็ขอขมาลาโทษสิ่งใดที่เว้ากับลูกบ่ดี อย่าให้เป็นบาปปาปังเด้อแม่เด้อ ว่าซั่นว่า อย่าให้มันเป็นสิ่งที่บ่ดีเด้อ ว่าซั่นว่า เมธยะบ่ได้มูลมังสังขยา แต่ว่าได้ร่างกาย 32 ประการ ได้เลือดเนื้อเชื้อไข ได้คำสั่งคำสอนของผู้เป็นแม่ สุดท้าย คุณญาติคุณโยม แม่ก็เลย นายเมธยะก็เลี้ยงตายคาเข้าเน่าคาคิง เมี้ยนมัดอัฐิ เมี้ยนกรุวรากซากศพ ทำบุญอุทิศทาน เมธยะก็คิดฮอดนางภาวดีก็บ่มาก็อาย ย้อนกล่าวเกี่ยวถึงนางภาวดี แม่ เป็นจั่งใด ผัวเมืองนอกก็ได้ นายจอนนี่ขายหมดทุกสิ่งทุกอย่าง มูลมังสังขยาก็ขายไปเห็นเล่นไฮโล โบไพ่หมดทุกอย่างทุกประการ สุดท้ายเฮือนซานบ้านช่องบ่มีอยู่แม่ จักอีภาวดีไปตกละหกละเห็นเล่ร่อนไปทางใด บักจอนนี่ก็หนีไป นางภาวดีก็หนีไปคนละกำคนละแก่ บัดนี้เพิ่นก็เลยว่าผู้ฮักบ่สมหวัง ผู้ซังบ่ได้เพิ่ง บุคคลใดที่มีความกตัญญูกตเวทิตา ดังเช่นนายเมธยะ เฮ็ดอิหยังก็เจริญรุ่งเรืองไปทางหน้า ร่ำรวยทรัพย์ ร่ำรวยปัญญา มีหน้าที่การงานที่ดี ส่วนนางภาวดีเป็นบุคคลที่อกตัญญู บ่ฮู้จักบุญคุณพ่อบุญคุณแม่ มีตั้งแต่หลายบุญตั้งแต่หลายคน จักไปตกระกำลำบากทางใด บ่มีคนยกคนย่องคนยอ แม่นเสร็จกิจการใดก็มีตั้งแต่จม มีตั้งแต่ล่ม เพิ่นก็เลยบอกว่าผู้ฮักบ่สมหวัง ผู้ซังบ่ได้เพิ่ง นิทานเรื่องนี้ก็เลยมาจบหม่องนี้ซั่นเด้คุณยาย ดังที่อาตมาภาพทั้งสามรูปธรรมสามนาง สำนักเทศน์ตักกศิลาเสียงธรรมมาเทศน์โปรดพี่น้องชาว คุณพ่อคุณแม่ ผู้มาจำอุโบสถศีล ตลอดถึงผู้มาฟังพระสัทธรรมเทศนา อาตมาภาพก็ขอขอบคุณขอบใจในความเมตตาพระเดชพระคุณ เจ้าอาวาสพระเถรานุเถระอยู่ในวัดในวา ขาดบ่ได้คือคุณพ่อคุณแม่พี่น้องชาวบ้านหนองโนของเฮานี่ละ กันทรวิชัย ทุกๆบ้านที่มาฟังเทศน์ฟังธรรม อาตมาภาพบ่มีสิ่งหนึ่งประการใดตอบแทนคุณญาติคุณโยม ขออำนาจคุณพระศรีรัตนตรัย มีคุณพระพุทธพระธรรมพระสงฆ์ ด้วยอำนาจรัตนตยานุภาเวนะ รัตนตยเตชะสา ขอญาติโยม จงมีแต่ความสุขความเจริญ ปราศจากทุกข์ ปราศจากโศก ปราศจากโรค ปราศจากภัย นึกคิดสิ่งใดเป็นไปโดยชอบ ประกอบด้วยธรรมแล้วไซร้ ขอสิ่งนั้นจงพลันสำเร็จดังรับประทาน วิสัชนามาก็สมควรแก่กาลเวลา เอวังก็มีด้วยประการฉะนี้